މިއަދު ފަސް ފަހަރަށް މުޅި ފޮތުގަ ހުރި. އޯކޭ. މިރޭ ހަނދާންކޮށް ސްކްރީން ޝެއާ ކުރުން ސްޓޮޕް ކޮށްލަ ދެއްވައްޗޭ. ޔެސް، ޔެސް. ތެންކް ޔޫ މަހްމޫދު. ޔަގީން ވަރަށް ހަމަ ހަނދާން ކޮށްގެން މިހިރީ. އަބްދުﷲ އިނާޔަތް، ނޯ. އާދިލް، ޔެސް. ޔެސް، ޔެސް، ޕްރެޒެންޓް އާދިލް. އާދިލް. މާދު. މާދު، ޕްރެޒެންޓް. ތެންކް ޔޫ މާދު. ޔާ، ޔާ. ސިޔުނާ. ސަރ، ޕްރެޒެންޓް. އާދެ. މި ސަރ، އަޅުގަނޑުގެ މި އެއްދުވަސް ދެއްތޯ؟ އާދެ. އާދެ. މި އެދުވަސް ވަޑައިގަތިންތޯ؟ ހަމަ ބައިވެރި. އާދެ، އަޅުގަނޑު ހުރިހާ ދުވަހަކުވެސް ޕްރެޒެންޓް ވާނެ. އޯކޭ، ގޮވާލެވުނު އިރު ނޫނީ ހަމަ ގުޅުމުގެ މައްސަލަ. އޯކޭ. އާދެ، އާދެ. އޯކޭ. އަސްމާ. އަސްމާ، އައްބަސް، އަސްމާ. އަޅުގަނޑު އެބަ އިނީމެ. އާދެ، ދެންމެ އަނގައިންވެސް ބައިވެރި. ޝަޒީމާ، އަޅުގަނޑު އެބަ އިނީމެ އިނގޭ. ޔެސް. އާދެ، އާދެ، އާދެ. 2:03. ފަތުހުއްލާ ސާތިރު، ނޯ. ފަތުހުއްލާ ސާތިރު، ފަތުހުއްލާ ސާތިރު، ނޯ. ފަޒްލޫން، ނޯ. ފަޒްލޫން، ފަޒްލޫން. ހަމްދޫން، ޔެސް. ހަމްދޫން އެބަ އިންނެވިން ދެއްތޯ؟ އާދެ. މުއިން، މުހައްމަދު މުއިން. މުއިން. ލައްބަ ސަރ. އޯކޭ، ތެންކް ޔޫ މުއިން. ޝިފާގް، ޝިފާގް. އާދެ، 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 އަޅުގަނޑު. ތެންކް ޔޫ ޝިފާގް. ނާޝިދާ، ޔެސް. ލައްބަ، ލައްބަ، ލައްބަ. ޔޭ، ޝާހިދާ އިބްރާހިމް. ޝާހިދާ. ޝާހިދާ. ލައްބަ ސަރ. އޯކޭ، ތެންކް ޔޫ. ސޮފިޔާ. ސޮފިޔާ. ލައްބަ، ލައްބަ. އޯކޭ، ތެންކް ޔޫ. މޫސާ، އެރޭ ބައިވެރިވިން ދޯ ފަހުމް؟ މޫސާ، މޫސާ އަލީ. ޔެސް، ޔެސް ސަރ. ފަހުމް ހޮސްޕިޓަލް ގޮސް ފަހުމް ބައިވެރިވިން ދޯ؟ ހޮސްޕިޓަލްގަ ފަހުމް ބައިވެރި ނުވެ ވެވުނު އަޅުގަނޑަކަށް. އެހެން. އޯކޭ، އޯކޭ، އޯކޭ. އެހެން އެކްސްކިއުޒް ކުރުން. އޯކޭ. ހުސެން ޝަރީފް. އާދެ، ރަނގަޅު އެބައިން. ޣާނިމް، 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 ނޯ. ސަފީނާޒް އިސްމާއިލް. ޕްރެޒެންޓް ސަރ. ތެންކް ޔޫ ސަފީ. ޕްރެޒެންޓް. ޔާ. ޔެސް، ތެންކް ޔޫ. ޔެސް، ޒާހިރު އެބައިންނެވި، މައްސަލައެއް ނެތް. އޯކޭ. މޫސާ ހަފްސީ، މޫސާ ހަފްސީ، މޫސާ ހަފްސީ، ނޯ. އަޙްމަދު އާމިރު އެބައިންނެވިންތޯ؟ އާމިރު ވަޑައިގަންނަވާ. އާދެ، އެބައިން. އޯކޭ، ތެންކް ޔޫ. ޔާ، ޔާ، ޔާ. އަލީ އާސިފް، އަލީ އާސިފް، އަލީ އާސިފް، ނޯ. އަލީ ނިޔާޒް، ޔެސް. ނިޔާޒް އެބައިންނެވިންތޯ؟ ނިޔާޒް، ނިޔާޒް އެބައިންނެވިންތޯ؟ ނިޔާޒް، އަޅު ނޯ ޖަހައިފި އަދި ބައިވެރިވާނެ ކަމަށް ލަފާކުރަން. އޯކޭ. ރައިހާނާ. ލައްބަ ސަރ. ތެންކް ޔޫ ރައިހާނާ. މަރިޔަމް ފަޒީލާ، ފަޒީލާ އެބައިންނެވިންތޯ؟ ލައްބަ. އޯކޭ، ތެންކް ޔޫ. އިބްރާހިމް މުހައްމަދު، ވަރަށް ބައިވެރިވާ ބޭފުޅެއް. އިބްރާހިމް މުހައްމަދު އެބައިންނެވިންތޯ؟ އިބްރާހިމް މުހައްމަދު. އޯކޭ، ތެންކް ޔޫ. ސާޖިނާ، ސާޖިނާ. ލައްބަ ސަރ. ތެންކް ޔޫ. މުހައްމަދު ސިހާމް، ޔެސް. ސިހާމް އެބައިންނެވި. ނަޒްރަތް ނިޒާރް. I'm here. ޔާ، ނަޒްރަތް ނިޒާރް. ނަޒްރަތް އެބައިންނެވިންތޯ؟ ނަޒްރަތް އެބައިންނެވިންތޯ؟ ނަޒްރަތް އެބައިންނެވިންތޯ؟ އަޅު ނޯ ޖަހާނެ ކަމަށް ނަޒްރަތް ބައިވެރިވާނެ ކަމަށް ގަބޫލު ކުރާނެ. އޯކޭ، އަބްދުﷲ ޒިޔާދް، ޔެސް. ސަރ، ސަރ. ޔެސް. އަލީ ނިޔާޒް އެޓެންޑެންޓް ވެއްޖެ އިނގޭތޯ. އަލީ، އޯކޭ. އަލީ ނިޔާޒް. ކަނެކްޝަން ދިޔަ އެހެންވެގެން ބަލާލީ. ޔާ، އަލީ ނިޔާޒް އެހެން ޔެސް ޖަހައިފި. އޯކޭ، ތެންކް ޔޫ. ޔާ. އަޅުގަނޑު ކަނެކްޝަން ފެއިލްވީ އެހެންވެގެން ޔަގީން ކޮށްލީ. ޔާ، ތެންކް ޔޫ، ތެންކް ޔޫ. ބަރާބަރު. ޝިޔޫޒް ރަޝީދް. ޝިޔޫޒް ރަޝީދް. ލައްބަ. ޔާ، ތެންކް ޔޫ. އާބިދާ އެބައިންނެވިތޯ؟ ސޯ މި އަބްދުލް ޒިޔާދު ނާންނަ ކަމަށޭ މި އިންނަނީ ހުރިހާ ރެއެއްގަ ވެސް. ދެރޭގަ މި އިންނަނީ އައިއްސަ. އާދެ. ކިހިނެއް؟ ފުރަތަމަ ރޭގަ ތި ކޮލެޖުގެ މައްސަލައަކުން ބައިވެރި ނުވެވުނީ. ދެން އެހެން ހުރިހާ ރެއެއްގަ ބައިވެރިވާ. އޯކޭ، އޯކޭ. އެހެންވެ ރަނގަޅުކޮށްލަނީ އިނގޭތޯ. ޓެކްނިކަލް މައްސަލަ ހުންނާނެ މިހެން ދާއިރު. އޯކޭ. އެހެން މިހާރު މި ރަނގަޅުކޮށްލީ އިނގޭތޯ. އަޅު ތިބޭފުޅާ އިތުބާރު ކުރަން. އިތުބާރު ކޮށްގެންތާ އަޅުގަނޑު އިތުބާރު ދެމެހެއްޓޭނީ، ދެވޭނީ. އޯކޭ. އެހެން ރަނގަޅު ދެއްތޯ އަބްދުލް ޒިޔާދު؟ އާދެ، އެބައިން ރޭގަ ނޯޖާފަ. އެ ކޮލެޖް މައްސަލައެއްގެ. އެރޭ ބައިވެރި ނުވެ. ފުރަތަމަ ރޭގެ ސޯ. ބައިވެރި ނުވެވޭ ދެއްތޯ؟ ކޮލެޖުން ސޯ އަޅުގަނޑު ކައިރީގަ މި ކްލާސް ވާހަކަ ނުބުނާތީވެ. އޯކޭ، އޯކޭ. އެހެން އަޅުގަނޑު އަނެއް މަހުމޫދާ މަޝްވަރާ ކޮށްލާ ގޮތެއް ނިންމާނަން. އޯކޭ. ސޯ، އަދި އެބައިން އިތުރު ނުވެ ރޭގަ، އެންމެ ފަހު ރޭގަ. އާދެ. އެންމެ ފަހު ރޭ ކިހިނެއް ވަނީ؟ ބައިވެރި ނުވާކަން މި އިންނަނީ. ނޫން، ނޫން، ނޫން. މީނދި ދޯ. އާދެ، އާދެ. އެހެން ބޭފުޅުން ބައްލަވާފަ މައްސަލަ އިނީ އަނެއްކާ ރަނގަޅުކޮށްލައްވާތި. އޯކޭ. ޝަހުލާ ރޭގެ ހަބަރެއް ނުވާތީ އަޅުގަނޑު ހާޒިރީ ކީއިރު ޝަހުލާ ބައިވެރިވިންތޯ ފަހުން؟ ޝަހުލާ، ފާތިމަތު ޝަހުލާ އެބައިންނެވިންތޯ؟ ޝަހުލާ، ފާތިމަތު ޝަހުލާ. އެހެންވެ ނޯޖަހަނީ. އެކަމަކު ޝަހުލާ އަޑު އިވުނުހެން ހީވޭ. އޯކޭ. ހުސެން ނިޒާމް، ނިޒާމް އެބައިންނެވިންތޯ؟ ޔާ، ތެންކް ޔޫ. ލައިލާ ނޯ، ލައިލާ ނޯ. އަޅުގަނޑު ޖަހައިފިން ނޯ. މައުރޫފާ އެބައިންނެވިންތޯ؟ މައުރޫފާ އެބައިންނެވިންތޯ؟ ލައްބަ ސޯ. އޯކޭ، ތެންކް ޔޫ. އައިޝަތު ޝާހިދާ. ލައްބަ، ލައްބަ ސޯ. ތެންކް ޔޫ، ތެންކް ޔޫ. ޔާސިރު އަރަފާތް، ޔާސިރު އެބައިންނެވިންތޯ؟ ޔާސިރު. ލައްބަ. އޯކޭ، ތެންކް ޔޫ ޔާސިރު. މޫސާ އިބްރާހިމް އެބައިންނެވިންތޯ؟ މޫސާ. ލައްބަ، އެބައިނީމޭ. ތެންކް ޔޫ. ޝަފީނަތު، ޝަފީނަތު. ނޯ. އޯކޭ. އާދަމް ޝަރީފް. ޝަރީފް އެބައިންނެވިން؟ ޔާ، ތެންކް ޔޫ. އަބްދުއް ސައްތާރު އިސްމާއިލް. ސައްތާރު އެބައިންނެވިންތޯ؟ ސައްތާރު. ސައްތާރު އެބައިންނެވިންތޯ؟ ސައްތާރު އެހެންވީމަ އަދި މިވަގުތު ޖެހީ ނޯ. އާދަމް ޒައިދް އެބައިންނެވިންތޯ؟ ލައްބަ. ތެންކް ޔޫ. ޚަދީޖާ ޒުލްފާ. ޒުލްފާ. އެބަހުރިން. ތެންކް ޔޫ ޚަދީޖާ. އޯކޭ. އޯކޭ. މިރޭ ޔަގީނުން ވެސް މަހްމޫދު ފާހަގަކުރިހެން އަޅުގަނޑުމެން ނިންމާލާފި. އޯކޭ. ދެން އޮތީ މި ޔުނިޓް ޓެސްޓް ކިހާވަރަށްތޯ މިހާރު މި އެސައިންމަންޓްތައް އެއްވެސް ވަރަކަށް ކުރިއަށް އެބަ ދޭތޯ އެއްވެސް ބޭފުޅަކު؟ ހުއްޓުން އަރާފަ އެއްވެސް ދިމާލަކުން އެބައޮތްތޯ؟ ޓިއުޓޯރިއަލް ނިމިއްޖެ. ދެން އަނެއް މި އެކަނި ހަދާ އެސައިންމަންޓް މިހާރު ފުދޭވަރަކަށް ކުރިއަށް ގޮސް، ލައިކް 50 ވަރަކަށް ޕަސެންޓް ކޮމްޕްލީޓޭ ބުނެވޭނެ. ގްރޫޕް އެސައިންމަންޓް އެވެސް ކޮންމެސް ވަރަކަށް މަސައްކަތް ކުރެވޭ އެބަ. ކުރެވޭ އެބަ. ވެރީ ގުޑް. ވަރަށް ރަނގަޅު ނާޝިދާ. ވަރަށް، ވަރަށް ރަނގަޅު. އޮބިނެސް ހަމަ، އޮބިނެސްގަ ތިދަނީ ނާޝިދާ. ވަރަށް ރަނގަޅު. އިނގޭތޯ؟ ދެން ކުރީރޭ ފާހަގަކުރެއްވި ރިފަރެންސް ދިނުމުގަ. ރިފަރެންސް ދިނުމުގަ އެ ލިންކާ، އެ ހަމަ އިނގިރޭސި ލިންކް ދިނީމަ ރަނގަޅުވާނެ. އިނގިރޭސި ވެސް މައްސަލައެއް ނެތް. މުހިއްމު ކަމަކީ އެ ރިފަރެންސްގެ ލިންކް ދިނުން. އިނގޭތޯ؟ އޯކޭ. އޯކޭ. ދެން ސާ، އަނެއް އިންޓެކްސްޓް ސައިޓޭޝަން އެއްޗެހި ވެސް ލާންވީ ދެއްތޯ؟ އާދެ، އާދެ، އާދެ. އޭރަށް އިތުރަށް ފުރިހަމަ ކުރަނީ. ދެން އެ ލިންކް ދެއްވައިފިއްޔާ ވަރަށް ރަނގަޅުވާނެ. އޭރަށް އިނގޭނެ ވެލިޑޭޓް ކުރަން. އޯކޭ. ތެންކް ޔޫ. ދެން އެހެން ބޭފުޅަކު ޝިޔާމް ކިހިނެއްތޯ މަސައްކަތް؟ މި ނާޝިދާ އުޅެނީ ވަރަށް ކުރީގަ އެކަމަށް ހުސްވެގެން. އެހެން ބޭފުޅުން ކިހިނެއްތޯ؟ އާބިދާ. ކިހިނެއްތޯ މަސައްކަތް ވަދޭތޯ ކުރިއަށް؟ މަސައްކަތް ތެދަށް ސޯ ބުނާ ކަމަށް ވަންޏާމުން އަޅުގަނޑުގެ މަސައްކަތް އަދި ހަމަ އިންޑިވިޖުއަލީ ބައެއް އިންފޮމޭޝަންތައް މި ކަލެކްޓް ކޮށްލަނީ އިނގޭތޯ. ދެން އެއަށްފަހު ތަތީ ޕްރޮގްރާމް ކުރެވިފަ އިންނާނެ މިހާރު. އެކަމަކު އިރާދަކުރެއްވިޔާ މާދަމާގެ އެގްޒާމަށް ފަހު ދާނެ ވަރަށް ފާސްޓުކޮށް. ދުވަހަށް ސަބްމިޓް ކުރާނެ އިންޝާﷲ. ބަރާބަރު. ހަމަ ރަނގަޅު އެއްޗެއް އިރާދަކުރެއްވިއްޖެ. އެއްޗެކޭ އެއްޗެއް ނަހަދާނެ، ހަމަ ކޮލިޓީ އެއްޗެއް އިރާދަކުރެއްވިއްޖެ. ހަމަ އޭތި ހުރިހާ ބޭފުޅުން ވެސް، ހުރިހާ ބައިވެރިން ވެސް އަދި އަނެއް ދަރިވަރުން ވެސް މަސައްކަތް ކުރައްވާތި. މި ފޮތާ މި އަޅުގަނޑުމެން މި ހިއްސާ ކުރާ އެތީގެ ތެރެއިން އަމިއްލަ އެއްޗެއް ނެރެވޭތޯ. އާދެ ސޮފިޔާ ކުރިއަށް. ވަރަށް މުހިއްމު. އާދެ، ޓެސްޓު ކިހިނެއްތޯ އޮންނަނީ، އޮންލައިންކޮށްތޯ؟ އާދެ، އޮންލައިންކޮށް އިންނާނީ، މަލްޓިޕަލް ޗޮއިސް އިންނާނީ، ކޮންމެ 10 ސުވާލު އިންނާނީ، ކޮންމެ ސުވާލަކަށް އިންނާނެ ފަސްޓް ޗޮއިސް. ދެން ދެންމެ ފާހަގަކުރިހެން ފަސްޓް ޗޮއިސްގަ މިސާލަކަށް އެއް ބައިގެ ހުރެދާނެ ވަރަށް ތަފްސީލްކޮށް، ބައި ބައި ގެނެސް އިނގޭތޯ. އެކަމަކު މި ފަސް ސުވާލު އިންނާނެ. ބޭނުމަކީ އެ ޔުނިޓްތަކުން އަޅުގަނޑު މި ދަސްކުރަން މި އުޅޭ ބައިތައް އެ ޔުނިޓްތަކުން ގެނެވިފަ ހުރި މިންވަރު، ފަހުމް ކުރެވިފަ، އެނގިފަ ހުރި މިންވަރު ދެނެގަންނަން ވަރަށް ފަސޭހަވާނެ މި މަލްޓިޕަލް ޗޮއިސް. އަދި ޕްލަސް މަލްޓިޕަލް ޗޮއިސްގެ ސަބަބުން ދެން ތިބޭފުޅުންގެ އެސައިންމަންޓްތައް ނޫނީ މަސައްކަތްތައް ކުރިއަށް ގެންދަން އިތުރަށް ފަހިވެގެން ދާނެ ފަހުން ވެސް. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ވިސްނާފަ އިންނާނެ. ކުރީގެ ބޭފުޅެއް ފާހަގަކުރިހެން މި އަނެއް ފޮތުގަ ހުރި އެއްޗެހި އަނެއް ނަކަލު ކުރުމުގެ ދުރަށް އެ ކިޔާ އެއްޗެއް ފޮތުގަ ހުންނަ އުސޫލުތަކެއްގެ ތެރެއިން އަމިއްލަ ސިކުނޑިއާ ހިތް ބޭނުންކޮށްގެން އެހެން ދަރަޖައަކަށް ގެންދިއުމަށް މަގުފަހިވާ ގޮތަށް ދިޔުން އަޅުގަނޑުގެ ވެސް މަޝްވަރާއަކީ އަދި އިރުޝާދަކީ. ޒުލްފާ، އާދެ، ޒުލްފާ. ޒުލްފާ، ކުރިއަށް. ސޯ، އަޅުގަނޑު ވިދާޅުވޭ މި އަނެއް އިންޑިވިޖުއަލް އެސައިންމަންޓުގަ ވެސް އަނެއް ފޮޓޯ ލާން ޖެހޭނެތޯ؟ މިހާރު އަޅުގަނޑުމެން އެ އަނެއް ރިޕޯޓް ތައްޔާރު ކުރާ މުއައްސަސާއެއްގެ. މި އަނެއް ތިބޭފުޅުންނަށް އެނގޭނެ ޒުލްފާ، މި އެކަ މަންޒަރު ނޫނިއްޔާ މި picture speaks louder than words އޭ ބުނެ. އެހެން ވެއްޖިއްޔާ އެ މި ލިޔާ، މި އަނެއް މަސައްކަތުގެ އަނެއް ފޮޓޯ ބޭނުން ކުރައްވައިފިއްޔާ އެ އިތުރަށް ފުރިހަމަ ކުރާނެ ކަމެއްކަން އަޅުގަނޑަށް ޔަގީން. އޭގެ މާނަޔަކީ ފޮޓޯ ނުލާ ފުރިހަމަ ކުރާނެ ލިޔުމަކުން ވެސް މި އެކަން ނުގެނެސްދެވޭނެ ވާހަކަ ނޫން އިނގޭތޯ. އެހެން ނަމަވެސް ފޮޓޯ ލައިފިއްޔާ އިތުރަށް ފުރިހަމަ ކުރުމެއް އަނެއް މި އެސެސް ކުރާ ފަރާތަކަށް ވެސް ލިބިގެން ދާނެ. އެހެންވީމަ ފޮޓޯ ލުމަކީ ހަމަ މި އޮޅުންފިލުވާދޭ ނޫނީ މަސައްކަތް ކުރާ ތަން ދެއްކުމަށް އިތުރަށް ލިބިގެންދާނެ ކަމެއް. އެހެން ފުރިހަމަ ކުރުމަށް ލިބޭ ފަހި މަގެއް ކަމުގަ އަޅުގަނޑަށް ފެނޭ. އެހެން ރަނގަޅު. ޔާ. ޝުކުރިއްޔާ ސަރ. މޫސާ އަލީ، މޫސާ އަލީ ކުރިއަށް. ސޯ، އަނެއް އަޅުގަނޑު ދެން ރޭގަ ކުލާހުގަ ބައިވެރި ނުވާތީވެ ޓެސްޓާ ގުޅޭ އެއްވެސް މައުލޫމާތެއް ނުވެ އެނގޭ. ޓެސްޓު ކޮން ދުވަހަކުތޯ އޮންނަނީ؟ މާދަމާ ރޭ 8 ޖަހާއިރު އޮންލައިން. މާދަމާ ރޭ. އާދެ. 8 ޖަހާއިރު ދޮއްތަ؟ 8 ޖަހާއިރު ފަށަނީ. އާދެ. އިންނާނީ މަލްޓިޕަލް ޗޮއިސް 10، މެމޮރީ 10. ކޮންމެ އެއްޗެއް އިންނާނެ ފަސް ޗޮއިސް. ފަސް ހިޔާރު ކުރުން އިންނާނެ ފުރުސަތު އިންނާނެ. އާދެ، ތެންކް ޔޫ. އޯކޭ. ތެންކް ޔޫ، އަބްދު. ޔާ. އައްސަލާމު ޢަލައިކުމް. ސޯ، މި އަނެއް، މި ސަޓަޑޭ 6އަށް ނަމަވެސް ޓެސްޓް ހަދާ ނުލެވޭނެތޯ؟ ފްރައިޑޭގަ ވީމަ ސޯ ހާދަ ވަރަށް ޓައިމް ވަރަށް އުނދަގޫ ގަޑިއެއް އެއީ. ފެމިލީ ގަޑި ވީމަ ކޮންމެ ފްރައިޑޭގެ މިހާރު މި އިންނަނީ ފެމިލީއަށް ދީފަ. އެހެންތަ؟ މި އަނެއް، އަޅުގަނޑަށް ފެންނަނީ އޮތީ ނިންމިފަ. ތި ހިޔާލު ކުރިން ހުރެވުނުނަމަ މިހާރު އެ ނިންމަވާނީ ސަނައްކާ ކޯސް ލީޑަރު. އެހެން އަޅުގަނޑަށް ފެންނަނީ ހިނގާށޭ އަޅުގަނޑުމެން އާދަކުރަން އެ ނިންމާފައި ޝެޑިއުލްއަށް ފެށުމަށް، ޝެޑިއުލްއަށް ނިންމުމަށް. އަޅުގަނޑު މިހާރު ކޮންމެ ރެއެއްގެ ޕްރޮގްރާމްގެ ހަމަ މި ގަޑިއަށް ފެށުމާ ގަޑިއަށް ނިންމުމުގަ ވަރަށް މި އަޚުލާގީ މިންގަނޑު ވަރަށް ރަނގަޅުކަމަށް ފާހަގަކުރެވެނީ. އެހެންވީމަ، މި އަޅުގަނޑަށް މަޝްވަރާ ދެވޭނީ ކޯޑިނޭޓަރޭ ތި ނިންމޭނީ. އެހެންވީމަ ކޮލެޖަށް ތި ރިކުއެސްޓް ކޮށްލުން. އެކަމަކު އަޅުގަނޑު ދެކެނީ، އަމިއްލަ ގޮތުން ދެކެނީ ހިނގާށޭ ނިންމި ޝެޑިއުލްއަށް ދަމާ. އެކަމަކު ތި އެދުން ތި، އަސްލުގަ ދެންމެ ކުއްޖާ، ކޮންމެސް ކޮން ކުއްޖެއްތަ؟ މައްސަލައެއް ނެތް، އިޝޫއަށް ދަމާ ހިނގާ. އެ ވިދާޅުވި ގޮތަށް އަސްލުގަ އަޅުގަނޑުމެން މިހާރު އެއްކޮށް މިއޮތީ ހުރިހާ ކުދިންނަށް އެނގިފަ ދޯ ފްރައިޑޭ. އެހެން ދެން މިފަހަރު އެ އިހުތިރާމް ކުރަން ޖެހޭ ނިންމުމަށް ދޮއްތޯ. އެހެން ދެން ފަހަރު ކަލަނޑު ހީވަނީ އަނެއް މަހްމޫދު ސޯ ވެސް އަނެއް ވިސްނަވާނެކަން ދެން އެހެން ނޫންތޯ؟ ޔެސް، ބަރާބަރު، ބަރާބަރު. އެގޮތަށް ހަދަމާ ހިނގާ. މި ވަގުތު ހިނގާ ހަރޭ ޝެޑިއުލްއަށް ދަމާ އަނެއްކާ ޔުނިޓް ޓެސްޓެއް. އެހެމަ ޔުނިޓް ޓެސްޓަށްވުރެ މުހިއްމީ އެސައިންމަންޓާ މި އަނެއް ޓީމް މަސައްކަތް. އެހެންވީމަ ޓީމް މަސައްކަތް މާ މުހިއްމު. ޔުނިޓް ޓެސްޓަކީ އިތުރަށް މި އަނެއް މި ސަބްޖެކްޓް ނޫނީ މި މާއްދާ އިތުރަށް އިނގިފަ ހުރި ވަރު ގެ އިތުރަށް ފަހުމުވެގެން ނޫނިޔާ އިތުރަށް ދަސްކުރުމަށް ބާރުއެޅިގެން ދާނެ ފުރުސަތެއް ކަމަށް ވަނީ. މޫސާ އަލީ، އާދެ، މޫސާ އަލީ. ސޯ، މި އަނެއް ޔުނިޓު އެކަކުންތަ ނޫނީ ޔުނިޓު ދޭކުންތަ ޓެސްޓް އޮންނާނީ؟ އަޅުގަނޑު ދެންނެވިން ހަމަ ފަސް ޔުނިޓަށް ބަހާލާފަ އިންނާނެ، މައިގަނޑުކޮށް ފަސް ޔުނިޓް ކަވަރ ކުރެވޭ ގޮތަށް ހަދާފަ. އެއީ ބޭނުމަކީ ބައިވެރިން ދަރިވަރުން އެ ފަސް އުސޫލު، ފަސް ފަހުމް ނޫނީ ފަސް މަރުހަލާގެ ތެރެއަށް ރަނގަޅަށް ވަނުން. އެހެންވީމަ ފަސް ބަޔަށް ކުރި ފަސް ބަޔަށް ވަރަށް ރަނގަޅަށް ބަލާލެވި އިންނާނެ. އާދެ. ދެން އަޅުގަނޑަށް ޔަގީން މި އެ ފަސް ބަޔާ މައްޗަށް އިނގޭތަ؟ އޭގެ އިތުރަށް އެ ފަސް ބައިގެ ތެރޭގަ ހިމެނޭ އިތުރު ހަތް ބައިތަކާ ތިން ބައިތަކާ އެއްޗިސް ވަރަށް ރަނގަޅަށް ބަލާލެވިއްޖެ. މިސާލަކަށް މި އިސްލާހީ ފިޔަވަޅު އެޅުމުގަ އުޅެނީ މި މައިގަނޑު ކޮބާ؟ ތިން އަސާސަކީ އަސްލަކީ މިސާލަކަށް ހަމަ އިތުރަށް މުތޯލިއާ ކޮށްލުމުގެ ގޮތުން އިސްލާހީ ފިޔަވަޅެއް އެއީ މި އިންޒާރު ކުރުމާ ހަމައަށް ނޫނީ ނަސޭހަތް ދިނުމާ ހަމައަށް ކަނޑާލުމާ ހަމަޔަށް ދާން އިންޒާރު ކުރުމުގެ އަސާސީ ތިން ވިސްނުމަކީ ކޮބާ؟ އެއްވެސް ބޭފުޅަކު. ސޯ، އިންޒާރު ކުރުމުގެ ކުރިން އަސްލު އެ މުވައްޒަފަކަށް މި އެ މުވައްޒަފެއްގެ ކުށް އަސްލު ވަރަށް ރަނގަޅަށް ބުނެދޭން ވާނެ. އެހެންވީމަ އެ ކުށްތައް، ރަނގަޅު، ރަނގަޅު. އަޅުގަނޑު ބޭނުމަކީ އޭގެ އަސާސަށް ދިޔުން. އެ ކުށުގެ އަސާސްތަކަށް ދިޔުން. އަޅުގަނޑު ހިއްސާ ކުރިން ކުށުގެ އަސާސްތައް. މަސައްކަތު މާހައުލެއްގައި ކުންފުންޏެއް ވިޔަސް، މުއައްސަސާއެއް ވިޔަސް، ކުށުގެ އަސާސީ ތިން މައިގަނޑު އަޅުގަނޑު ފާހަގަކުރިން. އެ ތިން މައިގަނޑު މިސާލަކަށް ނަސޭހަތެއް ދޭނީ ވެސް މި ކޮންމެސް އަސާސެއްގެ މައްޗަށްތާ. އެހެންވީމަ އެ ވައްދާއިރުގަ ނޫނިއްޔާ މުވައްޒިފުންގެ އަތްމަތީ ފޮތުގަ ނޫނީ އެމްޕްލޯއީ މެނުއަލްގަ ނޫނިއްޔާ ވަޓެވަ ނަމެއް ކިޔު، ކޮންމެ ނަމެއް ކިޔުވިޔަސް އެ ކުށުގެ އަސާސަށް ބިނާވާ އުންސުރު މިސާލަކަށް ކޮބާހޭ އެ ތިން ބަޔަކީ؟ ފަސޭހަކޮށްލާ ހިއްސާކޮށްލާނަ ތިން ބައިގެ މައްޗަށް ދޮއްތޯ ހިމެނެނީ. ތިން ބައި އަންނަ މައިގަނޑު ސަބަބެއްކަމަށް އަޅުގަނޑަށް ފެންނަނީ މިސާލަކަށް އާދަ ބިނާވަނީ ކިތައް ކަމުން؟ އާދަ ބިނާވަނީ ތިން ކަމަކުން، ތިން ބަޔަކުން. އެހެންނޫންތޯ؟ އެހެންވީމަ މި އާދައެއް އަންނާނީ ތިން ކަމެއްގެ ތެރެއިން. އެހެންވީމަ ކަންނޭނގެ މި އަނެއް އިސްލާހު ކުރުމުގަ، އިންޒާރު ދިނުމުގަ އެ ތިން އަސާސް ގެނެސް އިންނަނީ. އެހެންވީމަ ކޮބާހޭ ކުށުގެ އެ އަސާސީ ބައިތަކަކީ؟ އެއްވެސް ބޭފުޅަކު އެބަހުރިތޯ؟ ނާޝިދާ، އިސްލާހީ ފިޔަވަޅެއް ނޫނީ އިންޒާރެއް އަޅަން ޖެހޭނެ އަސާސީ ވިސްނުންތަކަކީ ނޫނީ މި މައިގަނޑަކީ ކޮބާ؟ މައިގަނޑަކީ ހަމަ ގަލަން ނަގައިގެން ލިޔަން މީނަނީ ސޯ ކިޔާ އެއްޗެއް އަޑުއަހާފަ ރެޑީވެގެން ތީތި ވަރަށް އެރަވެފަ އިނީ. އެހެންތޯ؟ އެހެން ބޭފުޅެއް ހަމްދޫން. ނިޒާމް. އާދެ، ނިޒާމް، މި ހިއްސާކޮށްލަދޭ މި ކުށުގެ އަސާސް ބިނާވާ މައިގަނޑަކީ ކޮބާހޭ؟ މައިގަނޑު ވިސްނުމަކީ ނޫނީ އަސާސީ ވިސްނުމަކަށް ވާނީ ކޮންކަމެއްހޭ؟ އަޅުގަނޑު ހިއްސާކުރިން އެއީ މައިގަނޑު ތިން ކަމެކޭ. އެހެންވެ މުވައްޒިފުންގެ އަތްމަތީ ފޮތުގަ ނޫނީ އެމްޕްލޯއީ މެނުއަލްގަ ނޫނީ މުވައްޒިފުންގެ ގަވާއިދުގަ ރެގިއުލޭޝަން ތެރޭގަ އެ ކުށުގެ އަސާސް އެ ތިން ބައި ވިސްނައިފި ކަމަށް ވަންޏާ، މި ކުށުގެ ވެށިން ނޫނީ ކުށުގެ އާދަކާދަ ނޫނީ ވިސްނުމު ނޫނީ ނަޒަރިއްޔާތު ދުރަށްދާނެ ދޮއްތޯ. މި މުވައްޒިފުން މަސައްކަތަށް ސީދާވެ އަހުލުވެރިވުމުގަ އެ ކުންފުންޏެއް މުއައްސަސާ ބުޒުލުވެފައި އިން އާޚިރު މަޤްޞަދަށް ދާން ފަސޭހަވެގެން ދާނެ. އެހެންވީމަ އިސްލާހީ ފިޔަވަޅު އަޅަނީކީ އަޅުގަނޑު ފާހަގަކުރިން، އިސްލާހީ ފިޔަވަޅު އަޅަނީކީއޭ ވިސްނުން ހުރެގެން ނުވާނެ، އެޗްއާރްއޯގެ އިސްލާހީ ފިޔަވަޅު އަޅަނީ މީހުން ވަކިކުރުމަށް ކަމަށް. އިބްތިދާއީ ފިޔަވަޅު އަޅަނީ ކުރިއެރުންތެރި، އަޅުގަނޑު އޭގެސް މި އަނެއް މަޝްވަރާ ދެނީ ކުރިއެރުންތެރި އިސްލާހީ ފިޔަވަޅެއް ކިޔުން ރަނގަޅޭ. ނޫނީ އެ މަފްހޫމް ހިމެނޭ ވިސްނުމެއް ގެނައުން ރަނގަޅޭ. މިސާލަކަށް އިނގިރޭސިން ބުނާނަމަ ޕްރޮގްރެސިވް ޑިސިޕްލިނަރީ އެކްޝަން. ކުރިއެރުންތެރި އިސްލާހީ ފިޔަވަޅު. އެހެން އިސްލާހީ ފިޔަވަޅު އަޅަނީކީ މީހުން މި ޕަނިޝް ކުރާކަށް ނޫނީ މީހުންނަށް އިންޒާރު ދީ އެމީހުން ކުށްވެރިޔަކަށް ހަދާކަށް ނޫންކަން އެޗްއާރުގެ ވިސްނުން ހުންނަންޖެހޭ. ނިޒާމަށް ނޫނީ ނިއްޓޭ މި ފާހަގަކުރެވިފަ އެބައޮތްތޯ އެ ތިން ބަޔަކީ ކޮބައިކަން؟ އަޅުގަނޑަކަށް ނެތް ހަމަ އެއްގޮތަކަށް ވެސް އައިޑިއާއެއް. އެހެންތޯ؟ އޯކޭ. އޯކޭ. ވިދާޅުވެދެއްވަފާނަންތޯ؟ ސޯ، ކިޔާލަދެއްވަފާނަންތޯ އެ ތިނެތި ވަކި ވަކިން ހަމަ ޕޮއިންޓް ފޯމް ކޮށްވިޔަސް މައްސަލައެއް ނެތް. މި އަޅުގަނޑު ހިއްސާ ކުރި. އަޅުގަނޑުމެން އިތުރަށް އަނެއް ޑީޓެއިލްސް ދަސްކޮށްލާނަން. ހަމަ އޮންލީ ސޯ ނޯޓް ކޮށް، ޕޮއިންޓް ކޮށްލަދޭންވީ މިއޭ ތިން ބަޔަކީ، ތިން އަސާސަކީ. ފުރަތަމަ އެގޮތަށް ވިދާޅުދެއްވާ. ޔާ. އޯކޭ. ފުރަތަމަ ފަށާނީ މި އިނގިރޭސިންތޯ؟ މައްސަލައެއް ނެތް، އަނެއް ހިންދީން ވިޔަސް އިނގޭތޯ. އިނގިރޭސި ފެށިއްޖެއްޔާ ތަންކޮޅެއް ފަސޭހަވާނެ. ދެން އެ ވާނީ ހެން ދިވެއްސަށް ގެންނަމުން ދިޔައިމަ އަޅުގަނޑުމެންނަށް އެ ދޭހަވާ ގޮތް ތަންކޮޅެއް ރަނގަޅުވާނެ. އޯކޭ. އޯކޭ. މިހާރު ވަރަށް ގިނައިން ކިޔާ، މިހާރު ހަމަ މަފްހޫމެއް. ލެކް އޮފް ޕާސަނަލް އިންޓެގްރިޓީ. ޒާތީ ނަޒާހަތްތެރިކަން ކުޑަވުން ނޫނީ ނެތުން. އެކަތި އިނގޭތޯ ފުރަތަމަ. އެއީ އިސްލާހުކޮށް ފިޔަވަޅު އަޅާ އަދި އިންޒާރުދީ ނޫނިއްޔާ ކަނޑާލަން ޖެހިދާނެ ހާލަތް. މިސާލަކަށް ނަޒާހަތްތެރިކަން އެ ގޯހުގަ ގޮއްސިއްޔާ ފުރަތަމަ ފިޔަވަޅުން ވެސް ނަޒާހަތްތެރިކަމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ސުވާލެއް ނެތި ވަކިކުރަން ޖެހިދާނެ ހާލަތެއް މެދުވެރިވާނެ ނަޒާހަތްތެރިކަމުގެ އުނި ވަންޏާ ނޫނީ ކުޑަ ވަންޏާ ނޫނީ މަދު ވަންޏާ. ކޮބާތޯ ނަޒާހަތްތެރިކަމަކީ؟ ނަޒާހަތްތެރިކަމަށް އަޅުގަނޑު ފާހަގަކުރީ، ޔާނީ މި ކުންފުނީގަ ކަނޑައަޅާފަ ހުންނަ، ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. ނަޒާހަތްތެރިކަން ކަނޑައަޅަން މި މަބްދައުވެރި އަހައްމިއްޔަތަށް ނޫނީ މަބްދައުވެރި އަގުތަކަށް ދަނީ، ކުންފުނީގެ އެ ނަޒާހަތްތެރިކަން ނޫނިއްޔާ އިންސާނީ ތަބިއްޔަތު ނޫނިއްޔާ އިނގިރޭސިން ކިޔާނަމަ އެ ކިޔަނީ އައިޑެންޓިޓީ އެޗީވްމަންޓް ހާސިލް ކުރުމަށް ފަހިކުރަނީ މި އަނެއް އެޗްއާރު އަސްލު އިންސާނީ ވަސީލަތުގެ މައިގަނޑު ބޭނުމަކީ އިންސާނާގެ އެތެރޭގަ ހުރި، ތަބިއްޔަތުގަ ހުރި، އެ މި ކިޔަނީ އައިޑެންޓިޓީ އެޗީވްމަންޓް އިނގޭތޯ. ދެން އޭގެ އަނެއް ނެގެޓިވް އެއްޗަކީ އައިޑެންޓިޓީ މޮރަޓޯރިއަމް. މި ނޫނިއްޔާ ތަބިއްޔަތު ބްލޮކްވެފަ ތިބޭ މީހުން އެ ގޯސް އިނގޭތޯ. އެހެންވީމަ އިންސާނީ ރައުސުލްމާލުގެ ދާއިރާ ބިނާކުރަން ޖެހޭނެ ހިތާ ސިކުނޑިން އެ ކުންފުންޏަކަށް ވުޖޫދުވާނެ މާހައުލު ދައްކާދެނީ. އެހެންވީމަ މި މަބްދައުވެރި އަހައްމިއްޔަތަކީ އޭގެ ޒާތުގަ ނަޒާހަތްތެރިކަން ގެންނާނެ އެއްޗެއް. މިސާލަކަށް އެކައުންޓެބިލިޓީ، ޖަވާބުދާރީ ވުން. އެއީ ނަޒާހަތްތެރިވާނެ، ކުރުވާނެ އެއްޗެއް އިނގޭތޯ. ރެސްޕޮންސިބިލިޓީ، ޒިންމާދާރު، ޒިންމާވުން، ޒިންމާދާރުވެރިކަން އޭގެ މަސްދަރަށް ވިސްނާނެ. އެ އެއްޗަކީ ނަޒާހަތްތެރި އެއްޗެއް އިނގޭތޯ. މި ޒިންމާ ނަގައިގެން ނެތް މި އަނެއް މުވައްޒަފެއްގެ ނަޒާހަތްތެރިކަމަށް ޒިންމާ ނަގާޔަސް، ޒިންމާ ނަގާއިރު ވާހަކަ ދެއްކެން ޖެހެނީ އެއްކަލަ އޯގާތެރި މުއާމަލާތު ކުރުމުގެ ތެރެއިން. މިސާލަކަށް، އެމްޕަތިކް ދެއްތޯ؟ ޔާ، މިސާލަކަށް ކިހިނެއްހޭ؟ މި އަނެއް ވަރަށް ފަސޭހަވާނެ. މިސާލަކަށް އަޅުގަނޑުމެން އެއްވެސް މުއައްސަސާއެއް، އެއްވެސް ކުންފުންޏެއް މައްސަލަ އޭގެ ޒާތުގަ ނެތް ކުންފުންޏެއް ނުހުންނާނެ. ހަގީގަތުގަ މުވައްޒިފުން ލާފަ ތިބެނީ އެ މައްސަލަ ހައްލު ކުރަން. އެހެންވީމަ މި ދަންނަވަނީ އެއްގޮތަކަށް އެހެންވީމަ ބުނެވިދާނެ މިސާލަކަށް އަޅުގަނޑުމެންގެ ތެރޭގަ މިސާލަކަށް ނޭދެވޭ ނަހަމަ ނޫނީ ނުރަނގަޅު ކަމެއް ސިފައެއް ނޫނީ ކަންކަމެއް ހިނގާނަމަ ބުނެވިދާނެ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ސިފަ މިކަން އެބަ ހިނގޭ މިހެން. މިކަން ރަނގަޅު ކުރެވިއްޖެ. ނަޒާހަތްތެރިކަމެއް ނެތޭ. ދެއްތޯ؟ އެގޮތަށް އެގޮތަށް އަޅުގަނޑުމެންގެ ނަޒާހަތްތެރިކަމަކަށް މިހެން މި ވަނީ މި ބުނާ ބަހާ ކުރާ އަމަލާ ދިމާ ނުވުމޭ. އެހެންވީމަ މީއްޗިހި އެބަ ރަނގަޅު ކުރަން ޖެހޭ. އޭގެ ތިމާ އެއްކިބާ ވެފަ އަނެއް މީހާގެ ނަން ކިޔާފަ ނޫނީ އަނެއް ޑިޕާޓްމަންޓް ކިޔާފަ ނުކިޔުއްވާތި. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ކިޔުއްވާތި. އޭރަށް އެ ވަނީ މައްސަލައިގެ ހައްލަކަށް ހަނދާން ކުރާތި. އެހެންވީމަ މި އިންސާނީ ރައުސުލްމާލު ބިނާ ކުރުމުގަ އަޅުގަނޑުމެން ކިޔުން އެ ވަރަށް ރަނގަޅު ކަމެއް. އެއީ މިސާލަކަށް ގިނަ ފަހަރު ވެފަ އޮންނަނީ މި ވަރަށް ފަސޭހަ ކަމެއް ނޭދެވޭ ނަހަމަ ނާޖާއިޒް ވިސްނުމުން އަނެއް މި ނުބައި ކުރުން. މުއައްސަސާ މީހާ ނުބައި ކުރެވިދާނެ. އެ ވަރަށް ފަސޭހަ ކަމެއް. އަނެއް މީހާ ނުބައި ކުރުން، މައްސަލަ ނުބައި ކުރުމަކީ ތިމާގެ މޮޅުކަމެއް ނޫން ހަގީގަތު. ތިމާގެ މޮޅުކަމަކީ ހަގީގަތުގަ އެންމެންނާ އެއްކޮށް ކުރިއަށްދާނެ މަގު ކޮށާދިނުން. އެއީ އަޅުގަނޑު ދެކެނީ ދެމެހެއްޓެނިވި ކުރިއެރެނިވި. އެހެންވެ ނަޒާހަތްތެރިކަމަކީ ތެދު ބަހެއް ބުނުމެއް ނޫން. ތެދާ އެކު އުޅުން. އޭގެ އާދަ ދެ ބައި. އިނގޭތޯ؟ ވިސްނުމުގެ ބައި ހުރުން. އޭގެ އާދައިގެ ތިން ބައި ހުރުން. އެހެންވީމަ ނަޒަރިއްޔާތުގަ މި ކައުނުވެރި ނޫނީ ޔުނިވަރސަލް މަބްދައުތައް، މަބްދައު ވަރަށް އަހައްމިއްޔަތަށް ގެންނަން ޖެހޭ. މި އަޅުން ފާހަގަކުރިން މަބްދައުއަށް މި އަގު ނޫނީ އަހައްމިއްޔަތާ ހުރި ތަފާތަކީ، މި އަހައްމިއްޔަތަކީ ނޫނީ އަގަކީ މުހިއްމު އެއްޗެކޭ. ތިބޭފުޅުންނަށް އިނގޭނެ މި ޕްރެޒެންޓޭޝަންގެ އިންނާނެ އެންކާޓާގަ ވެލިއުސްއާ ޕްރިންސިޕަލްއާ މާނަކޮށްފަ ހުރި ގޮތް. އޭގެން ވެސް އިނގޭނެ މަބްދައު ނޫނީ ޕްރިންސިޕަލްއަކީ އޭގެ ޒާތުން ދިރުން އަންނަ އެއްޗެއްކަން. އެއާ ޚިލާފަށް ވެލިއުއަކީ ކޮންމެސް އެއްޗަކާ ގުޅުން ހުރި އެއްޗެއްކަން. މިސާލަކަށް، އެއްޗެއްގެ އަގު ބިނާވަނީ އެއްޗެއްގެ ފެންވަރާ ދުވަހާ އެއްކޮށް އަގު ދަށްވެގެން ދާނެ. އެކަމަކު މަބްދައުއަކީ އޭގެ ޒާތުގަ ދެރަވެގެން ދާނެ އެއްޗެއް ނޫން. މިސާލަކަށް ޒިންމާދާރު، ރެސްޕޮންސިބިލިޓީ، ޖަވާބުދާރީ ވުން، އިންޓެގްރިޓީ. ހަމަ އިންޓެގްރިޓީ އެއްދުވަހު އަނެއް ދާއިރު ހަމަ ވިސްނަން ޖެހޭނެ. ނަޒާހަތްތެރިކަން މި ބައިތައް އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ އިންސާނެއްގެ ވެސް އުނި ހުރެދާނެ. އެކަމަކު މަސައްކަތުގެ ނިޒާމް ވަޒަން ކުރުމުގެ ނިޒާމް ބަލަނީ އެކަންތައް ރަނގަޅު ކުރުމަށޭ. އާދެ، އެ ފުރަތަމަ އެތި. އެހެންވެ ނަޒާހަތްތެރިކަން މިހާރު، ނަޒާހަތްތެރިކަން ވަނީ ލިވިން ވިތް އޮނެސްޓީ އިނގޭތޯ. އޮނެސްޓް ވުމެއް ނޫން، ލިވިން ވިތް އޮނެސްޓީ. އެ ވަރަށް ދޭ ޓެކްނިކަލީ ނޫނީ ފަންނުވެރި ގޮތެއްގަ މި ދާއިރާގެ އިލްމުވެރި މާނަކޮށްފަ އިންނަނީ ވެސް އެގޮތަށް. ލިވިން ވިތް އޮނެސްޓީއަކީ އިންޓެގްރިޓީ. އިނގޭތޯ؟ އޮނެސްޓީ އިޒް އެކަނި އިޒް ނޮޓް އިނަފް. ނޫނީ އެއަށްވުރެން ފުރިހަމަ ވާންޖެހޭ. އެމަ މި އިންޓެގްރިޓީ ނޫނީ ނަޒާހަތްތެރިކަމަށް މާނަ ސާފުވެއްޖެތޯ؟ އެހެން ނަޒާހަތްތެރިކަމަކީ ތެދުވެރިކަމާއެކު އުޅުން. ތެދުވެރިކަމާ އުޅުމަކީ އެ އުޅެން ވާނީ އެ ކުންފުނީ ކަނޑައަޅާ ހުރި ތަސައްވަރާ މަގްސަދާ ހިއްސާކުރަނީ ނޫނީ މައިގަނޑު ވެލިއުސް. ހިއްސާކުރަނީ މި ކިޔަނީ ޝެއާޑް ވެލިއުސް ނޫނީ ކޯ ވެލިއުސް. ނޫނީ މައިގަނޑު އަހައްމިއްޔަތު. އޯކޭ. ދެން ތިބޭފުޅުން ފާހަގަކުރައްވާނެ މިސާލަކަށް ސީސީއާރް މި އަނެއް މި ސިވިލް ސަރވިސް ކޭސް. އެހެން ވެލިއުސްތަކަކީ މަބްދައުވެރި ވެލިއުސްތަކެއް ހަދާފަ ހުރި. އެކަމަކު މިހާރު ސިވިލް ސަރވިސްގެ އޭތި ކިހާ ވަރަކަށްތޯ ތަންފީޒުވެގެން ދަނީ، އޭގެ އެބަހުރި މި އަދި ފުރުސަތު އިތުރަށް ފަހިކުރަން، ރަނގަޅުކުރަން. އަދި ކޮންމެ މުއައްސަސާއެއްގެ ހުންނާނެ. އޭގެ މާނައަކީ އެއްވެސް މުއައްސަސާއެއް ވަރަށް ޕަރފެކްޓް ވެފަ އަޅުގަނޑުމެން އެއްކަލަ ޕަރފޯމެންސް އެޕްރައިޒަލް ނޫނީ މަސައްކަތު ނަޖާހު ވަޒަން ކުރުމުގެ ނިޒާމުގަ އަޅުގަނޑުމެން ފާހަގަކުރިހެން އަޅުގަނޑުމެން މިދަނީ އެއްދުވަހު އަނެއްދުވަހަށް އެއްފިޔަވަޅު އަޅާ ކުރިއަށޭ. ފުރިހަމަ ކުރަން ދަނީ އެ ފުރިހަމަ ނުވެ ކުރެވޭނެ. ފަސްގަނޑު ދަރަޖަ ދަންދެން ފެންވަރު ވެސް ޖެހެނީ އެއްދުވަހު އަނެއްދުވަހަށް އިތުރު ކުރާށޭ. ދެން ދެވަނަ ކަމަކީ، ދެވަނަ ވިސްނުމަކީ ނޫނީ ދެވަނަ އަސާސަކީ މި ލެކް އޮފް ޕާސަނަލް ކޮންޑަކްޓް. އިނގިރޭސިން ބުނާނަމަ. ދިވެހިން ބުނާނަމަ ޒާތީ އަޚުލާގު ދަށްވުން. ތިންވަނަ ކަމަކީ ލެކް އޮފް ޖޮބް ޕަރފޯމަންސް. އެ ވަޒީފާއެއްގެ ބޭނުން ކަންތައްތައް، ވަޒީފާއަކުން ޑިމާންޑް ކުރާ ކަންތައްތަކެއް ހުންނާނެ. ދެން މެނޭޖްމަންޓުގަ އަޅުގަނޑު ފާހަގަކުރިން އޭގަ މި އެޖެންޑާ ރޭވުމުގަ ނޫނިއްޔާ މި ޖޮބް ކޮންސްޓްރެއިންޓްސް ހުންނާނެ. ކޮންމެ ވަޒީފާއެއްގެ ވެސް ހުންނާނެ އުނދަގޫތަކެއް އިނގޭތަ؟ އެ އުނދަގޫތައް މިސާލަކަށް އެއްވެސް ވަޒީފާއެއްގަ ހުރިހާ ވަސީލަތްތަކެއް، ފައިސާ ވެސް ބޭނުންވާ ހުރިހާ ވަސީލަތްތަކެއް ހަމަޖެހިފައެއް ނޯންނާނެ. އެއްވެސް ކުންފުންޏެއްގެ ދުނިޔޭގެ އެންމެ ކުރިއަރާ ހުރި ގައުމުތަކުގެ ވެސް ވަސީލަތް، އެ މަދު ވަސީލަތްތައް ފުރިހަމަ ގޮތުގަ ބޭނުން ކުރާނެ ގޮތްތަކަށް ހޯދުމޭ މުހިއްމު ވަނީ. އެމަ ވަސީލަތާ ލާރިޔާ ހިތްފުރޭވަރަށް ލިބިފަހުރި ކުންފުންޏެއް ނޯންނާނެ. އެމަ ވަސީލަތްތަކަކީ މަދު އެއްޗެކޭ، ވަސީލަތް ޖެހެނީ އިތުރު ކުރާނެ. އެހެންވީމަ އެ ތިން ކަންތައް ފާހަގަވެއްޖެތޯ؟ އެހެންވީމަ އެ ތިން ކަންތައް ފާހަގަވެއްޖެތޯ؟ މިހާރު މިސާލަކަށް އަނެއް މި ވަޒީފާގެ ޕަރފޯމަންސް ދަށްވީޔޯ، މިސާލަކަށް އޭނަޔަށް މި ލިބިފަ ހުރި މި ނޮލެޖާ ދެން އެ ހުރިހާ އެއްޗަކަށް ބަލާފަ އެކަމަސް އޭނައަކީ ޖޮބުގަ އިން މީހެކޯ. ދެކަމަ އޭނަގެ މި ޕަރފޯމަންސް ދަށްވެގެން އޭނަ އެކަ މި އެޕްރައިޒަލް ހަދާފަ އޭނަ ކަނޑާލާ ހިސާބަށް މި ދިއުމުގެ ބަދަލުގަ އެއްކަލަ ސަރމެން އަޅުގަނޑުމެން މި ދައްކިޔާ މަބްދައުވެރި އީޖާބީ ގޮތުގެ ތެރެއިން މި އޭނަޔަށް އަނެއްކާވެސް އިތުރު ފުރުސަތެއް ދިނުންތޯ ރަނގަޅުވާނީ، ނޫނީ ހަމަ ނަގާ ކަނޑާ އެއްލާލުންތޯ ރަނގަޅުވާނީ؟ އޭގަ ދެވަނަ ފުރުސަތަކަށް ދިއުންތޯ ނޫނީ ކަނޑާ އެއްލާލުންތޯ؟ މިހާރު މި އަނެއް މި އެގޮތަށް ކަނޑައެއް ނުވެސް ލެވޭނެ. މި ގާނޫނުގެ އިނދޭ ވަރަށް ރަނގަޅަށް ތިން ފަހަރު އިނގޭތޯ؟ އެހެންވީމަ ތިން ފަހަރު ތިން އިންޒާރެއް ދީގެން އެއްކަމަކު ރަނގަޅު ނުކޮށްފިޔާ ނޫނިއްޔާ ކަނޑައެއް ނުލެވޭނެ. އެކަމަކު އެކަން އެ ތިން ކަންތައް ރަނގަޅު ނުކުރެވިއްޖިއްޔާ ކަނޑާލަން ޖެހޭނެ. އެހެން ހުރިހާ މުވައްޒަފުންގެ ހައްގު އަޅުގަނޑު ދެކެނީ. އިނގޭތޯ؟ ދެން އެގޮތަށް ކަނޑާލާއިރުގަ އޭނަޔަށް ދޭން ޖެހޭނެތޯ މި ބުނީ އެ އިންނަ އިނދޭނުންތޯ އެކަ ލެޓަރ ވަޒީފާ އަދާކުރުމުގެ ލިޔުން. އާދެ، މިހާރު މި އަނެއް ޕްރޮގްރެސިވް ޑިސިޕްލިނަރީ އެކްޝަން އިނގޭތޯ؟ މި ނަގަނީ އެ އިސްލާހު ކުރަން، ޕަނިޝް ކުރާކަށް ނޫން. އެހެންވީމަ ފުރަތަމަ މި ދެނީ ހަމަ އޭގަ އެ ކުށުގެ ބާވަތް މި ޝަރަހަ ކޮށްދޭން ޖެހޭނެ، ޑިފައިން ކޮށްދޭން ޖެހޭނެ. އިނގޭތޯ؟ މިސާލަކަށް އަޅުން ފާހަގަކުރިން މަސައްކަތުގެ ފީތާތައް އިނގޭތޯ؟ މަސައްކަތުގެ ފީތާތައް އެ ހަތް ފީތާގެ ޝަރަހަ ކުރެވެން ޖެހޭ. އިނގޭތޯ؟ ޝަރަހަކީ އެއް އަހަރުން އަނެއް އަހަރަށް ބަދަލު ކުރެވޭނެ ޝަރަހެއް. އޭގެ އަދި ޝަރަހަ ކޮންމެ ޔާޑްސްޓިކެއް ނޫނީ ފީތާއެއް ނޫނީ އިންޗިއެއް އެ ޝަރަހަ ކުރުމުގެ އިތުރަށް، ޑިފައިން ކުރުމުގެ އިތުރަށް އެ ޖެހޭނެ ފަސް ދަރަޖައެއް ކަނޑައަޅަން. އެންމެ ގަބޫލު ނުކުރާ ދަރަޖައެއް ކަނޑައަޅަން ޖެހޭނެ. ކުރިން ވައްދާއިރު، އޮރިއެންޓް ކުރާއިރު، އޮރިއެންޓޭޝަން ހަދާއިރު، އަހުލުވެރި ކުރުވާއިރުގަ އެ ދަރަޖަތައް ކިޔާދެއްވައިފިއްޔަކާ ނީންނާނެ އެ މުވައްޒަފަކަށް އިސްކޮށް ހުރި މީހަކަށް މި އިނގިލި ދިއްކުރެވޭނެ ފުރުސަތެއް. އެހެންވީމަ، އެހެން ބޭނުމަކީ އެހެން ކަނޑާލަން ޖެހެނީ އެ އިސްކޮށް ހުރި މުވައްޒަފެއްގެ ސަބަބަކުންނެއް ނޫން، އޭނާގެ އަމިއްލަ ޒާތީ ސަބަބަކުން އޭނާގެ ނަތީޖާ ނުނެރެވިގެން. އެ ދައްކާދޭން ޖެހޭނެ. އޭރަށް އެއޮތީ އެ ކުންފުނީގެ ހައްގު ބޮޑު ދޯ މުވައްޒަފެއްގެ ހައްގަށް ވުރެ. މުއައްސަސާގެ ހައްގު ބޮޑު އެ މުވައްޒަފަކަށް ވުރެ. އެހެން މުވައްޒަފު މީހާ ޖެހޭނީ އެއަށް ސީދާވެ އަހުލުވެރިވާން. އެހެން އަހުލުވެރިވާން އެޗްއާރުން މިހާ ޕޮލިސީތައް ހަދައިގެން އެއް އަހަރު އަނެއް އަހަރަށް ރިވިއު ކޮށްގެން މުރާޖާ ކޮށްގެން އާރޯ ކުރަމުން އެބަދޭ. އެހެން ވެއްޖިއްޔާ އެއީ އޭރަށް މިއްޖާ ހިތާ ސިކުނޑިން އެ އޮތީ މުވައްޒަފުންނާ ގުޅިފަ. އެހެންވީމަ މި ތިންވަނަ ވާނިންގަ ބުނަންޖެހޭ ހަމަ މުއްދަތުސް ދޭން ވާނެ. ދެން އެ ރަނގަޅު ކޮށްފިއްޔާ ހަމަ މަރުހަބާ ކިޔާފަ ހާދަ ރަނގަޅޭ ބުނެވެން ޖެހޭނެ. މިހާރު މިސާލަކަށް އެކަހަލަ ފިޔަވަޅެއް އަޅަން ގެންނައިރު ވެސް ވަރަށް ރަނގަޅު އަސްލު އެ މީހެއްގެ އެ މުވައްޒަފެއްގެ ރަނގަޅު ސިފަތައް ފާހަގަ ކުރުން. މިހާރު އެ ހަތް ފީތާއިން ކުރެ ކޮންމެސް ފީތާއެއް އުޅޭނެ ރަނގަޅު. އިނގޭތޯ؟ އުނިހުވެދާނެ. އެހެންވީމަ ރަނގަޅު ފީތާއެއް ފާހަގަ ކޮށްފަ އިބްރާހިމުގެ މި އަނެއް މަސައްކަތުގެ ފެންވަރު ރަނގަޅު ވިޔަސް، މީހުންނާ ގުޅުމުގަ އެބަ އުނިކަން އާދޭ. މިވެނި ދުވަހެއްގަ މިވެނި ކަމެއްގަ މި މުހާތަބު ކުރި ގޮތުން އެބަ ގުޅުންތެރިކަން، ދޭދޭ ގުޅުންތެރިކަން އެބަ މި ދުރުވޭ. ނޫނިއްޔާ އިތުބާރު ގެއްލޭ. އެހެންވީމަ މި ބައި ރަނގަޅު ކޮށްލައްޗޭ މިސާލު. ހަމަ އެގޮތަށް މަސައްކަތު ރޭޓު ދަށްވެއްޖިއްޔާ، މަސައްކަތު ފެންވަރު ވަރަށް ރަނގަޅޭ، އެކަމަކު މަސައްކަތުގެ ރޭޓް އެބަ ދަށްވޭ. ކީއްވެގެންހޭ؟ އެގޮތަށް މި ދެނެގަންނަން މަސައްކަތް ކުރަންވާނެ އެޗްއާރު. އެޗްއާރު ބޭނުންވަނީ އެ އުނި ސިފަ ރަނގަޅު ކުރަން. އެހެންވީމަ މި ތިންވަނަ ވާނިންގަ އެ ރަނގަޅު ނުކޮށްފިއްޔާ، އަޅުގަނޑު ދެކެނީ އެ މުވައްޒަފަކު އަމިއްލައަށް ފެއިލްވީއޭ. އެވަރަށް ދެއްކެން ޖެހޭނެ، ދެއްކޭނެ. އެކަމަށް މިދެންނެވިހެން މަބްދަ މިސާލަކަށް މި ޖަވާބުދާރީ ވުން. އެއްދުވަހު އަނެއްދުވަހަށް އެ މަސައްކަތަކާ އެ މުއައްސަސާއާ ގުޅޭ ގޮތުން ޖަވާބުދާރީގެ ފުރިހަމަ ކުރަންވީ ފީތާތައް މަތިކުރަމުން ދާން ޖެހޭނެ. އެހެން ވެއްޖިއްޔާ ހަމަ އެ ޗެލެންޖަސް އިންނާނެ، އެ އިލްމުވެރިކަން ވެސް މި މައުލޫމާތު ހޯދަން ޖެހޭނެ. އޭރަކަށް މި އެއްދުވަހު އަނެއްދުވަހަށް ކުރިއަށް ދާން ޖެހޭ މުޅި ކުންފުނި. އެހެންވީމަ ކުރިއަށް ދާއިރު، މި ކުރިއަށް ދާއިރު އެހީތެރި ނުވާ މީހާ ނުބެހެއްޓޭނެ ދެއްތޯ؟ އެއީކީ އެ މީހާ ކުރާ ކަމެއް ނޫން. އެކަމަކު ޔަގީންކަން ދޭންވީ އެކަން އެ ވަނީ އެ މުވައްޒަފެއްގެ ސަބަބުންކަން. އިސްކޮށް ހުރި މީހާގެ ސަބަބަކުންނެއް ނޫންކަން. ގެޓްވެއްޖެ ދެއްތޯ؟ އާދެ، ދެން އަދި އެއް ސުވާލު ކޮށްލަންތޯ؟ ވަގުތު އޮތިއްޔާ. މިހާރު އަނެއް އެ ދެނީނުންތޯ ލެޓަރ ދެއްތޯ ވަޒީފާ ވަކި ކޮށްފަ. ލެޓަރ ދޭއިރުގެސް އެ ލެޓާގަ ހަގީގަތުގަ އޭނައަކީ މި އޭނަގެ މައްސަލަތަކެއް ހުރެގެން ކަނޑާލާ މީހެއް ކަމުގަ ވިޔަސް، އޭނަ ދެން އަނެއްކާވެސް ރަނގަޅުވެގެން މުޖުތަމައު ތެރެއަށް ނުކުމެ އެހެން ވަޒީފާއަކަށް ކުރިމަތި ލާން ކެރޭވަރުގެ ލެޓާއެއް ދެއްތޯއޭ ދޭން ޖެހޭނެ. އޭރު އަދި ރަނގަޅު، ވަރަށް ރަނގަޅު ނުކުތާ އިނގޭތޯ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ފާހަގަކުރެވުނޭ މިވެނި އެހެންވީމަ، ހަތް ފީތާގެ ތެރެއިން ރަނގަޅު ފީތާތަކުގެ ޕޮއިންޓު ލާފަ ދެވިދާނެ. އިނގޭތޯ؟ އާދެ، އާދެ. މިހާރު އޭނަގެ އަގު ވެއްޓޭ ގޮތަށް އެ ލެޓާ ދީފިކަމުވަންޏާ ދެވަނަ ތާކުން އޭނަޔަށް ވަޒީފާއެއް ލިބުމުގެ ފުރުސަތު ގެއްލިގެން ދާނެ. ވަރަށް ރަނގަޅު. ދެން އަނެއްކާ މި އެޗްއާރުގެ އެކަހަލަ އަޅާ ފިޔަވަޅުތަކަކީ ވެސް ކޮންފިޑެންޝަލްކޮށް އެޅެންޖެހޭ ފިޔަވަޅު. އިނގޭތޯ؟ އެޗްއާރުގަ ހުންނަވާ ބޭފުޅަކު، އެ އިސްކޮށް ހުންނަވާ ބޭފުޅަކު އެ ފިޔަވަޅު އަޅުވަންވާނީ. އެ ކޮންފިޑެންޝަލްކޮށް ބޭނުން ކުރެވެން ޖެހޭނީ. އެ އިސްލާހު ކުރަން. އެކަމަކު ބައެއް ތަންތާގަ އޭތި ނަހަމަ ގޮތުގަ ކުރެވޭ. އިނގޭތޯ؟ އެ މައުލޫމާތު ކުރެވޭ ހިއްސާ ކުރެވޭ. އަޅުގަނޑު ދަންނަވާނީ ހަމަ ތަޅުލާފަ ބަހައްޓަން ޖެހޭނެ އެ ހިއްސާ ކުރެވޭ. އެ ތަޅުލާގެން އެގޮތަށް ކޮންފިޑެންޝަލްކޮށް ހިފެހެއްޓެނީ އަސްލު މީހުން ކުރިއަރުވަން. ސޯ، އަޅުގަނޑުގެ އެބައިން ކުޑަކުޑަ ހިޔާލެއް އިނގޭތޯ. ވާހަކަ ކުރިއަށްދާ ގޮސް ހުއްޓަ މިހެން މި ބުނެލީ އަސްލުގަ މި އަނެއް ހިޔާލަކީ އަނެއް ދެންމެ ނާޝިދާ ވިދާޅުވީ ދޮއްތޯ ވަރަށް، ދެން ސޯ ތި ވިދާޅުވި ވަރަށް ކޮންފިޑެންޝަލް އެކަން އިންނާނެ. އެކަމަކު މި އެއީ އޮފީހުން ވަކިކުރާ މީހެއް ކަމަށް ވަންޏާ އިނގޭތޯ މި ބައި އިންސާނީ ރައުސްމާލުގަ މިހެން ހުރި ބައި އެއްޗެހި ކިޔާލާފަ އޮފީހުން ވަކިކުރި މީހެއް ކަމަށް ވަންޏާ އޭނަ އެދޭ ލިޔުން ދޭން ޖެހޭނީ ވަކިކުރި ރީޒަން ޖަހާފަ. އިނގޭތޯ؟ އެކަމަކު އޭނަ އަމިއްލައަށް ރިސައިން ވެއްޖެ ކަމަށް ވަންޏާ، އެޗްއާރަށް ލިޔެވިދާނެ މީނައަކީ. އިނގޭތޯ؟ އެއީ އަސްލު ހަގީގަތަށް ފެކްޓަށް ވާހަކަ ދައްކަން ފެކްޓަށް އެއްޗެހި އޮންނަން ޖެހޭނެ. އެއީ އެޗްއާރުގެ އަސްލު މި ހިއުމަން ރިސޯސް ޑިވެލޮޕް ކުރާއިރު އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ އަސްލު އަނެއް ކަމެއް އެއީ. އެހެން ނޫންތޯ؟ އެހެން ނޫނިއްޔާ މިސާލަކަށް އެ ދާންޖެހޭ ހިސާބަށް ދާއިރު އިނގޭތޯ؟ މި މިސާލަކަށް އަޅުގަނޑު ދަންނަވާފާނަން އެއް ވާހަކަ. އިސްކަންދަރުގެ މި ވޮޗަރަކަށް ހުންނަނިއްޔޯ ޒުހޭރު. ވަރަށް ފަހުން ނޫހަކުން ޖަހާފަ އެއްޗެއް. އިނގޭތޯ؟ ޒުހޭރަކީ ވިޔަފާރިވެރިންގެ ޖަމިއްޔާގެ މި ކޯއްޗެއްތަ؟ ރެސްޓޯރެންޓް ޖަމިއްޔާގެ އާދެ، މި ފުޑް. ވިޔަފާރިވެރިންގެ ޖަމިއްޔާގެ ކޮންމެސް ކުއްޖަކު މަރާލައިގެން އޭގެ މި މާޑައެއްގެ ގޮތުގަ ހުރި މީހެއްކަމަށް ނޫހުން މި ޖަހަނީ. އޭނަ އައިސް މިހިރީ ޕޮލިހުން ކްލިއަރ ވެގެން. އޭގެ މާނަޔަކީ އަސްލު ފެކްޓަށް އެ ވާހަކަ ނުލިޔެވޭ ސަބަބު މިސާލަކަށް އޭ ގާތްގަނޑަކަށް 1300 ނޫނީ 1800 ވަރަކަށް ކުދިންގެ ސްކޫލެއްގެ ވޮޗަރަކަށް އޭނަ ހުރި ކަމަށް ވަނީ. އިނގޭތޯ؟ އެހެންވީމަ އަސްލު އެކަމަ އަމިއްލައަށް ރިސައިން ވެގެން ދާކަމަށް ވަންޏާމު އޯކޭ ހަމަ ރީތިކޮށް ޖަހާލަ މީނަ އަމިއްލަ ސިޓީއެއް ލާ ވަކިވެގެން ދިޔައީ. ދެންމެ ތި ހަމަ އެކަމަކު މިސާލަކަށް ދެން އެއްކަ ރިފަރަލްސް ފޯނުން ކުރި، ރަސްމީކޮށް ސިޓީ ފޮނުވީ ކުރި އުޅުން ސަނާ. އިނގޭތޯ؟ މިވެނި، މިވެނި، މިވެނި އަހުލާގު އެއްކަލަ މިސާލަކަށް އަނެއް ކުންފުނި އެވަރަށް ނަހަދާ ފުރެފަ. މިސާލަކަށް އޮތީ އެއްކަލަ މި ކަނޑާލި އަސްލު ޕޮއިންޓް ފާހަގަކޮށްފަ ވެއްޖިއްޔާ. ހަމަ ކޮންފިޑެންޝަލް ޖަހާފަ އެ މުއައްސަސާއަކަށް އޭތި ދޭންވާނެ އެގޮތަށް. އެއީ އަޅުގަނޑުގެ ރިކޮމެންޑޭޝަނެއް. އެކަމަކު އެކަމަކު އެއީ މި މުއައްސަސާތަކާ މުއައްސަސާތަކާ އެބަ ގުޅުން އޮންނަން ޖެހޭ ބޮޑުކޮށް މި މާ ވަރުގަދަކޮށް. އިނގޭތޯ؟ އެކަމަކު މި ދެން އޮތީ ސުވާލަކީ ކިހާވަރަކަށް އެ މުއައްސަސާގެ އެ ނަޒާހަތްތެރިކަމާއެކު ހިފަހައްޓަނީ؟ އެއީ އެ ސުވާލު އުފެދިދާނެ އެއްޗެއް. އެކަމަކު ކިހާ ހިސާބަކުން ހަރުން ފަރާނީ؟ ފަރަންވީ މިއަދު ހަމަ ފަރަންވީ. އެހެންވީމަ، ދެންމެ ތި ފާހަގަކުރެން ސިޔާމް ތި ދެންނެވީ ހަމަ ވަރަށް ރަނގަޅު. ދެން ހަމަ އެ ފީފާގެ މި ދެންނެވީ ވެސް މިސާލަކަށް މި ސަބަބުތަކުގެ ވާހަކަ ދައްކަވާފަ އެބައި ކުޑަކޮށް އަންޑަސްޓޭންޑް ވެފަ ހުރީމަ. އެއީ އަނެއް މިސާލަކަށް ރިސޯޓެއްގަ ބާގަ ނޫނީ އަނެއް ބާގަ ވޭޓަރަކު އުޅުނު ކުއްޖަކު ނޫނީ ބާ ސުޕަވައިޒަރު މީނަ ރާބޮއެގެން ކަނޑާލަނީ، ކަނޑާލީމަ ރިސޯޓެއް ވާހަކަ ނުބުނެ ހުރީ މީނަ މި ދެން ދަނީ އެމްއެންޑީއެފަށް ނޫނީ ޕޮލިހަށް. އިނގޭތޯ؟ މިސާލެއް މި ދެންނެވީ. ކޮބާތޯ އޭގެ އަސްލު އެބަ ދިމާވޭތަ؟ އެކަމަކު ދެން އަޅުގަނޑު ފަހުން މި އަނެއް އަޅުގަނޑު ޔޫއެންޑީޕީ ބައްދަލުވުމެއްގަ މި ބުނީ އަސްލު ފުލުހަށް މިހެން ނެގިއިރު ހުރި ހަމަ އަވަހަށް އެއްކަ ފުލުހުން ހަދާލަން ވެގެން މިކަހަލަ އެއްވެސް ގޮތަކަށް ސްކޭނު ނުކޮށްލަ ވަނުން ވެސް އެބަ ތިއްބޭ. މިކަމަށް ގުޅޭ ވަރަށް ބޮޑެތި މީހުން އެބަ ތިއްބޭ އޭގެ އަނެއް ފުލުސް އޮފިސަރުންނަށް ވެފަ. އިނގޭތޯ؟ އެހެންވެއްޖިއްޔާ މި އިންސާނީ ރަސްމާލަށް އޮތް ގޮންޖެހުމެއްތާ، މި ޗެލެންޖެއްތާ؟ އެހެންވެ ވާހަކަ މީދާ. ރަނގަޅު، ރަނގަޅު، ހަމަ ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު ތީ ހުޅުވާލެވިފަ ހުރި ވިސްނުމެއްގަ ތިކަންތައް ހިއްސާ ކުރަވަ. އެ ހުޅުވާލެވިފަ ހުރި ވިސްނުމެއްގަ އެކަންތައް ވާހަކަ ދައްކަން އަޅުގަނޑު ރަނގަޅު ކުރެވޭނެ. އެކަމަކު ވީހާވެސް ބޮޑަށް އިނގިލި ދިއްކޮށް ނުބައި މީސް ނުކުރެވޭނެ ގޮތަށް ގެންދިއުން އޭގެ ހައްލަކީ. އެހެންވީމަ އެހެން ނުވާނެ. މިހެން ހުރެއްޖިއްޔާ އަޅުގަނޑަށް ޔަގީން އޭތި ކާމިޔާބު ކުރެވޭނެކަން. ވަރަށް ރަނގަޅު. އެއީ މިހާރު މިސާލަކަށް އަޅުގަނޑުމެންގެ މި ގުރޫޕް ތެރޭގަ ހަމަ 34، ހައެއް ބޭފުޅުން އެބަ ބައިވެރިވޭ. ބައިވެރިވާއިރު އަޅުގަނޑުމެންނަށް މި މަފްހޫމް ވަރަށް ފުންކޮށް، ދިގުކޮށް، ފުޅާކޮށް އެބަ ފަހުމްވަމުން ދޭ. އެކަމަކު އަޅުގަނޑުމެން ކޮންމެސް ހިސާބަކުން ފަށާ. މިސާލަކަށް އަޅުގަނޑުމެން މިހާރު ތިބީ 36 ބޭފުޅުން. 36 ބޭފުޅުން މި އިންސާނީ ރައުސުލްމާލުގަ ކިހާ ވަރަކަށްތޯ އަޅުގަނޑުމެންގެ މުޅި ގައުމަށް ހިއްސާ ކުރަން ފެށޭނީ؟ އެކަމަކު އަޅުގަނޑު ދެކެނީ އެކެއްވިޔަސް ދޭއްވިޔަސް އެކަން ފެށުމޭ އޭގެ ރަނގަޅު ގޮތަކީ. ރަނގަޅު މަބްދައުވެރި އުސޫލެއްގެ އެކަން ފެށުމޭ. އެކަމަކު ނުބައި މީސް ނުކޮށް. މިސާލަކަށް ހަމަ އޭގެ މިސާލު އިންނާނެ. އިނގިލި ދިއްކުރީމަ އަނެއް ހަތަރު އިނގިލި އިންނަނީ ތިމާގެ ދިމާލަށް. އެހެންވީމަ މީހާ ނުބައި ކުރުމުން އަސްލު އިންނަނީ ދިމާ ކުރަނީ ތިމާގެ ހަތަރު އިނގިލި އިންނަނީ ތިމާޔާ ދިމާލަށް. އެކަމަކު އެވެސް ކާމިޔާބު ކުރޭ. އެކަމަކު އެހެން އެ ކާމިޔާބު ކުރާ ކަމަށް މުޖްތަމަޢުގެ ދެކެވުނަސް އާހިރުގަ ހަރުދަނާ ކުރަނީ ދެމެހެއްޓެނި ކާމިޔާބެއް އިންސާނީ ރައުސުލްމާލު ބިނާމުގަ ނުކުރާނެކަން އަޅުގަނޑުމެންނަށް އެބައިގެ މި މަފްހޫމްތަކާ، މި ތިއަރީތަކާ، މި ތައްގަނޑުތަކާ މި ހިއްޗިން އެބަ އިނގިގެންދޭ. ވަރަށް ރަނގަޅު. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެންނަށް އަނެއް އިސްލާހީ ފިޔަވަޅު އަޅަން ނޫނިއްޔާ އަނެއް ޑިސިޕްލިނަރީ އެކްޝަން ނަގަންވީ ބޭސިސްގަ ހިމެނޭ ތިން ބައި ވަރަށް ސާފުކޮށް އިނގިއްޖެ. މިހާރު އިނގިއްޖެ ސޯ ހަމަ ޔަގީން. ތި ސުވާލަށް ޖަވާބު ދޭނަން ރަނގަޅަށް. ކޮބާ ތިން ބަޔަކީ؟ ވަރަށް ރަނގަޅަށްޔާ. ޝިހާބް ވަރަށް ރަނގަޅު ސުވާލެއް ކުރެވި ނާޝިދާ. ނާޝިދާ ސުވާލެއް ނާޝިދާ އަވަސް ކޮށްލާ. މައިކް އޮފް ވިއޭ. ފުރަތަމަ މި އިންނަނީ ލެކް އޮފް ޕާސަނަލް އިންޓެގްރިޓީ، ދެވަނަ ބަޔަކީ ލެކް އޮފް ޕާސަނަލް ކޮންޑަކްޓް، ދެން ތިންވަނަ ބަޔަކަށް މި އިންނަނީ ލެކް އޮފް ޖޮބް ޕަރފޯމަންސް. ޔާ، ބަރާބަރު. 100، 100. ދެން ދިވެހިން ކިޔަންޏާމު ފުރަތަމަ ޕޮއިންޓަކީ ނަޒާހަތްތެރިކަން ނެތުމޭ ވެސް ބުނެވިދާނެ. ދެން ދެވަނަ ޕޮއިންޓަކީ ޒާތީ އަހުލާގު ދަށްވުން. ތިންވަނަ ޕޮއިންޓަކީ ވަޒީފާގެ ޕަރފޯމަންސް ދަށްވުން. ރަނގަޅުތޯ؟ ޕަރފޯމަންސް ރަނގަޅު. ޕަރފޯމަންސް ބަދަލުކޮށްލާ ދިވެއްސަށް ހަމަ. މަސައްކަތު ނަތީޖާ ކަމުނުދިޔުން. އޯކޭ، ބަދަލުކޮށްލީ ދިވެއްސަށް. ޕަރފޯމަންސް އަޅުގަނޑު މާނަ ކުރަނީ މަސައްކަތު ނަތީޖާ. މި ކޮންމެ ވަޒީފާއެއްގަ އެ ނަތީޖާ ހޯދަން އެ މަސައްކަތް ކުރަނީ. ޕަރފޯމަންސް. އޯކޭ. އޯކޭ. ވަރަށް ސަޅި، ވަރަށް ސަޅި. ހަބޭސް އިނގޭތޯ. އޯކޭ. ދެން އެންމެ އުނދަގޫވާނީ، އަނެއް މިސާލަކަށް މި އަޅުގަނޑަށް ފެންނަނީ މި އުޖޫރަޔާ އިނާޔަތްތައް ކަނޑައެޅުމުގަ. އިނގޭތޯ؟ އުޖޫރަޔާ އިނާޔަތްތައް ކަނޑައެޅުމުގަ ކިހިނެއްހޭ މި ބިނާ ކުރެވެނީ ނޫނީ އުފެއްދުންތެރި ކުރުވާނެ ގޮތަށް، އެ ސަބަބު މެދުވެރިވާނެ ގޮތަށް ކަންތައް ކުރާނީ. މިސާލަކަށް ކޮބާހޭ އުޖޫރަޔާ އިނާޔަތްތައް ބިނާކުރުމުގަ ގެންގުޅޭނެ ގޮތްތަކެއް. މުސާރަ ނޫނީ ރެމިއުނަރޭޝަން ނޫނީ ސެލަރީ. މުސާރަ މި ހަމަޖެހެނީ އަސާސްތަކަކަށް، ވިސްނުންތަކަކަށް. ހަމަ އެގޮތަށް ދާއިރުގަ ކޮބާހޭ މުސާރަ ހަރުދަނާ ކުރަނިވި ގޮތަކަށް ބިނާ ކުރަން ހަދާނެ ގޮތެއް. އޭގެ ހަމަ ބައިތަކަށް ބަހާތަކަށް ދިޔުން މުހިންމީ. ދެއްތޯ؟ މިސާލަކަށް ހަމަ އެޓެންޑެންސް، ހަމަ ކޮންމެސް ވަރެއްގެ މިސާލަކަށް އަދަދެއް ކަނޑައެޅުން. ހަމަ ދެ ހަމަ އެއާއެއްކޮށް ޓެކްނިކަލް އެލަވެންސް ނޫނިޔާ ޕްރޮފެޝަނަލް އެލަވެންސް ވެސް ހެދިދާނެ. ޕްރޮފެޝަނަލް އެލަވެންސް ނޫނިޔާ ފަންނުވެރި މި އަނެއް އިނާޔަތްތަކުގެ މި އެހީތެރިކަމަށް ކީދާނެ. މި އަނެއް ލެވިދާނެ. މި އަނެއް ވެލިއުސްގެ ބައި، ޕްރޮފެޝަނަލް ބައެއް ލެވިދާނެ. އަނެއް މަބްދައުވެރި އަހައްމިޔަތު. އަލީ ނިޔާޒް އެބަ ސުވާލެއް ކުރައްވާ. އަލީ ނިޔާޒް ކުރިއަށް. ސަރ. ޔާ، އަލީ ނިޔާޒް. މިހާރު މުސާރަ ކަނޑައެޅުމުގެ ވާހަކަ ދޯ މި ދަނީ. މިހާރު މި އޮންނަނީ ކަނޑައެޅިފަ މުއައްސަސާތައް އޮންނާނެ އެކި މުސާރަތައް ކަނޑައެޅިފަ އެއްނުންތޯ؟ ހަމަ ކޮންމެ ފަންތިއަކަށް ވެސް ކަނޑައެޅިފަ އޮންނަ ވަކި މުސާރައެއް އޮންނާނެ. ދެން ދެވޭ އެތަކަށްތާ މި ބަދަލު އަންނަނީ. މަގާމަކަށް ވެއްޖެ ދެވޭ އެލަވަންސް ކަނޑައެޅިފަ އޮންނަނީ. އެހެންވީމަ މި އަނެއް ރަނގަޅު. ސާފުވޭތޯ އަޅުގަނޑު ވާހަކަ؟ އަޅުން ދެންނެވީ އެހެންވީމަ ފުރިހަމަ ކުރެވެނީ ނޫނިއްޔާ ހިތްވަރު ގެނުވަނީ. ދެން މި މިސާލަކަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ މިހާރު މި ކުރަނީ އަމިއްލަ ކުންފުންޏެއްގަ. ރަނގަޅު. މަސައްކަތް ކުރާއިރުގަ ވާގޮތަކީ ހަމަ ކުންފުންޏަކީ މުސާރަތައް ކަނޑައެޅިފަ ހުންނާނެ. ރަސްމީކޮށް ކަނޑައެޅިފަ ހުންނަ މުސާރައާ ދެން މުސާރަ އަންނަ ގޮތްތައް އަޅުގަނޑުމެން މި ޖެހެނީ. މި އަނެއް އެއްކަލަ އިތުރު މި ހީވަނީ ސާފު ނުވާހެން. ނޫ، ނޫ، ނޫ. މިހާރު ސާފުވެއްޖެ. އަދި މި އަމިއްލަ ކުންފުންޏެއްގެ ވެސް މުސާރަ ކަނޑައަޅާނީ އެ ކުންފުންޏެއް ކުރިއަށްދާނެ ނިސްބަތުން. އެހެންވީމަ، މިސާލަކަށް ސެލަރީއާ ހަމައަށް ނޫނީ. އަދި އަޅުގަނޑު ވާހަކަ މި އަޅުގަނޑަށް ހީވަނީ ސަރ އަޑު ނުލިބޭ ކަމަށް ފެންނާތީމަ މި ކުޑަކޮށް މަޑު ޖެހިލަނީ. ނޫނޭ، ކުރިއަށް ގެންދަވާ. ދޭތެރެ ތެރެއިން އެބަ އަލީ ނިޔާޒް ފާހަގަކުރިހެން އެބަ ކެނޑޭ. އެހެން ނަމަވެސް ކުރިއަށް ގެންދަވާ. މި އަމިއްލަ ކުންފުނިތައް އޮންނަނީ ވަރަށް އެހެން ތަފާތު ގޮތަށް މުސާރަ ކަނޑައެޅިފަ. ދެން ރަސްމީކޮށް އެ މަސައްކަތް ބަލާފަ ނޫނިއްޔާ ކުރަމުންދާ މަސައްކަތުގެ ގޮތުން އެ މީހެއްގެ ޕަރފޯމަންސް ދައްކަނީ މަސައްކަތު ކޮލިޓީއަށް ބަލައި ފަހަރަށް މުސާރަ ދެނީ. ވަޒީފާ ދޭއިރުގަ ވަކި ކަނޑައެޅިފަ އިންނަނީ ދެން އެ މީހާ މުސާރަ ކުރިއެރުން ދެންނަނީ ކުރާ މަސައްކަތަށް ރޭޓަށް އެ ކޮލިޓީއާ މިކަންކަމަށް ބަލާފަ އެކަހަލަ ގޮތަށް ދެއްތޯ އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ. މި އަނެއް އަމިއްލަ ކުންފުނިތަކަށް އަދި މާ ފަސޭހަވާނެ މި ދެންނެވި ގޮތަށް މި އަނެއް އެ އަސާސްތަކަށް ބިނާ ކޮށްގެން ކޮށްފިއްޔާ މި ނެރޭ. އެ މިސާލަކަށް މުވައްޒަފުންގެ މަސައްކަތުން މި ނެރޭނީ. އިނގޭތޯ؟ ކޮންމެ މުވައްޒަފަކު މަސައްކަތް ކުރާނީ ހަމަ ލިބޭ މުސާރަގެ ކުރިއެރުމަށް، ވަޒީފާގެ ކުރިއެރުމަށް ކަން އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އެހެންވީމަ އަމިއްލަ ކުންފުނި އެއްޗިހި ރާވަން އަދި މާ ފަސޭހަވާނެ. މިސާލަކަށް ސަރުކާރު ކުންފުނި ނޫނީ މުއައްސަސާތައް އޭގެ ޒާތުގަ އެކަހަލަ ކަންތައްތައް ރާވަން މާ އުނދަގޫވާނެ. އެކަމަކު އަމިއްލަ ކުންފުނިތައް ވާ ގޮތަކީ ގިނަ ފަހަރަށް ވެފަ އޮންނަ ގޮތަކީ އެވަރުގެ ވަގުތެއް ނޫނިޔާ ނުލިބޭ މި އަނެއް ރާވާ ކަންތައްތައް ކުރަން އިންސާނީ ރައުސުލްމާލު އެ ފުރިހަމަ ގޮތުގަ ބޭނުން ކުރަން ވަގުތެއް ނުހުރޭ. އެ އަނެއް މަހު ވެސް ކުލި ތަންނަށް ދޭން ޖެހޭނެ، މީހުންގެ މުސާރަ ދޭން ޖެހޭނެ. އެހެން ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް އަހައްމިޔަތުކަން ދީފަ އޮންނަނީ ހަމައެކަނި ފައިދާ. އެކަމަކު ފައިދާ ނަފާ ހޯދެނީ މާނަވީ ގޮތްތަކަކަށް މުވައްޒިފުން މި ދާނެ މަގު ކޮށާދީގެން. އެހެން ވެފަ ގިނަ ފަހަރަށް ވެފަ ހުންނަ ގޮތަކީ އަމިއްލަ މީހަކު ފުރަތަމަ ފަށަމުން ގޮސް އެ ބައިތައް އެ ރޭވުންތައް ގެންނުވަން ނުކުޅެދިފަ ހުންނާތީ އަމިއްލަ ކުންފުނިތަކެއް ގޮތަށް ކުރިއަރަން އަޅުގަނޑު ދެކޭ ގޮތުގަ މާ ފަހިވެގެން ދާނެ. އިނގޭތޯ؟ އައި އަމިއްލަ ކުންފުނިތައް ވެސް، ސަރުކާރު ކުންފުނިތައް ވެސް ހަމަ މި އަންނަނީ ގާނޫނުގެ ދަށުން. އެހެން އެ ބާރުވެރިކަން ހޯދާނެ. މިސާލަކަށް ބަލަމާ ހިނގާ އަމިއްލަ ކުންފުނިތަކަށް ވިސްނާލާއިރުގަ ކިތައް ކުންފުނީގަތޯ އެ ގާނޫނު އަސާސީގަ، މުވައްޒިފުންގެ ގާނޫނުގެ މި އަނެއް ވުޖޫދަށް އައި ފަހުން އެ ބޭނުންކޮށްފަ ހުންނަނީ. އިނގޭތޯ؟ ގިނަ ފަހަރަށް ބައެއް ފަހަރަށް ހަމަ ވަރަށް ހިތާމައާއެކު ބުނެވޭ ބައެއް ފަހަރު ހިތަށް އަރޭ ހަމަ އޭގެ ސަލާމަތްވާނެ ނޫން އެސްކޭޕް ވާނެ ގޮތެއް ހޯދަނީ. އޭގެ ބަދަލު ގާނޫނުގެ ފުރިހަމަ ބޭނުން ކޮށްގެން ކުރިއަށް ދާ ތަނަށް ވިސްނަނީ ކިތައް ކުންފުނިހޭ؟ އެވެސް ހަމަ ސުވާލު އުފައްދަން ރަނގަޅު އެއްޗެއް. އަޅުގަނޑު ފެނުނު އެއްޗަކީ އުފެއްދުންތެރިކަން ނާންނާނެ ހަމަ އުފެއްދުންތެރިކަމުން ނޫނީއެކާ. އިނގޭތަ؟ އުފެއްދުންތެރިކަމުންނޭ އުފެއްދުންތެރިކަން އަންނާނެ. މިސާލަކަށް އޭގެ ވަރަށް ރަނގަޅު މިސާލެއް އަޅުގަނޑު ފާހަގަކޮށްފާނަން. މި ހިކި ކެޔޮދޮޅިޔަކުން ފެނެއް ނުނެރެވޭނެ. އެމަ މުވައްޒިފުންނަށް ފެން ނުދީ، ފެން ދިރުން ނުދީ، ކިހިނެއްތޯ އެ ދިރުން ގެންނާނީ؟ ނުގެނެވޭނެ. އެހެންވީމަ، އޭގެ ބަދަލުގަ މި އެ ފެލައިގެން ނެރެންޏާ ދެން ކޯއްޗެއްތޯ ނެރެން ހުންނާނީ. އެހެންވީމަ، މި ފެން ނުދީއެއް ނުދިރުވޭނެ. ފެން މުވައްޒިފުންނަށް ދޭނެ ފެނަކީ ކޮބާހޭ؟ އަމިއްލަ ކުންފުންޏެއް ވެއްޖިއްޔާ މާ ރަނގަޅުވާނެ. އަދި ނިޔާޒް އެހެންވީމަ، އެގޮތަށް ވިސްނާފަ އެ ބައިތައް ބައިކުރަންވީ އިނގޭތޯ؟ ހަމަ ވީހާވެސް ބޮޑަށް މިންވަރާ ދަރަޖަ ކުރެވޭނެ ގޮތަށް. މިސާލަކަށް ދެން ބުނެފާނެ މިސާލަކަށް، މި ހަމަ ވިސްނުން ފުޅާކޮށްލުމަށްޓަކާ އަޅުގަނޑު ހިއްސާކޮށްފާނެ މިސާލަކަށް ލޯބި ކިހިނެއްހޭ މި ނާނީ؟ މިސާލަކަށް އިނގޭތޯ؟ މި ދެން އެންމެން ވެސް ތަޖުރިބާކޮށްފަ ހުންނާނެ އެއްޗެއް، އަންހެން ފިރިހެން ފާހަގަކޮށް، ތަޖުރިބާކޮށްފަ ހުންނާނެ އެއްޗެއް. ލޯބި ކިހިނެއްހޭ މިންވަރު ކުރާނެ ނަންބަރަށް ދަރަޖައެއް ގެންދާނެ؟ ކިތައް ބޭފުޅުންތަ ގަބޫލު ކުރަނީ ލޯބި އެގޮތަށް ދަރަޖަ މިންވަރު ކުރުން މުހިއްމު ކަމަށް؟ ލޯބި އިންނާނެ މާތްވަންތަ ލޯތްބާ އެއްޗިހި އޮންނާނެ ހަމަ ވަރަށް މުހިއްމު ކަމެއް ދަރަޖަ ކުރުން އެ ދެއްތޯ ސޯ. އާދެ، އާދެ، އާދެ. ތަފާތު ލޯބި ދެއްތޯ، އިޝްގީ ލޯތްބާ، މާތްވަންތަ. މާތްވަންތަ ލޯތްބާ، ކުންފުންޏެއް ކުރާ މަސައްކަތެއް ހުންނަ ލޯތްބާ. ވަޒީފާއެއް އޮންނަ ލޯތްބާ. ލޯތްބާ، އާދެ، އާދެ، އާދެ. މި ހަމަ މި އެގޮތަށް މި ލޯބި އަޅުގަނޑު ދެކެނީ ބައެއް މީހުން ބުނެފާނެ ވަރަށް ސަބްޖެކްޓިވް އޭ އިނގޭތަ؟ އެކަމަކު މި ލޯބި ރީތި، މި ރީތި، ރީއްޗަކީ ވެސް އޭގެ ޒާތުގަ މި ކޮމްޕިޓިޝަނެއްގަ ރީތީގެ މި އަނެއް ކޮމްޕިޓިޝަނެއްގަ ވެސް ނޫނީ ވާދަވެރި މާހައުލެއްގަ ވެސް އެ އަސާސަކަށް ދާ ވަރަކަށް އެ ރީތި ކޮމްޕިޓިޝަން ރީތި ވަނީ މިސާލަކަށް އިނގޭތޯ؟ އެހެން ދަންނަވަން މިއުޅެނީ އެގޮތަށް ދަރަޖަ ކުރެވި އަނެއް ވިސްނުން ފުޅާ ކުރި ވަރަކަށް ރީތި ވެސް މާނަ ކުރުން ފަހިވެގެން ދާނެ. ރީތި ވެސް މާނަ ކުރިގެން އެންމެ ފަހުން އެންމެ ފުންކޮށް ވިސްނާފިޔާ ދާނީ ރީތި އިންނަނީ އެ ރީތިކަން މާނަ ކުރި މީހާގެ އެ އަނެއް ބަނޑުގެ މިސާލަކަށް ބުނަނީ. Beauty is in the eyes of beholder އޭ ބުނަނީ. ބިހޯލްޑް މި ކުރަނީ ކޮން ދެތަނެއްގަތޯ؟ އެ ހިތާ ސިކުނޑި. އެހެންވެއްޖާ ބިއުޓީ ވެސް ހަމަ ފެންވަރު ނޫނީ މިންވަރު ކުރެވޭނެ މިންވަރަކަށް ރީތިކަން ވެސް ނަލަކަން ވެސް އަނެއް މާނަ ކުރެވޭނެ. މި އެ ރީތި ނޭދެވޭ ގޮތަށް، ލޯބި ވެސް ނޭދެވޭ ގޮތަށް ނުގޮސް. އެހެންވީމާ، އެގޮތަށް އަޅުގަނޑު ދެކެނީ ހަމަ އެވެސް ދަރަޖަ އެގޮތަށް ކުރެވޭނެ. ކުރުމަކީ އަނެއް، އެއީ މިސާލަކަށް އަޅުގަނޑުމެންގެ އެބަހުރި ޖިސްމާނީ ނޫނިއްޔާ މާއްދީ ބައި. އެ މާއްދީ ބައި ވެސް ގެނައުން ވަރަށް މުހިއްމޭ، މާނަވީ، މާނަކުރުވަނިވި ގޮތްތަކާ އެއްކޮށް. އެހެންވީމާ، ކޮންމެ އެ މައުޟޫއެއް ވެސް، ކޮންމެ ސަބްޖެކްޓެއް ވެސް އެގޮތަށް ބަލާއިރު، އޭގެ ދިރާސާ ކޮށްގެން އަޅުގަނޑު ދެންނެވި އެކަން ކުރެވޭނެ. އެހެން އެގޮތަށް ހަމަ މުސާރަ ދިނުމުގަ ވެސް، މުސާރަ ދޭންވީ ބައި މިސާލަކަށް ހަމަ މި އަނެއް، އަދިވެސް އަޅުގަނޑަކަށް ހިއެއްނުވޭ ވަރަށް ގިނަ އަމިއްލަ ކުންފުނިތަކުގެ މިސާލަކަށް އެކޮމިޑޭޝަން އެލަވަންސް އިންނަ ހެންނެއް މިސާލަކަށް. އެކަމަކު މުވައްޒިފެއްގެ ހަމަ މި ކުރިއަރާ ހުރި ގައުމުތަކުގަ އެކޮމިޑޭޝަންއަށް އެލަވަންސް ހުރޭ، މި އަނެއް ޓެލެފޯނަށް އެލަވަންސް ހުރޭ. އެއީ ބޭނުމެއް ދޮއްތޯ، އެކޮމިޑޭޝަނަކީ ބޭނުމެއް، ޓްރާންސްޕޯޓަށް ހުރޭ. މި އަނެއް މި ދެން ޕެޓްރޯލަށް ވެސް ބައެއް ފަހަރަށް ދާ ހުރޭ. އެގޮތަށް އެކި ކުންފުނިތަކުގެ މާހައުލުގަ ތަފާތުވާނެ. މިސާލަކަށް ރާއްޖޭގަ ޓްރާންސްޕޯޓް ނުދޭ، އެހާ މުހިއްމު ނުވާ ތަންތަން ހުރެދާނެ، މުއައްސަސާ ހުރެދާނެ. އެކަމް އެ މުހިއްމުވާ ދާއިރާއެއް ވިސްނާގެން އެގޮތަށް އެ އަސާސަށް ވިސްނާގެން މުސާރައިގެ އޮނިގަނޑު ހެދުމަކީ އަޅުގަނޑު މިދަންނަވާހެން، މި އަނެއް އެހެންވީމަ ތިބޭފުޅުން މި އެޗްއާރް ހަދާއިރުގަ އެ އަސާސްތަކަށް ކިހާވަރަކަށްތޯ ގޮއްސަ ހުރި މި އެސައިންމަންޓް ހަދާއިރު ކުންފުނިތަކަށް ބަލާލުން މުހިއްމު. އަދި ނިޔާޒް ފާހަގަކުރެވިއްޖެތޯ؟ އެހެންވީމަ އަޅުގަނޑު މިދެންނެވީ އެގޮތަށް އެ ސަބަބަށް މެދުވެރިކޮށް އުޖޫރަ އިނާޔަތް ކަނޑައެޅުމަކީ މުހިއްމު ކަމެކޭ. މިސާލަކަށް އިންޝުއަރެންސް. އަދި އަޅުގަނޑު ސާފު ދެން މި ވާގޮތަކީ، ބައެއް ފަހަރަށް އެ ގެންނަ މީހުން ހަމަ މަސައްކަތު ތެރެއިން ބައެއް ފަހަރަށް ގެނެވޭ. ގެންނައިރުގަ ހަމަ ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރާ މީހުން ވަރަށް މި ފެށޭ މުސާރައެއް އެ ކަނޑައެޅިފަ އިންނަ ވަރެއްގަ. ދެން އުޅެމުން ދަސްކުރާ މީހުން އެ ކެނޑޭ، ކެނޑޭ އާދި ނިޔާޒް އާދެ. އެއްވުރެ ބޮޑު މުސާރަ. ދެން އެމީހުންގެ މެދުގަ ޝަކުވާތައް މި އަންނަ. އަޑު ކެނޑޭ އިނގޭތޯ، ސާފެއް ނުވޭ އަޅުގަނޑު. އަދި ނިޔާޒް އަނެއް ޗެޓުގަ ސުވާލު ލިޔެލަން ބޭނުންތޯ؟ ވުރެ އޭނަ މުސާރަ މަތިވެސް އަންނާނެތާ. މި އަނެއް އާދެ. މިގޮތަށް މިހާ މިސާލަކަށް ތިން ދަރަޖަ، މިސާލަކަށް ކުންފުންޏެއްގެ ތިން ދަރަޖަ އެއްވަރެއް ނުކުރެވޭނެ. ކޮށްގެން ވެސް ނުވާނެ މިސާލަކަށް. އިނގޭތޯ؟ އެހެންވީމަ މިހާރު ތިން ދަރަޖަ އެއީ ތަފާތު ކުރުވޭނެ ދާއިރާއެއް. މިސާލަކަށް އޮޕަރޭޝަނަލް ލެވެލް މީހެއްގެ މުސާރައާ އެތަނެއްގެ އެމްޑީގެ މުސާރައާ އެއްވަރެއް ނުވާނެ މިސާލަކަށް. ޒިންމާވެސް އެއްވަރެއް ނުވާނެ. އެކަމަކު އޭގެ މާނަޔަކީ އޮޕަރޭޝަނަލް ނޫނީ އަމަލީ ގޮތުން މަސައްކަތް ކުރާ މީހުންގެ މުހިއްމުކަން ކުޑައެކޭ ނޫން އެއްގޮތަކަށް ވެސް. އެކަމަކު ގިނަ ތަންތާގަ މިހުންނަނީ އެ މިހާރު އޮޕަރޭޝަންގެ ދަރަޖަ ކަނޑައެޅިފައެއް ނުހުރޭ. އެހެންވީމަ ވަރަށް ގިނައިން ބައުންޑްރީ ބޭރުން އަނެއް ބައުންޑްރީއަށް އަތްދިމާ ކުރުމާ، އިނގިލި ދިމާ ކުރުމާ އާދެ. އެހެން އަންނަނީ އެ ދަރަޖަތައް، އެ މި ރޯލްތަކާ ޒިންމާތައް ކަނޑަނޭޅިފައި ހުންނަނީ. ކިތައް ކުންފުނީގެ ދަރަޖަތައް ކަނޑައެޅިފަ ހުރީ. އޭރަށް އޮޕަރޭޝަން ލެވެލް މީހުން ވިސްނާނީ އެމީހުންގެ ބައުންޑްރީ ތެރެއިން. އެހެން ވެއްޖިއްޔަކާ ޓެކްނިކަލް ލެވެލްގެ މީހުންނަކާ އަރާރުން ވެސް ޒުވާބުކޮށް ހިތްހަމަނުޖެހުން އަންނާކަށް ނުޖެހޭނެ މިސާލަކަށް. އެހެންވީމަ ދެން އެއް އަހަރުން އަނެއް އަހަރަށް އެ ކަނޑައެޅުންތައް ކަނޑައެޅިއްޖިއްޔާ ހަމަ މިސާލަކަށް އަމިއްލަ ކުންފުންޏެއްގެ ވަރަށް އެފިޝަންޓްކޮށް، އިފެކްޓިވްކޮށް ނޫނީ ހަރުދަނާ ކުރާނެ، ހަލުވި ކުރާނެ ގޮތަކަށް ގެންދެވޭނެ. އެހެންވީމަ އެ ތިން ދަރަޖަ ވެސް ހަމަ ތަފާތު ވާނެ. އެކަމަކު ތިން ދަރަޖައިގަ ތަފާތު ކުރަނީ ކޮން ތަންތަނަކުންހޭ؟ މިސާލަކަށް ޓެކްނިކަލް ބައި ތަފާތު ކުރާނެ. އެކަމަކު މިސާލަކަށް އެޓެންޑެންސް ބަޔަކުންނެއް ނާންނާނެ. ދެން އެޓެންޑެންސް ބައި މި އަނެއް ވެރިންނަށް ކިހިނެއްހޭ ބަލާނީ؟ އެޓެންޑެންސް ބައި ވެރިންނަށް ބަލާނީ އެ ވެރިއެއްގެ ދަށުން ހިނގާ ޑިޕާޓްމަންޓެއްގެ އެހެން މުވައްޒިފުންގެ ޕަރފޯމެންސް ލެވެލް މަތިވަންޏާ އެއީ އެ ވެރިއެއްގެ އެޗްއާރު ބައި ހަރުދަނާ ކަމަށް ބެލެވޭނެ. އެހެންވީމަ އެޗްއާރު ބައި ވެސް ގެނެވޭނެ. އެހެން މި ދަންނަވަން މިއުޅޭ އެއްޗަކީ މިގޮތަށް ހުޅުވާލެވިފަ ހުރި ވިސްނުމެއްގަ ހަމަ ކޮންމެ ލެވެލްއެއް އެއީ މުހިއްމު ދަރަޖައެކޭ. އެކަމަކު އެއް ދަރަޖަ އަނެއް ދަރަޖަ ވަރަށް ފަސޭހަވާނެ މި އަނެއް ތިރީގެ ދަރަޖަ ހުންނަ މީހުން އެންމެ މަތީގަ ހުންނަ މީހާޔަށް އިނގިލި ދިއްކުރަން ވަރަށް ފަސޭހަވެދާނެ. އެކަމަކު މި ޒިންމާ ވެސް ފެންނަ އެތިވެސް ތަފާތުވާނެ ލެވަލް. މިސާލަކަށް އަޅުގަނޑުމެން އެނގޭނެ 10 ބުރި އިމާރާތެއްގެ މައްޗަށް ގޮއްސަ ހުންނައިރު ފެންނަ މަންޒަރާ، އެއްވަނަ ބުރީގަ ހުންނައިރު ފެންނަ މަންޒަރާ ވަރަށް ތަފާތުވާނެ. އެހެންވެ ނަޒަރިއްޔާތު ވަރަށް ތަފާތުވާނެ. އެކަމަކު އެ މަފްހޫމްތައް އެގޮތަށް ތިލަކޮށް، ފުންކޮށް، ފުޅާކޮށް އިނގޭ، ދޭހަކޮށްދެވޭ ވަރަކަށް އެ މައްސަލަތައް ކުޑަވެގެން ދާނެ. އެހެން މޭތި އެކަހަލަ ކަންތައްތައް ޖެހޭނީ މި މުވައްޒިފުންގެ އެ ބައްދަލުވުންތަކުގަޔާ، އެތި ކަންތަކުގަ ދެނެގަނެގެން މުވައްޒިފުންގެ ޝިކާޔަތާ ޝަކުވާތައް އޭގެ ފުރިހަމަ ގޮތުގަ އަޑުއަހަން. ޝަކުވާތަކާ ޝިކާޔަތްތައް އަންނަނީ ސަބަބެއް އޮވެގެން. އެހެންވީމަ އެ ސަބަބު ނެތިކުރަން މަސައްކަތް ކުރަން ޖެހޭ. އެޗްއާރުން މަސައްކަތް ކުރަން ޖެހޭ. ރަނގަޅަށް ސާފުވެއްޖެ. ދެން މިހާރު މި އެސައިންމަންޓަށް ވަރަށް ރަނގަޅު ޔާ، ޔާ، ޔާ. ސޯ، ޝިކާޔަތަކީ ކޮބާތޯ؟ އެ ގްރީވެންސް، ގްރީވެންސް. ހައްލު ކުރަން އަމިއްލަ ކުންފުންޏެއް ހަދާކަން ވެއްޖެ ކުރިޔަށް ގެންދާނެ ގޮތަކަށް ތަޖުރިބާ ކުރެވުން މިދަނީ. އެ ގްރީވެންސް އެންޑް ކޮމްޕްލެއިންޓްސް، އެ ގްރީވެންސް މި ކިޔަނީ ޝިކާޔަތް. ދެން ޝަކުވާ މި ކިޔަނީ ކޮމްޕްލެއިންޓްސް. އޯކޭ. އެހެންވީމަ ވަރަށް ރަނގަޅު. އެހެންވީމަ އުޖޫރައަކީ ހަމަ އަނެއްހެން ބަލާއިރުގަ ކުންފުންޏެއްގެ އަނެއް މި އަދި ހާއްސަކޮށް މި އަމިއްލަ ކުންފުނިތަކުގަ ވޯކިން ކެޕިޓަލް އިނގޭތޯ ނެތިއްޔާ ހަމަ ކަފުން ކުރުން ކަހަލަ ކަމެއް. އެހެންވީމަ އެ ކުންފުންޏެއްގެ ފައިނޭންސަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ބެކްބޯން، މާބަދަ. އެހެންވީމަ ހިތް ރަނގަޅަސް މާބަދަ ނެތިއްޔާ އެ ކުންފުންޏެއް އޭގެ ޒާތުގަ ނުހިނގާނެ. އެހެންވީމަ ހަމަ މާކެޓިން އެހާ ވަރަށް މުހިއްމު. ބޭރަށް ފެންނަ ހުންނަ ރީތިކަން އަޅުގަނޑުމެންނަށް އެނގޭނެ ހަމަ ރީތިކޮށް ސްމާޓްކޮށް ފިރިހެނުން ވެސް އަންހެނުން ވެސް. އަންހެނުން ވެސް ހަމަ ނަލަކޮށް ރީތިކޮށް ހުރެއްޖިއްޔާ ހަމަ މި އަސަރު ކުރުވާނެ. އަސަރު ވާންޖެހޭ އަސަރު. އޭގެ މާނައަކީ ނަހަމަ ގޮތުގެ އަސަރު ބޭނުން ކުރުމެކޭ ނޫން އިނގޭތޯ. އޯކޭ. އެހެންވީމަ ދަންނަވަން މިއުޅޭ އެއްޗަކީ މިގޮތަށް އެ ވިސްނުން، އެ ފުޅާ ވިސްނުން ގެންނަން ޖެހޭނެ އެކަހަލަ ބައްދަލުވުންތަކުގަ. އޭރަށް އެ ބައި ރަނގަޅުވެގެން އަންނާނީ. އޯކޭ. ދެން މަސައްކަތުގަ މިހާރު މި ވިސްނާއިރުގަ މި ފަސް ބައިތަކުގެ ތެރެއިން އެންމެ ގޮންޖެހުން އަންނާނެ ކަމަށް ގަބޫލު ކުރަނީ ކޮންބައެއް؟ މި ފަސް މަރުހަލާ ނޫނީ ފަސް މަފްހޫމް ނޫނީ ފަސް އުސޫލުގެ ތެރެއިން އަންނާނެ ކަމަށް. މައިގަނޑުގަ މި އިންސާނީ ވަސީލަތް ބޭނުން ކުރަން މި ގުނަ ފަހެއް ނޫނީ ހައެއް. ފަހުގެ ފޮތްތަކުގެ އެހެރީ. މިހާރު މިސާލަކަށް އެންމެ ފަހުން އަޅުގަނޑަށް ކުރީރޭ ފާހަގަކުރެވުނު މި ނިޒާމް ފާހަގަކުރި ނުކުތާ މި ބާތައުލަބު ބޮޑަށް އަޅުގަނޑަށް ހީވަނީ ސިނާއަތްތަކާ ނޫނީ އެތެރެ އޮންނަ ގުޅުން އެބައިގަ އަޅުގަނޑަށް ކުޑަކޮށް އެބަ އެރާ. އޯކޭ، އޯކޭ، ވަރަށް ރަނގަޅު. މި އޭގަ މިހާރު މި އަޅުގަނޑު ފާހަގަކުރި، ނިޒާމް ފާހަގަކުރި ގޮތަށް މި ސިނާއަތްތަކުގެ އެބަ ދެބައި. ކަސްޓަމަރ ބޭސްއާ މި ސަޕްލަޔަރ ބޭސްއާ. އިނގޭތޯ؟ ރާއްޖޭގެ އޭތި ކޯޗެއްހޭ މުހިއްމީ ސަޕްލަޔަރ ބޭސް، އެ ސިނާއަތްތެރިކަ ގުޅުން ހެއްޔޭ؟ މިސާލަކަށް، ނިޒާމް ނެންގެވި މިސާލު އަޅުގަނޑު ނަގާނަން. މި ހަމަ ކޮންސްޓްރަކްޝަން ކުންފުނި. ކޮންސްޓްރަކްޝަން ކުންފުނީގެ ވަރަށް މުހިއްމޭ މި އަނެއް އެސްޓީއޯ ކަހަލަ އެ މުދާ ގެންނަ ނަލަހިޔާ ކަހަލަ އެ ކަހަލަ ކުންފުނިތަކާ މި ސިނާއަތުގެ ގުޅުން އޮތުން. އަޅުގަނޑު ވިސްނޭ ގޮތުގަ ފުންކޮށް ވިސްނާއިރުގަ އަޅުގަނޑަށް ވިސްނުނީ ކަސްޓަމަރަށް އަހައްމިޔަތުކަން ދިނުމަށްވުރެސް މުހިއްމުކަން ދޭން ޖެހޭ ހަގީގަތުގަ އެއްކަލަ ސަޕްލަޔަރުންނަށް. ކީއްވެގެން؟ މި އެތެރެއިން ބޭރަށް ދޯ މި ކުރިއެރުން މި އަންނަނީ. އަޅުގަނޑު ހިތާ ސިކުނޑި. އެހެންވީމަ، މިސާލަކަށް ކޮންސްޓްރަކްޝަން ކުންފުންޏަކުން ކަސްޓަމަރު ބޭނުންވާ ވަގުތަށް ނުނިންމޭނެ ދޮއްތޯ އެއްކެ މެޓީރިއަލްސް ނެތިއްޔާ. އާދެ، އާދެ. އެހެންވީމަ މި ކޮންސްޓްރަކްޝަން ކުންފުންޏަކަށް މުހިއްމު ކޯޗެއްހޭ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އެސްޓީއޯއާ ނަލަހިޔާ ފަދަ ސަޕްލަޔަރ، އެ ސަޕްލަޔަރ އަންނަނީ އެތެރެއަށޭ. ކުންފުނީގެ އެތެރެއަށޭ އަންނަނީ. ކަސްޓަމަރަކަށް ހިދުމަތެއް ނުދެވޭނެ. ހަމަ އެ ނުކްތާ އާއްމު އަޅުގަނޑަށް ފާހަގަކުރެވުނީ މި މިސާލަކަށް މަޤްޞަދުވެރި ބަޔާން އިނގޭތޯ؟ މަޤްޞަދުވެރި ބަޔާނުގެ ތިބޭފުޅުން އެޗްއާރް ސައިޑުން ވިސްނާލާއިރުގަ، އަދި މާކެޓިންނުން ވިސްނާއިރު، އަޅުގަނޑު ވަރަށް ބޮޑަށް ވިސްނަން މި އެޗްއާރް އިންސާނީ ވަސީލަތް ބާޒާރު ކުރުވަނިވި ނޫނީ ވިކުރާ ކުރަނިވި ގޮތަކަށް ވިސްނުން ގެނެވޭތޯ. އެ އާހިރުގަ މި އަނެއް މި ޕީޓަރ ޑްރަކާ ބުނެފަ އިންނަނީ، މި އަނެއް ކުންފުނިތަކުގެ ބޭނުމަކީ މާކެޓިން މެނޭޖްމަންޓެއް. އެ އެނގުންތެރިކަމަކީ ބާޒާރު ކުރުވުމާ މި އަނެއް މާކެޓިންނާ އިނޮވޭޝަންނާ އިނގޭތޯ؟ ބާޒާރު ކުރުމާ އާ އުފެއްދުންތެރިކަމެއް. އަޅުގަނޑަށް ވަރަށް ގަބޫލު ކުރެވޭ އެ މަފްހޫމު ވެސް އިނގޭތޯ؟ އެ ޕީޓަރ ޑްރަކާއަކީ ހަމަ މި މެނޭޖްމަންޓުގެ އެންމެ ފުންނާބު އުސް އެއް ބޭފުޅެއް. މި ކުންފުންޏެއްގެ ބޭނުމަކީ އާ އިނޮވޭޝަން އެންޑް މާކެޓިން. އެއީ މެނޭޖްމަންޓަކީ. ދޮގެއް ނޫނެއް ނޫންތޯ؟ މިސާލަކަށް، އެހެންވީމަ، މި އަދި ހާއްސަކޮށް ރާއްޖެ ކަހަލަ ކުންފުނިތަކަށް ތަފާތު ވަސީލަތްތައް މަދު، ލިމިޓެޑް ރިސޯސް ހުރި އެއްޗެއްގަ އަޅުގަނޑުމެން މާސްޓަރ ނޫނީ ޗެމްޕިއަން ކުރަން ޖެހޭނީ މި އިންސާނީ ރައުސުލްމާލާ މާކެޓިންނާ މި އައިޓީ ދާއިރާއިން އަޅުގަނޑު. ދެން ހަމަ މި ޓުއަރިޒަމް އެ ނަމްބަރު އެ ވަރަށް ކުރިއަށް ގެއްޗިދާނެ. މެހެމާންދާރީވެރިކަން. އޭގެ ރަނގަޅު މަފްހޫމު ޖެއްސިއްޖެ އަޅުގަނޑަށް ހީވޭ ދުނިޔޭގަ މި މިސާލަކަށް ޓުއަރިޒަމް އިންޑަސްޓްރީގެ ނޫނީ މެހެމާންދާރީ ސިނާއަތަށްވުރެން ވަރުގަދަ ސިނާއަތެއް ދުނިޔޭގެ ކިޔަވާދިނުމުގަ ވެސް ރާއްޖެ ވަރު ދެއްކޭނެ އެހެން ގައުމެއް މަދުވާނެ ހެން އަޅުގަނޑަށް ހީވަނީ މިސާލަކަށް. އެވެސް މި ހަމަ ކިޔަވާދިނުން ވެސް އެބަ ދާންޖެހޭ މިސާލަކަށް މި މެހެމާންދާރީގެ ސިނާއަތާ ދިމާލަށް. އެ ކީއްކުރަން ރާއްޖެ މުޅި ދުނިޔޭގެ އެންމެ ވަރުގަދަ މެހެމާންދާރީ ސިނާއަތެއް ހެދިދާނެ މިސާލަކަށް. ހަމަ މި ހިޔާލެއް މިސާލަކަށް މި ދަންނަވަނީ. ނިޒާމް ވިސްނާ ގޮތަށް އަޅުގަނޑު ހަމަ ވަރަށް މި އަސްކަނިން ބޭރަށް އެގޮތަށް ވިސްނަން. އެހެންވީމަ މި ދެންނެވި ގޮތަށް ސަޕްލަޔާ، ސިނާއަތަކާ ގުޅުން އޮންނައިރު ސަޕްލަޔާ މުހިއްމު، ހަމަ އެއާއެއްކޮށް މުހިއްމު. ދެން އަޅުގަނޑު ފާހަގަކުރަން އުޅުނީ މަޤްޞަދުވެރި ބަޔާން ނޫނީ މިޝަން ސްޓޭޓްމަންޓް ބިނާ ކުރާއިރުގަ ކޮބާހޭ ތިބޭފުޅުންގެ ހިޔާލުގަ މަޤްޞަދު ބިނާ ކުރާނެ އަސާސީ ބައިތަކަކީ؟ ސާ، އަނެއް ދެންމެ ތި ވިދާޅުވި ގޮތަށް އަޑު ލިބޭ ދެއްތޯ؟ އާ، ބަރާބަރު، ބަރާބަރު 100. އަނެއް މިހާރު އަނެއް އަޅުމެންނަށް މިހާރު ސުވާލެއްގަ އައިސްދާނެ ސިނާއަތްތަކާ އޮންނަ ގުޅުން ބެހިގެން ވަނީ ކޮން ކިތައް ބަޔަށް ހެއްޔޭ އެގޮތަށް އައިސްދާނެ. އައިސްފިކަމަށް ވަންޏާމު އަޅުގަނޑަށް ލިޔެވިދާނެތޯ މިހާރު މި އޭތި ދެބަޔަކަށް ބަހާލެވިދާނެ އެއީ ސަޕްލަޔާއާ އޮންނަ ގުޅުމާ ނޫނީ ކަސްޓަމާއާ އޮންނަ ގުޅުމޭ. ދެން މީގަ ވިސްނަން ޖެހޭނީ އެ މުއައްސަސާއަކުން ހިންގާ ވިޔަފާރިއަކަށޭ މި ޓާގެޓް. މިހާރު މިސާލަކަށް މި ކޮންސްޓްރަކްޝަން މަސައްކަތް ކުރާ ވިޔަފާރީގެ ވެއްޖާ ބޮޑަށް ވިސްނަން ޖެހޭނީ ސަޕްލަޔާއާ އޮންނަ ގުޅުން ގާތް ކުރެވޭތޯއޭ. ނޫނީ ޓެލެކޮމް މި އަނެއް މުއައްސަސާއެއް ވެއްޖިއްޔާމު ކަސްޓަމަރުންނާ އޮންނަ ގުޅުން ގާތް ކުރުވަރަކަށޭ އެމީހުންގެ ޕްރޮޑަކްޓް ވިއްކޭނީ. އެކަހަލަ ގޮތަކަށް ގެނެވިދާނެ ދެއްތޯ؟ ދެންމެ ހަމަ ރަނގަޅު މިސާލަކަށް. އެކަމަކު މިސާލަކަށް ޓެލެކޮމް އަނެއް ހިދުމަތް ދޭއިރުގަ އެ ދާއިރާގެ ވިޔަފާރި ކުރަންޏާ އުރީދޫ ނޫނިޔާ ދިރާގަށް އޮންނަ ގުޅުން ވަރަށް މުހިއްމު އެތެރެއަށް ބަލާއިރުގަ. މިސާލަކަށް ކަސްޓަމަރު ހިތްހަމަ ޖެހޭ ވަރަކަށް އެ ހިދުމަތެއް ނުދެވޭނެ ދިރާގާ މި އުރީދޫއަށް އެ ދާއިރާއަކުން ގުޅުން ނެތް ވަރަކަށް. އިނގޭތޯ ކަސްޓަމަރު. އެކަމަކު މުހިއްމޭ ހަމަ ކަސްޓަމަރުން ވެސް. އާޚިރުގަ ދެން ތި ވިދާޅުވަނީ އެހެން ވެއްޖިއްޔާމު އެ ދެ ކުންފުނީގެ ވެސް ގުޅުން އިންނަން ޖެހޭނެތޯއޭ؟ އެ ދެ ބައި މީހުން ވެގެން. ނޫން. އެއީ ނިސްބަތުން އެ ވިޔަފާރިއެއް ނޫނީ އެ މުއައްސަސާއެއްގެ މައިގަނޑު މަގްސަދަށް ބިނާވާ ގޮތަކަށް އެ އަނެއް ކުރަން ޖެހޭނެ. މިސާލަކަށް، މިހާ މިސާލަކަށް އަނެއް މި އޮންލައިން މިސާލަކަށް އިނގޭތޯ؟ ނަގާއިރުގަ އޮންލައިން ކޮންބަޔަކަށްހޭ އޮންނަނީ ބޮޑަށް ގުޅުން؟ އުރީދޫއަށްހޭ ނޫނީ ދިރާގަށް ނޫނީ ދެފަރާތަށް؟ ޕޮސިބަލީ ދެފަރާތަށް މިސާލަކަށް. ދެފަރާތް ވެސް ދެއްތޯ؟ އާދެ، މިސާލަކަށް އަޅުގަނޑަކަށް ނޭނގެ އިނގޭތޯ؟ މިސާލަކަށް ދެން އެ ދެ ކުންފުނި ހުރެދާނެ ތަފާތު ދާއިރާއަށް ވަރުގަދަ ވެފަ، ތަފާތު ވެފަ. މިސާލަކަށް ދިރާގު މާ ކުންފުންޏަށް ވިޔަސް ހިދުމަތްތަކުގަ ތަފާތު ވެފަ ހުރެދާނެ ތަފާތު ގޮތްތަކަށް. އެހެންވެ، އެ ކުރާ ވިޔަފާރީގެ ބާވަތުން ހަމަ ކަސްޓަމަރުންނާ ގުޅުން ބާއްވާ މިންވަރަށްވުރެން ބޮޑަށް އެބަ ބޭނުންވޭ ސަޕްލަޔަރ އެ މުދާ އުފެއްދުމަށްޓަކާ ނޫނީ އެ ހިދުމަތް ދިނުމަށްޓަކާ އެބަ ޖެހޭ، އިނގޭތޯ ފާހަގަކުރާ. އާދެ، އާދެ، އާދެ. އެހެންވީމަ ހަމަ އަނެއް މައިގަނޑުކޮށް ހަމަ ބުނެވޭނީ ހަމަ އެންމެ ބެސްޓް ޕްރެކްޓިސް މި ގެނެވެނީ ސަޕްލަޔާ އޮންނަ ގުޅުން މި ވަރުގަދަ ކުރި ވަރަކަށޭ. އެ އުފައްދާ މުދަލަށް ބޭނުންވާ، އާދެ، މިސާލަކަށް ޓޮޔޯޓާ ކުންފުނިން ދުނިޔޭގަ ބޭނުންކުރާ އެކި ޕާޓްސް ހަދާ އެއްޗިހި، މިސާލަކަށް ކާރު ހަދާ ކުންފުނި، އެ ކާރު ހަދާނީ އެތަނަކުން ނޫން، އެކި ބައިބައި ހަދާ ފަރާތްތަކަށް ގުޅުން ހުރި ވަރަކަށް ދެއްތޯ ކަސްޓަމަރުންނަށް އެ ބޭނުންވާ ގޮތަށް. އެކަމަކު އެ މުދަލެއް އުފައްދާ ދެނީ ކަސްޓަމަރުގެ އެދުމާ ބޭނުމާ އެއްގޮތަށް. އާދެ. އާދެ، އެހެންވީމަ، ފޯކަސްއަކީ ކަސްޓަމަރުން. އެކަމަކު އެ މުދާ ހިދުމަތް ދިނުމުގަ އެބަ ބޭނުން ކުރަން ޖެހޭ ސަޕްލަޔަރ ސައިޑް ވަރުގަދަ ކުރުން. އެހެންވީމަ، ނިޒާމް، ސުވާލެއް އަންނަގި ނިޒާމް. ސާ، އަޅުގަނޑު އަތްނަގާލި ހަމަ ކުޑަ މިސާލެއް ދަންނަވާލަން. އޯކޭ، ޔާ، ޔާ، ތެންކް ޔޫ. އެއީ އަނެއް މިހާރު މި އޮންނަ ގުޅުންތަކުގެ ސިނާއަތާ އޮންނަ ގުޅުމުގެ ތެރެއިން މިހާރު އެސްޓީއޯއަކީ އެއީ ރާއްޖެއަށް ކާޑުގެ ބާވަތް މައިގަނޑު ގޮތެއްގަ އެތެރެކުރާ ފަރާތް. އެހެންނު؟ ކާޑުގެ ބާވަތް. ދެން ކާޑުގެ ބާވަތްތަކަކީ އެއީ ހަގީގަތުގަ އޭގަ މާބޮޑު މާކެޓިންއެއް ބޭނުން ނުވެ ހަމަ ވިއްކޭނެ ބާވަތެއް. އެ ސަބަބަކީ އެމީހުން އެކަނި ގާތްގަނޑަކަށް ސޯލް އެޖެންޓެއް ގޮތަށް އެމީހުން ގެންނަނީ. ދެން އެހެން ވެއްޖެ ކަމަށްވަންޏާ މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ކާޑުގެ ބާވަތް އެމީހުންނޭ ވިއްކަނީ. އެހެން ވެއްޖެ ކަމަށްވަންޏާ އެމީހުންގެ އެ ކަސްޓަމާ ރިލޭޝަންއަށްވުރެ އެމީހުންނަށް ހަގީގަތުގަ މާ މުހިއްމޭ އެ ކާޑުގެ ބާވަތްތައް އެ ވިއްކާ މީހުން، އެމީހުންނަށް އެ ވިއްކާ މީހުން ދެމެހެއްޓޭނެ ގޮތެއްގަ ރަނގަޅަށް ދެމެހެއްޓުން. އެހެންވީމަ މި ޕްރޮޑަކްޓް ވައިސްކޮށްވެސް ބައެއް ވިޔަފާރިތަކުގަ މިކަހަލަ ރިލޭޝަން އެބަ ޖެހެޔޭ ގެންގުޅެން. އެ އެސްޓީއޯން އެބަ ހިންގާ ވަރަށް ބައިވަރު ތަފާތު ވިޔަފާރިތައް. ވަރަށް، ވަރަށް، މި ހަމަ ނިޒާމް އޭތި ހިއްސާކުރީމަ އަޅުގަނޑު އެސްޓީއޯގެ ހޭދަ ކުރިން އިނގޭތޯ 15 އަހަރަށް ވުރެ އަޅުގަނޑުގެ ވަޒީފާގެ ހަޔާތް ފެށިގެން އައީ އެސްޓީއޯ އިނގޭތޯ. އަޅުގަނޑު ތީގެ ހަމަ ވަރަށް ފާހަގަކުރެވުނު ނުކުތާއެއް އަޅުގަނޑު ހަމަ ހިޔާލު ހުށަހެޅިން އޭރުގެ ހަމަ މި އެންމެ އިސްވެރިން. އަޅު ވިސްނީ މި ސިމެންތިއަށް އިނގޭތޯ މި ހަމަ ވަރަށް ފަހުރު އުފަލާއެކު ދަންނަވާނަން މި އަޅުގަނޑު މި އެ ވެރިޔަކަށް ވީއިރުގަ އޭރު ވިލާ ޕެޓްރޯލާ ގޭސް މާ ވަރުގަދަ ވާނެ އިނގޭތޯ. އެކަމަކު ހަމަ އޭރު ހުޅުވާސް ލާފި ބާޒާރަށް. އެކަމަކު އަޅުގަނޑުމެންގެ ރޭވުމާ އެއްކޮށް އަޅުގަނޑުމެން ޕެޓްރޯލް ވެސް 8 މަސް ދުވަހު ތެރޭގަ މި މާކެޓްގެ ބޮޑު ޝެއާ ނެގީމޭ އެ ހަމަ ވާދަވެރިކަމުގެ ތެރޭ. އެހެން އުޅޭއިރު އަޅުގަނޑަށް ހަމަ ދެންމެ ދެން ފާހަގަކުރެވި ހިޔާލެއް އެ ސަޕްލަޔަރ ރިލޭޝަންގަ މިހާރު އެސްޓީއޯ ފަދަ ކުންފުނިތައް ވިސްނަންވީއޭ. މިސާލަކަށް ދެންމެ ތި ފާހަގަކުރެން ސިމެންތި. ކާރި ނޫނިއްޔާ މުހިއްމު ގައުމުތައް އުފައްދާ ގައުމުތައް އެބަހުއްޓޭ. ކުދި ކުންފުނި ހުންނާނެ ހިނގާށޭ އަޅުގަނޑު ބޯޑުގެ ޝެއާއެއް ގަނެގެން އެ ތަނެއްގަ އެ އުފައްދާ ގައުމެއްގެ އެ ބައިތައް އުފައްދާ. އެހެން ވެއްޖިއްޔާ ކިހާ ބޮޑު ދިރުމެއް ލިބޭނެހޭ އެ އުފައްދާ ގައުމު. މިއަދަކީ ބަވަނަ ދުނިޔެ، ބައުންޑަރީލެސް ދުނިޔެ. ބަވަނަ ދުނިޔެއެއްގަ އެ އުފައްދާ ފަރާތުގެ ޝެއާ ގަނެގެން ހަމަ ބޮޑު ބައި އޭރަށް އެތަނެއްގަ އުފައްދަމުން އަޅުގަނޑުމެންގެ މާކެޓަށް ހަދަމުން ދުނިޔެއަށް އެ އުފައްދަން ވެސް ނެގިދާނެ. މިސާލަކަށް އެކަހަލަ އިނިޝިއޭޓިވް ފެނުނު އައިކަ މި އަނެއް ސްޓާފެއް މިސާލަކަށް އަޅުގަނޑު ޕޮލިޓިކަލް މީހެއް ނޫން އެއްގޮތަކަށް. އެކަމަކު ދަންނަވަން މިއުޅެނީކީ އެކަހަލަ ގޮތަކަށް ވެއްޖިއްޔާ އެއީ ރާއްޖޭގެ އުފެއްދުންތެރިކަން ރާއްޖޭގެ މި ނުހެދި ދުނިޔޭގެ ގައުމުތަކާ ގުޅިގެން ކަންތައް ކުރެވިދާނެ. މިސާލަކަށް ނިއުޒިލެންޑުގެ އެންމެ ރަނގަޅަށް ގަޑި ހަދަނީ، ޗޮކްލެޓް ހަދަނީ. އެކަމަކު ކޮކޯ ވެސް ހަދަނީ އެކީގެ ނިއުޒިލެންޑަކު ނޫން. އެކަމަކު އެންމެ މީރު ޗޮކްލެޓް ސްވިޒަލެންޑް ދޮއްތޯ މި ހަދަނީ މިސާލަކަށް. އެހެން ދަންނަވަން މިއުޅެނީކީ އެހެން އެ ވިސްނުމުގަ އެގޮތަށް ގެންދެވޭނެ. ވަރަށް ރަނގަޅު މިސާލު. އަޅުގަނޑު ހަމަ ހިއްސާކޮށްލީ އެ ސަޕްލަޔަރުގެ މުހިއްމުކަން. އެހެން އުފެއްދުންތެރިކަމަށް ބޭނުންވާ ބައިތައް އޭގަ މި ކިޔަނީ، އޭގަ އިނދޭ ކޮންސެޕްޓެއް ވެސް ހޮރިޒޮންޓަލް، ވަރޓިކަލް އިންޓަގްރޭޝަން. މިސާލަކަށް ކުންފުނިތައް ފުރަތަމަ ދާނީ ވަރޓިކަލް އިންޓަގްރޭޝަން ވަކި ވަރަކަށް ގޮއްސަ. އެކަމަކު އަނެއް ހޮރިޒޮންޓަލްއަށް ދާނީ ވިޔަފާރި ފުޅާކުރަންތޯ ބާނެ. ހަމަ ދާއިރުގަ އީކުއަލީ އެބަ ދާން ޖެހޭ ވަރޓިކަލް އިންޓަގްރޭޝަން. މާނަޔަކީ ގަސް ވެސް އޮޔާ ވަޔާގަ ހުންނަނީ މުލުގަ ހުރި ވަރެއް. އެހެންވީމަ ސަޕްލަޔާ އިންޓަގްރޭޝަން، އެ ސަޕްލަޔާ ރިލޭޝަން ވަރުގަދަ ކުރި ވަރަކަށް އެ ގަސް ކޮންމެ އޮޔާ ވައެއްގަ ހިފަހައްޓާނީ. އެހެންވީމަ ސަޕްލަޔާ ރިލޭޝަން ވަރަށް މުހިއްމު. އޭގެ މާނަޔަކީ ކަސްޓަމަރުން އެއީ ފޯކަސް، މަގު ދައްކާނީ ކަސްޓަމަރުން. އެހެންވީމަ ކަސްޓަމަރުންގެ އަހައްމިޔަތުކަމަށް ދީގެން އެ ވަރޓިކަލް އިންޓަގްރޭޝަން ނޫނިއްޔާ އެ ކުންފުނި ވަރުގަދަ ވާނެ ގޮތްތައް ހޯދުން ވަރަށް މުހިއްމޭ. އެކަން އަންނަނީ ކުރީގަ ފާހަގަކުރިހެން، ކުރީގެ ނިޒާމް ފާހަގަކުރި ސިނާއަތުގެ ގުޅުންތެރިކަމުގެ އެ ބެލެންސް ގެނެވުން. އެހެންވީމަ ވަރަށް ސާފުވެއްޖެ ރަނގަޅަށް މި އަޅުގަނޑުމެން ވިސްނި ގޮތް ދޮއްތޯ؟ ނިޒާމް ކީކޭ ބުނަނީ؟ އޯކޭ. ނާޝިދާ، ތެންކް ޔޫ. ނާޝިދާ. ލައްބަ. ޔާ، ސާފުވެއްޖެ ދޮއްތޯ؟ އާދެ، ވަރަށް ސާފުވެއްޖެ މިހާރު. ދެން ނުބުނައްޗޭ އިތުރަށް އަނެއްކާ އޭތި ކިޔާދޭން. މާ ބޮޑަށް ހަނދާންވެފަ އިންދަ އަނެއްކާ ކިޔާދޭން އުޅެން ހަނދާން އޮޅިއްޖިއްޔާ މާ ގޯސްވާނެ. ނޫން، ނޫން، ނޫން. މި ވަދެފަ ހުރި އެތި ދެން އޭތި. އަދި ދެން އެ އަޅުގަނޑު އަނެއް މި ގެޓުވީ މީގެން ސިނާއަތްތަކާ އޮންނަ ގުޅުން ވަރުގަދަ ކުރާކަމަށް ވަންޏާމު މީ ހަމަ އެންމެ ބޮޑަށް އޭގަ އަނެއް ފޯކަސް ކުރަންވީ ކޮންމެ ވިޔަފާރިއެއްގަ ވިޔަސް ސަޕްލަޔާއާ އޮންނަ ގުޅުން ވަރުގަދަ ކުރުމަށޭ. އެގްޒެކްޓް. އެ ކީއްވެހޭ؟ އެއީ ކޮންމެ ވިޔަފާރިއެއް ވިޔަސް ހަމަ އަނެއް ކުރިއަށް ގެންދަން މިސާލަކަށް ޕްރޮޑަކްޓެއް ވިއްކޭނީ ޕްރޮޑަކްޓް އެތާ ހުރެގެން ކަމަށް ވަންޏާމު އެ ޕްރޮޑަކްޓް އެތަނުގަ ވައްދިގެން ނޫނިއްޔާ ވިޔަފާރި ކުރިއަކަށް ނުދާނެ. އޯކޭ. މިހާރު، ޔާ، މިސާލަކަށް އޭގެ ހިނގާ ވަރަށް ރަނގަޅު މިސާލެއް އަޅުގަނޑު ރާއްޖޭން ނަގަން އިނގޭތޯ. އެވެސް އަޅުގަނޑު ތަޖުރިބާ ކުރި އެއްޗެއް އިނގޭތޯ. މިސާލަކަށް މި އަނެއް ސްޕޯޓްސް އެއްޗެއް ކިޔާފިޔާ ފުރަތަމަ ހިތަށް ގެނެވެނީ ކޮން ނަމެއް؟ ސޮނީ ސްޕޯޓްސް. އާދެ. އެ ކީއްވެގެންތަ؟ އެ ސޮނީ ސްޕޯޓްސްގަ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް މަސައްކަތް ކުރި، ފުރަތަމަ މަސައްކަތް ކުރި އެ އަމިއްލަ ކުންފުނި، ޕަބްލިކް ސަރވިސް ފަހު އިނގޭތޯ. އެ އަޅުގަނޑު މި ދާއިރާ ދާން ވެގެން ހިތަށް އެރި އަދި އެމީހުންގެ ކޮލިޓީ އެމީހުން އަބަދުވެސް ހިފަހައްޓާ ދެއްތޯ؟ އެ ހިފެހެއްޓުނީ ކިހިނެއްތޯ؟ މި އަނެއް ނާޝިދާ އެމީހުން މިސާލަކަށް އަނެއް މި އެ ޕްރޮޑަކްޓް ގެންނަނީ އެތަނެއްގެ ސީދާ ކުންފުނި. މިސާލަކަށް ޕޫމާ، ޕޫމާ ގެންނަނީ ހަމަ ޕޫމާ ކުންފުނި. އިނގޭތަ؟ ނައިކީ ގެންނަނީ ނައިކީ ކުންފުނި. ދެން އެހެންވީމަ އެއްކަލަ އެންމެ ވަރުގަދަ އެހެރި ސަޕްލަޔާ އިންޓަގްރޭޝަން ހެދިފަ އެ އުފައްދާ އެންމެ މަރުކާގެ ކުންފުންޏާ އޮންނަނީ ގުޅިފަ. މިސާލަކަށް އެކަމަކު ފުންކޮށް ވިސްނާލާއިރު ދެން ބަލަނީ ނައިކީ އުފައްދަނީ ކިހިނެއް؟ ނައިކީއަކީ ހަމައެކަނި ކޮންސެޕްޓާ ޑިޒައިނާ ޑިވެލޮޕް ކުރާ ބައެއް. ބާޒާރު ކުރުން ނޫނީ މާކެޓިން ވަރަށް ވަރުގަދަ ބައެއް. އުފައްދާނީ އެހެން ބަޔަކު، އެހެން ބަޔަކު. އެއްއަހަރު އަނެއްއަހަރަށް އެމީހުން ވިސްނާނެ އެހެންވީމަ ޑިޒައިންތަކާ އޭގެ މި ގެންނަ މައުދަނަށް ބޭނުން، މިސާލަކަށް ބޭނުންކުރާނެ މެޓީރިއަލްސްގެ ބައި ތަރައްގީ ކުރުމަށްޓަކާ. އެހެންވީމަ ދަންނަވަން އެއްޗިސް ކާމިޔާބު ކޮށްފައި ހުންނަނީ އެ ސަޕްލައި އިންޓަގްރޭޝަން ވަރުގަދަ ކުރެވިގެންނޭ. މިސާލަކަށް ކާރު ކުންފުނިތަކަށް ބަލިޔަސް އެ ކާރު ކުންފުންޏަކުންނެއް ނަހަދާނެ ހުރިހާ އެއްޗެއް. ހަމަ ސަޕްލަޔާ އިންޓަގްރޭޝަން ވަރުގަދަ ކޮށްފަ ހުރި ވަރަކަށް. ވަރަށް ރަނގަޅު. އޯކޭ. ވަރަށް ރަނގަޅު. އޯކޭ، ސޯ ދަސްވެއްޖެ މިހާރު. ދެން ތިތަންކޮޅު ދަސްވެއްޖެ. އަނެއްކާވެސް ހަމަ މިހެން އެއްޗެއް ގެއްލިއްޖެއްޔާ އަހާލާނަން. ވެލްކަމް. އެނީޓައިމް. ދެން މި ގުޅުން، ޔާ، ނިޒާމް ކުރިއަށް. ހުސެން ނިޒާމް. އަޅުގަނޑު މި އަތް ހިއްލާލީ މި ކުންފުނީގެ އާދަކާދަތަކާ މި އެއްޗިހި ހުރޭނު ދެއްތޯ؟ ދެން އޭގަ އެހާ ރަނގަޅަކަށް އަދި އަޅުގަނޑު ހިތްހަމަޖެހޭ ވަރަކަށް ދޭހައެއް ނުވޭ، ފަހުމެއް ނުވޭ މި އާދަކާދައިގެ ބައެއް އިނގޭތޯ؟ ދެން އޭގަ އަނެއް އަޅުގަނޑަށް އަނެއް ވިސްނުނު އެއްޗަކީ މިހާރު ކުންފުނީގެ މި ކޮންމެ ކުންފުންޏެއްގެ ވެސް އެބައޮވޭތާ އަމާޒަކާ، އަނެއް އެ އަމާޒަށް ވާސިލުވާނެ ލަނޑުދަނޑިތަކަކާ އަދި އެ ކުންފުންޏެއް ނޫނީ އެ އިދާރާއެއް އުފެދުނީ އެ މައިގަނޑު ސަބަބެއް އޮންނާނެތާ ދޯ. އެކަން ހާސިލް ކުރުމަށްތާ އެ އަބަދުވެސް ވާހަކައަކީ ވުޖޫދަށް އައި ފަހުން ފެށިގެން ނިމެންދެން ވެސް ނޫނީ ނިމުމެއް ނީންނާނެތާ އަސްލު ބިޒްނަސްގަ ހަގީގަތުގަ. އެންޑެއް ނީންނާނެ ކަމަށްތާ އިންނަ ބިޒްނަސްގެ. ޔެސް، ޔެސް. އެހެންވީމަ އެޔަށް ދާއިރުގަ މި އާދަކާދައިގެ މިކަހަލަ ކަންތައްތަކުގަ އަނެއް ކުންފުނީގަ އަމިއްލަ ސަގާފަތެއް އުފައްދައިގެން ބޭނުންކުރުން އެވެސް އަނެއް ގެންގުޅެވިދާނެ ކަމެކޭ. ދެން އަނެއް ކަމަކީ އާންމުކޮށް މި ބޭނުންކުރާ ރަނގަޅު ކަންތައްތަކެއް، އެންމެން ވެސް ތަބާވާ ރަނގަޅު ކަންތައްތަކެއް އެޔަށް ތަބާވެގެން ހުރުމެއް. ދެން އެގޮތުން އަނެއް އަޅުގަނޑަށް ފާހަގަކުރެވުނު ކަމެއް މި މީރާ އިނގޭތޯ؟ މި ވާރު ކަލެކްޓް ކުރާ މީހުން. އެމީހުންގެ ގެންގުޅޭ ވަރަށް ރަނގަޅު ކަމެއް އޮވޭ. އެމީހުންގެ މި ފައިސާ، އެމީހުންގެ ހިދުމަތަށް ޓޯކަން ނަގާ ހިސާބުން ފެށިގެން ވަކި މިނުޓެއްގެ ކުރީގަ އެ ކުންފުނީގެ އޮވޭ ގޮތެއް ކަނޑައަޅަވޭ ވަކި މިނުޓެއްގެ ކުރީގަ ޖެހޭނެޔޭ ކަސްޓަމަރަށް ހިދުމަތް ދޭން. ދެން އެގޮތަށް އެމީހުން މަސައްކަތް ކުރަމުން ދަނީ. އެގޮތަށް މަސައްކަތް ކުރީމަ އެމީހުންގެ ވޯކް އެފިޝިއެންސީ ވެސް ރަނގަޅުވެފަ އަނެއްކާ އެޔަށް ދޭ ސަމާލުކަން އިތުރުވެފަ. ދެން ވަކި ހިސާބަކުން މިހާރު އޭތި އެބަ ވެޔޭ މުޅި ކުންފުނީގެ ސަގާފަތެއްގެ މާނައަކީ އެ ހުރިހާ ކުންފުނީގެ ހުރިހާ ލެވެލްއެއްގެ މަސައްކަތް ކުރެޔޭ އެތަނަކީ އެއީ ތޮއްނުޖެހި ވަކި މިނުޓެއްގެ ތެރޭގަ ހުރިހާ އަންނަ ކޮންމެ މީހަކަށް ހިދުމަތް ދެވޭ ހަދަން. އެއީ ހެއްޔޭ، މިހާރު މިސާލަކަށް އޭތި މާނަ ކުރެވިދާނެޔޭ އަމިއްލަ ސަގާފަތެއް ބިލްޑް ކޮށްގެން އަމިއްލަ އެއްޗެއް، އަމިއްލަ ޕްރޮޑަކްޓެއްތާ ގާތްގަނޑަކަށް އެ ފިކުރީ މުދަލެއްތާ މިހާރު އެ. ޔެސް. ކޮށްގެން އެ ގޮތަށް ކުރިއަށް ގެންދެވުނު ކަމަށް. އެހެންވީމަ އެ އަދިވެސް ބޮޑަށް އަޅުގަނޑު ބޭނުންވޭ މި އާދަކާދަޔާ ސަގާފަތާ މި އެއްޗިއްސާ ގުޅޭ ގޮތުން ވަރަށް ބޮޑަށް އެނގޭ. އަސާސީ ގޮތެއްގަ އާދަކާދަ ބިނާވަނީ އެ ގަބޫލު ކުރާ ގޮތަށް އުޅޭ ގޮތަށް. އިނގޭތަ މި ބުނީ؟ އިނގޭތަ؟ ދެން މި އެޔަށް ހިތްވަރު ގެނެވޭ، މި އަޒުމު ގެނުވަނީ އެއްކަލަ ސްޕިރިޗުއަލް މީނިންގފުލް. ސްޕިރިޗުއަލް އޭ މި ކިޔަނީ އޭގެ މާނަވީ ގޮތް ގެނެވުން. މާނަވީ ގޮތް މި އަންނަނީ އަނެއް ޕްރިންސިޕަލް ސެންޓްރިކް އެއްޗެއް. މި އަނެއް ނޫނީ މަބްދައުވެރި އަހައްމިޔަތު ނޫނީ އުސޫލުތަކުންނޭ، ނޫނީ އަގުތަކުންނޭ. މި ތަސައްވަރު މަގްސަދު މިސާލަކަށް އިނގޭތަ؟ މިސާލަކަށް ތަސައްވަރު ބިނާކުރާއިރުގަ، މަގްސަދުގެ އެ ޖުމްލަ ބިނާކުރާއިރުގަ، މި އަޅުގަނޑަށް އަދިވެސް ނުފެނޭ ކުންފުނިތަކުގަ އެ ހުރިހާ މުވައްޒިފުންނަށް. އެކަމަކު މިސާލަކަށް ލީޑަޝިޕްގަ ނޫނީ އިސްވެ ހުރި ވެރިއެއްގަ އެ ވިސްނުން ހުރެގެން ހަދާ ސްޓޭޓްމަންޓް ވަރަށް ފުރިހަމަ ވެދާނެ. އިނގޭތޯ؟ އެއީ އެބޭފުޅެއްގެ އިލްމާ މައުލޫމާތު އަލީގަ އެބޭފުޅާ ހަދާފިޔަސް، ދެން އޭތި އޮންނާނެ އެންމެންގެ ހިޔާލު ބޭނުން ކޮށްގެން ހެދިޔަސް ރަނގަޅުވާނެ. އެކަމަކު ދެންމެ ނިޒާމް ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑަށް ވިސްނެނީ މިސާލަކަށް ތަސައްވަރާ މަގްސަދު ބަޔާނަކީ 10 އަހަރު 5 އަހަރަށް ދެމިގެން ދާނެ އެއްޗެއް ނޫން. އިނގޭތޯ؟ އެކަމަކު 1 އަހަރު 2 އަހަރު އެ ވިޔަފާރީ ގޮތުން ބަލާއިރު 1 އަހަރުން އެ ތަސައްވަރު މަގްސަދުގެ ބަޔާން ހިފެހެއްޓިދާނެ. އެކަމަކު 5 އަހަރު އެއްޗިހިން އެ އިތުރަށް ބަދަލު ކުރަން ޖެހިދާނެ ވިޔަފާރި ފުޅާވާ ނިސްބަތުން. އެކަމަކު މި އަނެއް ކިހާވަރަކަށް ހޭ އެކުލަވާލުމުގަ ގެންގުޅޭ. މިސާލަކަށް ތަސައްވަރު މަގްސަދުގެ ބަޔާން ނޫނީ ވިޝަން ސްޓޭޓްމަންޓް، މިޝަން ސްޓޭޓްމަންޓް ބިނާކުރަން އެންމެ ރަނގަޅު ގޮތަކީ ކަސްޓަމަރުންގެ ހިޔާލު ހޯދައިގެން. އެންމެ ރަނގަޅު ގޮތަކީ. މިސާލަކަށް ކޮބާހޭ މި ކުންފުނި މި އަނެއް މީގެ 5 އަހަރު ފަހުން ވިސްނުމެއްގެ ތެރޭގަ ތިބޭފުޅުންގެ ވިސްނުމުގަ ހުންނަން ބޭނުންވާ ވިސްނުމަކީ އޭރަށް އެ ދަނީ އެއްކަ ވިޝަންގެ އެއްޗަށް. ދެން ކޮންކަހަލަ ހިދުމަތްތަކެއްހޭ ނޫނީ ކޮންކަހަލަ އަނެއް މަގްސަދެއްހޭ ހާސިލު ކުރަން ބޭނުންވަނީ؟ މި މަގްސަދު ހާސިލު ކުރުމަށް ނޫނީ މަގްސަދު ހާސިލު ކުރުމަށް ބޭނުން ކުރަން ޖެހެނީ ކޮންކަހަލަ ކަންތައްތަކެއް؟ އެގޮތަށް މި އެ ހިޔާލާ މަޝްވަރާ މުވައްޒިފުންގެ މެދުގަ ހޯދާ، އަދި އޭގެ އިތުރަށް ކަސްޓަމަރުންނާ ހަމަޔަށް ވެސް ގެންގޮއްސިއްޔާ، މި ތަސައްވުރު ނޫނީ ވިޝަން ސްޓޭޓްމަންޓް ނޫނީ މަގްސަދުގެ ސްޓޭޓްމަންޓް ބިނާ ކުރުމުގަ ވަރަށް މާނަވީ ގޮތެއްގަ މި ޝާމިލް ކުރުވުންތެރި ކަމުން އަހުދުވެރިކަން އަންނަނީ. މިސާލަކަށް މި ކޮމިޓްމަންޓްސް އަންނަނީ އިންވޯލްވްމަންޓްސް. އިނގޭތޯ އިނގިރޭސިން ބުނާނަމަ. ދިވެހިން ބުނާނަމަ، މުވައްޒިފުން ޝާމިލް ކުރި ވަރަކަށް އެ މުވައްޒިފުންގެ އަހުދު ނޫނީ އެމީހުންގެ ގާބިލިއްޔަތު ފެނިގެން ދާނެ. އެކަމަކު މި ޝާމިލް ނުކުރަންޏާ އޭގެ މާނަވީ ނަތީޖާއެއް ނުނެރެވޭނެ. އެހެން އެ ދެންނެވި ގޮތަށް އެހެންވީމަ ތަސައްވުރުވެސް މަގްސަދުވެސް ބަޔާން ކުރާނެ ނޫނީ ރިވައިޒް ކުރާނީ، އެންމެ ރިވައިޒް ކުރަންޏާ ކުރާނީ 2 އަހަރު، 3 އަހަރު، ނޫނިއްޔާ ވިޔަފާރި 1 އަހަރު ތެރޭގަ ވަރަށް ތަފާތު މިންވަރަކަށް ދިޔައީ. އެހެން ވެއްޖިއްޔާ ބޯޑުން ނޫނިއްޔާ ގަވަނިން ބޯޑުން ނިންމާނެ، ނޫނިއްޔާ މެނޭޖްމަންޓް ލެވެލް، މަތީ ލެވެލުން ނިންމާނެ، މީތި މުރާޖާ ކުރަން، ނޫނީ އާރްއޯ ކުރަން އެބަ ޖެހޭ. އެ ހާލަތަށް ވިޔަފާރި ފުޅާވެގެން ހިނގައްޖެ. އެއް ލައިނަކުން ފަށައިގެން ގޮސް ދެ ލައިން ތިން ލައިން ދިޔާމަ ތަސައްވަރަށް އެ ހުރިހާ އެއްޗިއްސެއް އެއް ފުރާޅެއްގެ ދަށަށް ގެނައުން އެ މުހިއްމު ކަމެއް. ދެން އޮތީ މިސާލަކަށް ދެން މަގްސަދު މި ތަސައްވުރަކީ ކޮބާހޭ؟ ތަސައްވުރަކީ މި އާދަކާދަ ގެނައުމަށްޓަކާ އެންމެ ފުރަތަމަ ގެންނަނީ ވިސްނުމެއް. ދެން މި ވިސްނުމުން ހަމަ އެންމެ އާޚިރުގަ ފެށެނީ ކުންފުނި ރަމްޒުކޮށްދޭ ޝިޢާރެއް އެބަ އިންނަން ޖެހޭ. އެއަށް މި ކިޔަނީ އިނގިރޭސިން ސްލޯގަން. މިހާރު ވަރަށް މިސާލަކަށް ނޮކިއާ ކަނެކްޓިން ޕީޕަލް. އެގޮތަށް އެ ޝިޢާރު ގެނައުން ވެސް މުހިއްމެ. އިނގޭތޯ؟ މިހާރު ވަރަށް ގިނަ ކުންފުނިތަކަށް މުއައްސަސާތަކަށް ވެސް އެ ޝިޢާރު އެބަ ގެނޭ. އެ ޝިޢާރު ފެށެނީ އޭރަށް އެ ޝިޢާރު ރަމްޒުކޮށްދޭން ޖެހޭނެ އެ ކުންފުންޏެއް އެ މުއައްސަސާއެއް ހިދުމަތް ކުރާ މައިގަނޑު ހުރިހާ ކަމެއް އެ ޝިޢާރުން ދޭހަ ކޮށްދޭ. މިސާލަކަށް އެމްޕީއެސް ގެންނަނީ ވަރަށް ރަނގަޅު އެއްޗެއް، ޕްރޮޓެކްޓް އެންޑް ސަރވް. އިނގޭތަ؟ ހަމަ ވަރަށް ގުޅޭ އެމީހުން އެ ކުރާ ކަމަކީ އަޅުގަނޑުމެންގެ މި އަނެއް ރައްކާތެރިކަމާ ހިދުމަތް، އެބޭފުޅުންގެ ހިދުމަތް ނުކުރެވޭ ނަމަ ހިދުމަތެއް ނުދެވޭނެ، ކެއޮސް އޮންނާނެ. ޕްރޮޓެކްޓް އެންޑް ސަރވް ހަމަ ވަރަށް ރަނގަޅު ސްލޯގަންއެއް އެމްޕީއެސްގެ އިންނަ. ދެން ހަމަ އެގޮތަށް މަގްސަދު. ދެން މަގްސަދަކީ ބިނާކުރާއިރު ކޮބާހޭ މަގްސަދުގަ ހިމެނޭ ބައިގަނޑު ބައިތަކެއް. އަޅުގަނޑު ސުވާލު ކުރޭ. ދެން އަންނަނީ މަގްސަދު. މަގްސަދު ހިމަނާއިރު މަގްސަދު ކަނޑައަޅާއިރު ވެސް ބައެއް ކުންފުނިތަކުގަ ހުރޭ ހަމަ އެއް މަގްސަދަށް އެކަނި ގެންގޮސްދޭ. އެކަމަކު މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު ވިސްނި ދިރާސާތަކުން އެނގުނީ ކުންފުންޏެއްގެ މައިގަނޑު މަގްސަދު ބިނާ ކުރާއިރު ވެސް އެބަ ދާންޖެހޭ ބައިތަކަކަށް. އިނގޭތޯ؟ ދިރާސާތަކުގަ އަދި އެކަމަކު ހަމަ ވަރަށް ކާމިޔާބު ކޮށްފަ ހުރި ކުންފުނި ހުރޭ ހަމަ އެންމެ ފޯކަސްއެއް މުވައްޒިފުންނަށް ނޫނީ ޓެކްނޮލޮޖީއަށް ނޫނިއްޔާ ބާޒާރު ކުރުމުގެ ވިސްނުމަށް ނޫނިއްޔާ މުވައްޒިފުންނަށް ނޫނިއްޔާ މި ކޮމިއުނިޓީގެ ވެލްފެއާއަށް އެކަހަލަ ތަފާތު ގޮތްގޮތަށް ހުރޭ ޕޮޒިޝަން ކޮށްފަ. އެކަމަކު ޖުމްލަ ގޮތެއްގަ މި އަޅުގަނޑުގެ ދިރާސާތަކުން ފެންނީ މަގްސަދު ބަޔާން ކުރާއިރުގަ އަންނަން ޖެހޭ ބައިތަކެއް. ތިބޭފުޅުން ދެކޭ ގޮތުގަ ކޮބާހޭ ކުންފުންޏެއް ނުވަތަ މުއައްސަސާއެއް ބިނާކުރާއިރު މައިގަނޑު ކަންތައްތަކަކަށް، މައިގަނޑު މިސާލަކަށް ހިނގާ އިމާރާތަކަށް ވިސްނާ. އިމާރާތެއް ކޮޅަށް ހުންނާނީ އެ އިމާރާތުގެ ތަނބުތައް، ޕިލާސް. އެހެންވީމަ މަގްސަދުގެ ޖުމްލަ ބިނާ ކުރާއިރުގަ އެ ކޮބާހޭ މަގްސަދުގެ ހިމެނޭ ތަނބުތަކަކީ، ޕިލާސްތަކަކީ؟ އެއްވެސް ބޭފުޅަކު؟ އެ މަގްސަދަކީ ހާސިލް ކުރެވޭނެ މަގްސަދަކަށް ވާން ވާނެ. ވާން ވާނެ. އެކަމު ރަނގަޅު. އޭގެ ޕިލާސް، ހަމަ ޕިލާސް. އެ މަގްސަދު ބިނާވާނީ އެ ޕިލާސް. އެއީ ވާދަވެރިކަމާއެކު ބައިނަލްއަޤްވާމީ ބާޒާރުގަ ހަރަކާތްތެރިވުން. ޕިލައަކަށް ނުނެގޭނެތަ؟ މަގްސަދަކަށް ނެގިދާނެ. އެކަމަކު ޕިލާސްއަކަށް، މަގްސަދުގެ ބިނާކުރާ ޕިލާސްއަކަށް ނުވާނެ ނޫންތޯ އެ؟ ތަނބަކަށް ނުވާނެ، ނެހެދޭނެ ނޫންތޯ އެ؟ އެކަމު ވާދަވެރިކާ ބަދަލަށް ކުރިމަތިލާން ޖެހޭނެ. އެކަމަކު ތަނބެއްގެ ގޮތުގަ، ޕިލާސްއެއްގެ ގޮތުގަ ނުނެގޭނެ ނޫންތޯ؟ ކޮބާތޯ އަޅުގަނޑު އެކަތި މުވައްޒިފުން ޕިލާސް ނޫންތޯ؟ ކުންފުންޏެއްގެ، އާދެ، އެހެންވީމަ މުވައްޒިފުން، އާދެ، އެހެންވީމަ މުވައްޒިފުންނަށް ތަސައްވުރު ކުރެވޭނެ، މަގްސަދު ކުރެވޭނެ ގޮތެއް ހަދަން ޖެހޭނެ. އެހެންވީމަ މަގްސަދުގެ ޖުމްލާގަ މުވައްޒިފުންގެ ބައި އައުން މުހިއްމު މިސާލަކަށް އެކަތި. ދެން ކޮބާތޯ؟ ޚިދުމަތް ލިބިގަންނަ ފަރާތްތައް. އާދެ، ކަސްޓަމަރު. އެހެންވީމަ މުވައްޒިފުން ތިއްބަސް ކަސްޓަމަރުން ނެތިއްޔާ ކީއްކުރާނީ؟ މުވައްޒިފުން ބޭރުކުރަން ޖެހޭނެ މިސާލަކަށް. އެހެންވީމަ ކަސްޓަމަރު އެ ޕިލާސް ރަނގަޅު. ދެން ކޮބާ؟ ހިދުމަތެއް. އެ ހިދުމަތެއް. އެ ހިދުމަތް ލިބޭ، އެ ސޮސައިޓީ ރަނގަޅު. އެ ހިދުމަތެއް ދެންމެ ރަނގަޅު. އެ ހިދުމަތެއް އެ ނޫނީ އެ މުޖްތަމައެއްގެ އެ ސޮސައިޓީ ޕިލައަކީ އެ ސޮސައިޓީ. އެ ހިދުމަތް ޖެހޭނެ އެ މުޖްތަމައެއްގަ ނޫނީ އެ ގައުމެއްގަ ވަރަށް މަތީ ދަރަޖައަށް ދާން. އެހެންވީމަ އެއީ ސޮސައިޓީ ކީދާނެ އެ ހިދުމަތް ރަނގަޅު. ދެން ކޮބާ އަނެއް ބަޔަކީ؟ ތިން ބައި ކިޔާފި މިހާރު، ތިން ބައި ރަނގަޅު ބަރާބަރު. ކަސްޓަމަރު، މުވައްޒިފު، ދެން އެ ކޮމިއުނިޓީއެއްގެ ދޭ ހިދުމަތް. މިހާރު މިސާލަކަށް ދިރާގު ހިދުމަތް، ދިރާގު ހިދުމަތް ހިދުމަތަކަށް ވަނީ ކޮމިއުނިޓީއަށް ފައިދާވާތީ. ކޮމިއުނިޓީގެ ތަރައްގީއެއް ވާތީ. ކޮމިއުނިޓީގެ މިންވަރެއް ކަނޑައަޅާ. ދިރާގު، އުރީދޫ އެބަ މޯބައިލް ކޮމިއުނިކޭޝަން ފެންވަރެއް ކަނޑައަޅާ. އޯކޭ، ދެ ކުންފުނި އޮތީ. އެކަމަ އޭގެ ހަގީގަތަކީ މުޖްތަމައުގެ ކުރިއެރުމަށް ހިއްސާ ކުރާތީ، ސްޓޭންޑަޑެއް ކަނޑައަޅާތީ. ދެން ކޮބާ އަދި އެބަ އެއްބައި؟ 3 މިނެޓު އިނީ. އަދި އެބަ ދެންމެ އެ ކުންފުންޏެއް ނޫނީ އެ މުއައްސަސާއެއްގެ ހަގީގީ މަގްސަދުތައް އެނގުން ސޯ. ތަނބެއް ނާދޭނު ތަނބު. ނިޒާމް ފާހަގަކުރި ސަޕްލަޔަރ ތަނބަކީ. އިނގޭތަ؟ ސަޕްލައި ނިޒާމް. ޑިމާންޑް ދެއްތޯ؟ ނޫނު، ސަޕްލަޔަރ. ސަޕްލަޔަރ. އެ މުދާ ފޯރުކޮށްދޭ ފަރާތް. މިސާލަކަށް ޓޮޔޯޓާ ވެއްޖިއްޔާ. އަޑު ކެނޑިއްޖެ. ދެންމެ ތި ވިދާޅުވި އެއްޗެއް ސާފެއް ނުވި އަޅުގަނޑަށް. ދެން އޮތީ ހަމަ އެ ސަޕްލަޔަރ. އިނގޭތޯ؟ މިސާލަކަށް މި އަނެއް ސިމެންތި އެސްޓީއޯ ނުލިބެނީ. އެހެން ވެއްޖެ ކަސްޓަމަރުންވެސް ނުހުންނާނެ. މުވައްޒިފުންވެސް ނުހުންނާނެ. މުޖްތަމަޢުގެ އުމްރާނީ ތަރައްގީވެސް ކުރިޔަކަށް ނުދާނެ. އެހެންވީމަ ތަނބަކަށް ނެގެނީ ސަޕްލަޔަރ. އެހެންވީމަ ނިޒާމް ކުރީރޭ ފާހަގަކުރެއްވި ޕޮއިންޓް އަޅުގަނޑަށް ވަރަށް ފުންކޮށް އޭތި އިތުރަށް ފަހުމްވެގެން ހިނގައްޖެ. ސަޕްލަޔަރ ބައި އިނގޭތޯ؟ ފާހަގަކުރެވިއްޖެތޯ؟ އެހެންވީމަ މި މަގްސަދުގެ ޖުމްލައެއްގަ އެހެން އިންނަން ޖެހޭނެ އެ ހަތަރު ބައި. އިނުން މުހިއްމޭ. ދެން މި އަނެއް ކަސްޓަމަރަށް ފޯކަސް ކުރިޔަސް ހިންގުމުގެ ތެރޭގަ އަމާޒާ ލަނޑުދަނޑި ކަނޑައަޅާއިރުގަ މި ހަތަރު ބައި ގެނެޔަސް އަދި ތަސައްވަރު ނޫނީ މަގްސަދުގެ އެ ބައި ކަނޑަ ނޭޅިޔަސް އެ ކުންފުންޏެއް ކާމިޔާބު ކޮށްފާނެ. ގެނެވިއްޖެތޯ އަޅުގަނޑު މި ފާހަގަކުރާ އެތި. އެކަމަކު އެ ހަތަރު ތަނބަށް އަހައްމިޔަތުކަން ދޭ ވަރު މިސާލަކަށް މުވައްޒިފުން ކިހިނެއްހޭ އޭތި. މިސާލަކަށް އެޗްއާރުން ބެލިދާނެ މި އަނެއް ލެޓަރ ރިފަރެންސް ޖަހާއިރުގަ ކިތައް ލެޓަރ ނަންބަރުން ބެލިދާނެ މުވައްޒިފުންނަށް ކޮމިއުނިކޭޓް ކުރާވަރު، ސަޕްލަޔަރުންނަށް ކޮމިއުނިކޭޓް ކުރާވަރު، ކަސްޓަމަރުންނަށް ކޮމިއުނިކޭޓް ކުރާވަރު، ދެން ސަޕްލަޔަރުންނަށް ކޮމިއުނިކޭޓް ކުރާވަރު. އޭރަށް އޭގެން ނަންބަރުން ބަލާލީމަ އިނގޭނެ ކިހާ ބެލެންސެއްތޯ ކުޅެވެނީ. ކޮމިއުނިކޭޝަން މިސާލަކަށް މާސްޓަރ ލެޓަރ ހަދާއިރުގަ އެބަ އައިޑެންޓިފައި ކުރެވިދާނެ. ވަރަށް ސަޅި ގޮތެއް. އެގޮތަށް އެ ނަންބަރުން ކޯޑު ޖަހައިގެން އެގޮތަށް އައިޑެންޓިފައި ކުރުން ވަރަށް މުހިއްމޭ. އޭރަށޭ ދިރާސާ ކުރެވޭނީ އެއްކެ ހަތަރު ތަނބު. މިސާލަކަށް މިޝަން ސްޓޭޓްމަންޓް. އެހެންވީމަ ތަފާތު މި ހަދަނީ މިޝަން ސްޓޭޓްމަންޓްގަ އެ މުވައްޒިފުންނަށް އެކަނި ސެދާ ނޫނީ ކަސްޓަމަރ ނޫނީ ހިދުމަތަށް ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް ވެސް ސްޓޭޓްމަންޓް ކަނޑައެޅިދާނެ. އެކަމަކު އޭގެ ދަށުން އެހެންވީމަ ކޯޕަރޭޓް ކަލްޗަރގެ ނިޒާމްގެ ސުވާލަށް އަޅުގަނޑު ދެން ޖަވާބު ހިމެނެނީ އެ ސްލޯގަންއާ ޝިއާރާ މި ތަސައްވުރުގެ ބަޔާނާ ބަޔާން ބަލަން ޖެހެނީ ބަޔާނެއްގެ ގޮތުގެ. ހަމައެކަނި މާކެޓިން ކުރާ، ބޭނުން ކުރާ، މި ނޫނިޔާ ޕްރޮޑަކްޓް ކެޓަލޮގް ނޫނިޔާ ކޮމްޕެނީ ޕްރޮފައިލްގަ ނޫނިޔާ ކުންފުނީގެ ވަނަވަރުގަ ޖަހާ ސްޓޭޓްމަންޓަކަށް ހަދާން ނުވާނެ. ދެން ހަމަ އެއާއެއްކޮށް ދެން އަންނަނީ އެ ހުރިހާ ތަސައްވަރު މަގްސަދު ހިފެހެއްޓުމަށް ބޭނުން ކުރާ އެއްކަލަ މި އަނެއް ވެލިއުސްތަކެއް. ވެލިއުސްތައް ވެސް އައިޑެންޓިފައި ކުރާށޭ. ހަމަ ކުންފުނި ތެރޭގަ މުވައްޒިފުން ހިޔާލުގަ އަލީގަ އެންމެ ވެލިއު ކުރަނީ ކޯޗަކަށްތޯ އެ ކުންފުންޏެއްތަކެއްގަ ބަލައިގެން އެ ވެލިއުސް ކަނޑައަޅާށޭ. ދެން އެއާއެއްކޮށް އަންނަނީ ހަމަ ކުންފުންޏެއްގަ ކަނޑައަޅާނެ މި މައިގަނޑު މަސައްކަތަށް. އެއަށް ކިޔާފާނެ ޑިޕާޓްމަންޓް ވެސް، އެއަށް ކިޔާފާނެ ޑިވިޝަން ވެސް. މިސާލަކަށް އެކައުންޓް ފަންކްޝަން، މާކެޓިން އެންޑް ސޭލްސް، ނޫނީ ސޭލްސް އެންޑް މާކެޓިން. ދެން އެޗްއާރް އެންޑް އެޑްމިނިސްޓްރޭޝަން ނޫނީ ދެން އައިޓީ ކަނޑައަޅާފާނެ. އެހެންވީމަ އެއިން ކޮންމެ ޑިޕާޓްމަންޓަކަށް އިންނަންވާނެ އަމާޒާ ލަނޑުދަނޑި ކަނޑައެޅިފަ. އެ ވަރަށް މުހިއްމު ކަމެކޭ. އެ އަޅުގަނޑުމެން މި ގަޑިއަށް ނިންމާ ގަޑިއަށް ފަށާ ބައެއް. އެހެންވީމަ އަޅުގަނޑުމެން 8 ގަޑި ބައިވީ 1 މިނެޓް ހިނގާފި. އެހެންވީމަ އަޅުގަނޑުމެން ހިނގާ ނިންމާލަމާ މި 9 ގަޑި ބައި ފަށާ. އޯކޭ، އެހެންވީމަ 9 ގަޑި ބައިގަ. Okay, sir, break. Break. Thank you. See you. Welcome back, sir. Yes, welcome back. މި އަޅުމެން ނިންމާލަދޭން އުޅެނީ ނިޒާމުގެ އެދުމަކަށް ކުންފުނިވެރި އާދަކާދައިގެ ބައިގަ ނެންނު. ނިޒާމް މިހާރު އެބައި އިތުރަށް ފަހުމް ވެގެން ހިނގިއްޖެތޯ؟ އަދިވެސް އިތުރަށް ބޭނުންތޯ؟ އެހެންވީމަ، ކުންފުނި އާދަކާދައިގަ މި ހިމެނޭ މައިގަނޑު ބައިތަކަކީ ސްލޯގަން ނޫނީ ޝިޢާރު، ކުންފުނި މުއައްސަސާގެ ޝިޢާރު، ލޯގޯގަ ނޫނީ ސިއްކައިގަޔާ އެއްކޮށް ނޫނީ މަރުކާގަ އެ އައުން ވަރަށް ސަޅި. ދެން ފެންނަނީ ތަޞައްވުރުގެ ބަޔާން. ދެން މަޤްޞަދުގެ ބައިގަ ހިމެނޭ މައިގަނޑު ސަބްޖެކްޓަށް ވެސް އަލިއަޅުވާލެވިއްޖެ. ދެން އަންނަނީ ހިއްސާ ކުރެވެނީ އުސޫލު. ދެން އެއަށްފަހު އަންނަނީ އަމާޒާ ލަނޑުދަނޑިތައް. އެއީ އެ ކުންފުންޏެއްގަ މަސައްކަތް، މައިގަނޑު މަސައްކަތް ކުރަން ހޮވާ މައިގަނޑު ޑިޕާޓްމަންޓްތަކަށް ނޫނީ ޑިވިޝަންތަކަށް ކަނޑައެޅިފަ، މައިގަނޑު އަމާޒު ކަނޑައެޅުން ވަރަށް މުހިއްމު. އެ ދާއިރާއަކަށް ނޫނީ ޑިޕާޓްމަންޓަކަށް އައްޔަން ކުރެވޭ އިސް ވެރިޔަކަށް ގެ ޒިންމާ ނޫނީ މަސައްކަތު ނަތީޖާ ވަޒަން ކުރާނީ އެ އަމާޒާ ލަނޑުދަނޑިތަކުގެ ތެރެއިން. ދެން ފީތާ ނޫނީ އިންތި، މަސައްކަތު ނަތީޖާ ފީތާ ނޫނީ އިންތި ބޭނުން ކުރަނީ ބޮޑަށް އަމަލު ކުރަނިވި ނޫނިއްޔާ، ހިދުމަތް ކުރަނިވި ނޫނިއްޔާ، ސޭލްސް ދާއިރާގެ މަސައްކަތް ކުރާ ފަރާތްތަކަށް. ދެން ބައްދަލުވުންތަކަށް، އިންޓަ ޑިޕާޓްމަންޓަލް ބައްދަލުވުންތަކުގަ ވަރަށް މުހިއްމު އެ ކުންފުނިވެރި އާދަކާދަ ހިމެނުމަށް ކަނޑައަޅާފަ ހުރި ބަޔާންތަކާ މައިގަނޑު އަހައްމިއްޔަތުތައް ނޫނިއްޔާ މައިގަނޑު އަގުތައް ނޫނިއްޔާ ހިއްސާކުރެވެނީ، ހިއްސާކުރަނިވި އުސޫލުތައް ކިހާ ވަރަކަށްތޯ މަސައްކަތު ތެރޭ ވަދެގެންދަނީ. އެހެންވީމަ، އެއީ ކުންފުނިވެރި އާދަކާދައެއްގަ ބިނާކޮށް، ދަމަހައްޓާ ބިނާކުރަން، ނޫނީ ތަރައްގީ ކުރަން، ކުރަންޖެހޭ ކަންތައްތަކެއް. އެހެންވީމަ، ކުންފުނިވެރި އާދަކާދަ، ކޯޕަރޭޓް ކަލްޗަރ ނޫނިއްޔާ އިންސްޓިޓިއުޝަނަލް ކަލްޗަރ، މުއައްސަސާވެރި އާދަކާދަ ފާހަގަކުރެވި މި ސާފުވާނެ ކަމަށް ހީކުރަން. ނިޒާމް، ނިޒާމް ކިހިނެއްތޯ؟ ލައްބަ، ލައްބަ. ސާފުވެއްޖެ ދެއްތޯ މި އާދަކާދައަށް އަންނަ ބައިތައް؟ އަޅުގަނޑަށް ސާފުވެއްޖެ ދެއްތޯ. ދެން އަޅުގަނޑު އަނެއް ނޯޓް ކޮށްލެވިފަ ހުރި ބައިތައް މި އިނގޭތޯ. ޔާ. އަޅުގަނޑަށް މި ނޯޓް ކޮށްލެވުނީ އާދަކާދަ ބިނާވެގެން މި އަންނަނީ އެންމެ ފުރަތަމަ ކުންފުނީގެ ސްލޯގަންއާ، ވިޝަންއާ، މިޝަންއާ، ވެލިއުސްއާ، ދެން މަސައްކަތް ކުރާ މީހުންގެ ވޯކް ޓާގެޓްސްއާ، ދެން ޑިޕާޓްމަންޓަލް އޮބްޖެކްޓިވްސް، ގޯލްސް އެންޑް އެއްޗިއްސާ އެ ހުރިހާ އެއްޗެއް. ޔާ، ޔާ، ޔާ. ބަރާބަރު، ބަރާބަރު. އޭގެ ތެރެއިން. އޯކޭ، ދެން އޮތީ މި އަޅުގަނޑު އެހެން ގޮތަކަށް ސުވާލު ކުރާނަން. މިހާރު މި ޕްރޮގްރާމުގެ މާދަމާ ރޭ މި ޔުނިޓް ޓެސްޓް އަންނައިރުގަ ކުރިއަށް އޮތްތާގަ މިސާލަކަށް އިންސާނީ ރައުސުލްމާލު މިއަދުން ފެށިގެން ތަފާތު ގޮތަކަށް ކުރާނެ ކަންތައްތަކެއް ކޮބާހޭ؟ މިސާލަކަށް މި އިންސާނީ ވަސީލަތް ރޭވުމުގަ ތިބޭފުޅުން ވިސްނުން ގެންގުޅޭނެ އާ ގޮތްތަކެއް ކޮބާހޭ؟ އިއްޔެ ނުކުރާ ގޮތަކަށް ނޫނިއްޔާ އިއްޔެ ވިސްނިފަ ނެތް ވަރަކަށް ކުރިއަށް އޮތްތާގަ ވިސްނުން އިތުރަށް ފުޅާވެގެން ދިޔައީ ކޮން ގޮތްތަކަކުން ހެއްޔޭ؟ މިސާލަކަށް އިންސާނީ ރައުސުލްމާލު ރޭވުމުގެ ދާއިރާ. އެއްވެސް ބޭފުޅަކު އަޅުގަނޑު ހުޅުވާލާނަން އިސްނަންގަވާ ބޭފުޅަކު ކަމަށް ކުރިއަށް ދިޔުން. ސޯ މިހާރު އަނެއް ސޯ ވިދާޅުވި އެއްކަލަ ފަސް ބަހާގެ ތެރެއިން ވެސް ވަރަށް ގިނަ އާ ކަންތައްތަކެއް ދަސްވެގެން ގޮއްސި އަސްލު ހަގީގަތުގަ. އެހެންވީމަ އެ ދާއިރާގަ މި ތަފާތުކޮށް ކުރިއަށް ދިޔުމުގަ ގެންގުޅޭނެ ގޮތްތަކަކީ ކޮބާހޭ މިސާލަކަށް؟ އޭގެން އެ ފަސް ބައި ނޫނީ ހަ ބައިގެ ތެރެއިން ތަފާތު ގޮތަކަށް ގެންގުޅޭނެ. މިސާލަކަށް އެ ހިނގާރޭ ގޮތަށް ވިސްނާއިރުގަ ފުރަތަމަ ނަގަމާ އިންސާނީ ރައުސުލްމާލު ރޭވުމުގެ އުސޫލުތަކުގަ ކޮބާހޭ ގެންގުޅެނީ؟ ރޭވުމުގަ މިސާލަކަށް އެންމެ ވަރަށް މުހިއްމު އަޅުގަނޑުމެން ފާހަގަކުރެވޭ ކުންފުނީގެ ތިން ދަރަޖަ އިންނަން ވާނެ ކަމަށް. ރާއްޖޭގަ ތިން ދަރަޖަ ކަނޑައެޅުމުގަ އަދިވެސް ފުރިހަމަ ކުރަން ޖެހޭ ގޮތްތައް އެބަހުރިކަން. އެހެންވީމަ، ކިހިނެއްހޭ ރޭވުމުގަ މިސާލަކަށް މަސައްކަތް ކުރާއިރުގަ އެކަން ބަލާލާނެ. ބެލިދާނެ މިސާލަކަށް އެ ތިން ދަރަޖައަށް ރޭވުމެއް އެކުލެވިފަ ވޭތޯ. ނޫނިޔާ ތިން ދަރަޖައިގަ ވިސްނުމެއް ގެންގުޅެވޭތޯ އެ މައުޟޫޢުގަ. މިސާލަކަށް ލިޔެކިޔުމުން ރޭވުމެއް ނެތަސް، މިސާލަކަށް ލީޑަޝިޕްގަ ނޫނީ ހިންގަން ތިބި ފަރާތްތަކުގަ އެ ތިން ދާއިރާ އިތުރަށް ބާރުވެރި ކުރުވަން ނޫނިޔާ ތަރައްގީ ކުރުވަން ނޫނީ ކުރިއަރުވަން ކޮބައިތޯ ހުރި ވިސްނުންތަކަކީ. މިސާލަކަށް ހަމަ އަހައްމިޔަތުކަން އެބަ ދޭންޖެހޭކަން އެބަ އިނގޭ ތިން ދާއިރާއެއް ވެސް. މިސާލަކަށް އަމަލީ ދާއިރާ ހިދުމަތް ނޫނިޔާ ވިކުރާ ނުހޯދޭ ކަމަށް ވަންޏާ. ދެ އަސާސީ ގޮތެއްގަ އިންނާނީ ދެބައި ދޮއްތޯ. ހިދުމަތެއް މުއައްސަސާއެއް އުފެދިފަ އިންނާނީ، ނޫނީ ކުންފުންޏެއް އުފެދިފަ އޮންނާނީ ހިދުމަތެއް ދޭން ނޫނިޔާ ވިކުރާ ހޯދަން ނޫނިޔާ އާމްދަނީ ހޯދަން. އެހެންވީމަ މި ވަރަށް މުހިއްމު ހަމަ އޮޕަރޭޝަނަލް ލެވަލް ވެސް ނޫނިޔާ އެންމެ ފްރަންޓް ލެވަލް ވެސް އެއީ އެ ދާއިރާއިން މި ހިދުމަތް ދެވެނީ ކަސްޓަމަރުންނަށް. އެހެންވީމަ އެ ދާއިރާއިން ވެސް ރޭވުމެއް އޮތުން އެ ވަރަށް މުހިއްމު. ލިޔެފަ ނެތަސް މިސާލަކަށް ވިސްނުމުގަ ވެސް އެ ދާއިރާ އަހައްމިޔަތުކަން ދޭނެ ގޮތެއް ހުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެން މަސައްކަތް ކުރާއިރުގަ އެ ތިން ދަރަޖާގެ ޕްލޭން އޭގަ މި ގެނީ ސްޓްރެޓެޖިކް ޕްލޭން، ދެން ޓެކްޓިކަލް ޕްލޭން، ނޫނީ އޮޕަރޭޝަނަލް ޕްލޭން. އިނގިރޭސި ބަހުން. އެހެންވީމަ މި ތިން ދަރަޖާގެ ޕްލޭން ހުރެއްޖެ ކަމަށް ވަންޏާ، ނޫނީ ވުޖޫދު ކުރަން މަސައްކަތް ކުރެވިއްޖެ، އަދި ޕްލޭނެއް ފުރަތަމަ ތައާރަފް ކުރާއިރު އެ ފުރިހަމަ ނުވެދާނެ. އެހެން ނަމަވެސް، އެ ވިސްނުން އެބަ އަންނަން ޖެހޭކަން ގަބޫލު ކުރެވޭ. މިހާރު އަޅުގަނޑުމެންނަށް އިންސާނީ ރަސްކަމާއި އޭގެ ހަގީގީ ބިނާކުރަނިވި ގޮތުގަ އަމަލު ކުރަނިވި ތަންފީޒު ކުރާ ކުރިޔަށް ގެންދަން ކަމަށް ވަނީ ވިއްޖިއްޔާ. އެހެންވީމަ، ތި މަސައްކަތް ކުރުމުގެ ތެރޭގަ އެ ވިސްނުން އެ ކުންފުނިތަކަށް ހިއްސާ ކުރުން ވަރަށް މުހިއްމު. ކޮބައިތޯ އެހެން ނޫނިއްޔާ އެ ދާއިރާތަކަށް އެނާމް. އެހެންވީމަ ރޭވުމުގެ ދާއިރާގަ ވަރަށް މުހިއްމު އެ ތިން ދަރަޖާގެ ވިސްނުން ހުރުން. އޭރަށް އެ ކުންފުނި އެ ތިން ދަރަޖާގެ މަސައްކަތް ކުރާ މުވައްޒަފުންގެ ދޭތެރޭގަ މި ނޭދެވޭ ނަހަމަ އަޖުވާބު ކުރުން ނޫނީ މި ނޭއްގާނި ކަން. އަޅުގަނޑަށް ހީވި ދެންމެ ބޭފުޅަކު ސުވާލު ކުރައްވަމުން. ނަޒްރަތު އެބަ އިންނެވިތޯ؟ ނަޒްރަތު ނިޒާރު. ނަޒްރަތު. އޯކޭ. ނެތްކަމަށް ބަލާނެ. އޯކޭ. ތަންކޮޅެއް މަޑުން މި ފެށުނީ ދޮއްތޯ. އެހެންވީމަ މިހާރު 28 ކުދިން ތިބީ ސޯ މިވަގުތު ކްލާހުގަ. 29 އަދި އެބަ އާދެ ކަންނޭނގެ. އެ ނަޒްރަތު އެސްއެމްއެސް ކުރެއްވި މި 9:30ގެ ޖޮއިން ކުރައްވާނެ ވާހަކަ. އެހެންވީމަ މި ތެރޭ ގޮވާލާނެ. އޯކޭ. މައްސަލައެއް ނެތް. އޯކޭ. ދެން އޮތީ، ދެން އިތުރު ބައެއް އެބައޮތްތޯ؟ މިސާލަކަށް އަޅުގަނޑު ހަމަ ފާހަގަކުރަން. މިސާލު، މި މަސައްކަތް ވަޒަން ކުރުމަށް، ތަރައްގީ ކުރުމަށް. ސަރ، މުވައްޒަފުން ނެގުމުގެ ބައިވެސް ހަމަ ރަނގަޅު ގޮތްތަކެއް ފާހަގަވެ ހިނގައްޖެ ކުލާސް މި ތެރޭގަ. އާދެ، އާދެ. އެހެންވީމަ ދެން މި މިސާލަކަށް މި އަނެއް ހޮވުމުގަ ކިހިނެއްހޭ ހިތްވަރު ގެންނާނީ ނޫނިއްޔާ މި ރޫހު ގެނުވާނީ. މިސާލަކަށް އަޅުގަނޑު ފާހަގަކުރެވުނީ މިސާލަކަށް ބަހުރުވަ ބަސް ގެނައުމުގަ މިސާލަކަށް ވަޒީފާގެ އިޝްތިހާރު ނޫނީ ޖޮބް އެޑްވަޓައިސްމަންޓަށް ދާއިރު ވެސް އެ ސްލޯގަންއާ އެއްޗިހި ތީމާ އެއްޗިހި ހުރުމަކީ މުވައްޒަފުން އެއަށް ޝައުގުވެރިވާނެ ކަމެއް. އެހެންވީމަ އެ ފޯމެޓް ޑިޒައިން ފަހުގެ މި ޓްރެންޑީ ނޫނިއްޔާ ފަހުގެ މަފްހޫމްތަކާ ގުޅޭ ގޮތަށް ޑިޒައިން ކުރުމަކީ ނޫން. އެހެންވީމަ ބަލާލާފަ އެ ހިސާބުން ރަނގަޅުވާނެ. އިނގޭތޯ؟ ދެން ހަމަ އެއާއެކު މީހުން ޝައުގުވެރި ކުރުވާނެ ކަހަލަ ކަންތައްތައް ހިމެނޭ ގޮތަށް. ހިމެނޭ ގޮތަށް އިޝްތިހާރުތައް ތައްޔާރު ކުރުން. ޔާ، ބަހުރުވައިން ވެސް އަދި ޑިޒައިނުން ވެސް އެ ފޮޓޯތަކުން ވެސް ދެން ހިދުމަތުގެ ދާއިރާ މުހިއްމު ކޮށްފަ. މިސާލަކަށް އެކި ކުންފުންޏަށް އެކި ޝައުގުވެރިކަން މުވައްޒަފުންގެ ނޫނީ މުޖްތަމަޢުން އެ އިސްނަގާ ފަރާތްތަކުން ޝައުގުވެރި ވާނީ ޖުމްލަ ގޮތެއްގައި ނޫނިއްޔާ ވަރަށް ބޮޑަށް އެ ބޭފުޅަކު ނޫނިއްޔާ އެ ފަރުދަކު ޝައުގުވެރިވާ ދާއިރާ. އެހެންވީމަ ހިދުމަތް ފާހަގަ ކުރުމަކީ މުހިއްމު ކަމެއް. ދެން ކުންފުނިން ކަނޑައެޅިފަ ހުންނަ ބެނެފިޓްތައް ހަމަ ދައްކައިދީފަ. މީހުން ހަމަ އެންމެ ބޮޑަށް ޝައުގުވެރި ކުރުވާނެ ގޮތަކަށް އެ ބައިތައް ގެނައުން ވެސް އެ ވަރަށް މުހިއްމު ކަމަކަށް ކަމަށް ފެންނަ. މިހާރު މިސާލަކަށް ހަމަ މި އަޅުގަނޑު ނުދެކޭނެ މިސާލަކަށް މިހާރު އެބަ އިނގޭ ރާވައިފިއްޔާ ހަމަ މި އަނެއް ފުރަތަމަ ބަޖެޓެއް އެކުލަވާލަން ވެސް މި ފަށަނީ ހިދުމަތުގެ ދާއިރާތަކުން ނޫނިއްޔާ ސޭލްސްއާ މާކެޓިންގެ ދާއިރާ ބަޖެޓެއް ފަށާނީ ވެސް. ނޫނިއްޔާ މި ރިވެނިއު ނޫނިއްޔާ އާމްދަނީ ވަންނާނެ ދާއިރާ ބަޖެޓް ފަށާނީ ވެސް. އެއަށް ބޭނުންވާ އެހީތެރިކަން ހޯދުމަށް އެހެން ހުރިހާ ޑިޕާޓްމަންޓްތައް އެ ހިދުމަތެއް ނޫނިއްޔާ ވިޔަފާރިއެއް ކުރިޔަށް ގެންދަން އެހެން ހުރިހާ ކަމެއް މަސައްކަތެއް ކުރަނީ. އެހެންވީމަ ތިބޭފުޅުންނަށް އެކަން ފާހަގަކުރެވޭނެ ބަޖެޓް ކަނޑައަޅާއިރު ފުރަތަމަ އިންނާނީ މި ރިވެނިއުސް ނޫނީ އިންކަމުން ފަށާނެ. އެ ލިބޭ އެއްޗަށް ދެން އެހެން ހުރިހާ ޕްލޭން ރޭވުމެއް ދާނެ. މިސާލަކަށް މި އަނެއް ވަޒީފާގެ އޭތީގަ ރެމިއުނަރޭޝަން ނޫނީ ސެލަރީ، ރެމިއުނަރޭޝަން ބެނެފިޓް ނޫނީ މުސާރައާ އިނާޔަތްތައް މި އެއް އަހަރު އަނެއް އަހަރަށް ކުރިއަށްދާނެ ކަމުގެ ޔަގީންކަމުގެ ބަހެއް ނޫނިއްޔާ އެ ގެނެސްފިއްޔާ ހަމަ ވަރަށް ތަފާތު އެއްޗެއްސެއް. ވަރަށް ގިނަ ތަންތާގަ ހުންނާނީ މި ނެގޯޝިއޭބަލް މިސާލަކަށް އަޅުގަނޑަށް ފެންނަ އެޑްވަޓައިސްމަންޓް. އޭގެ ބަދަލުގަ އެ މި އެއް އަހަރު އަނެއް އަހަރަށް ކުރިއަށްދާނެ ކަމުގެ މެސެޖް ލިބުމަކީ ވެސް ހަމަ މުވައްޒަފުން ޝައުގުވެރިވާނެ ކަމެއް. އެހެން ކުދި ކުދި، އެކަމަކު ވަރަށް މުހިއްމު މި އަނެއް ވިސްނުމުގަ ވަރަށް މުހިއްމު ގޮތެއްގަ ބިންގަލު ނެގިގެންދާނެ ކަންތައް ހުންނަނީ. މިސާލަކަށް އެހެންވީމަ ދެން ހަމަ އެއާއެއްކޮށް އަންނަ އިރުގަ އެ މި އިންތިޒާމްވެފަ ހުންނަ ގޮތް އިންޓަވިއު ކުރާއިރު ވެސް މި މަސްލީ ގޮތުން ކުރިއަށް ގެންދާއިރު ވެސް ކުރިން ފާހަގަކުރިހެން އެއްބޭފުޅެއްގެ ބަދަލުގަ އެޗްއާރާ އެ ޑިޕާޓްމަންޓަކާ ދެން ޑިޕާޓްމަންޓެއްގެ ހެޑެއް ވެއްޖިއްޔާ އެޗްއާރާ އެމްޑީއާ އިނުން ހަމަ ވަރަށް ރަނގަޅު ކަމެއް. އެޗްއާރް ހެޑާ އެމްޑީއާ މިސާލަކަށް ޑިޕާޓްމަންޓް ހެޑަކަށް ނަގާއިރުގަ އެމްޑީގެ ހިތްހަމަޖެހުން އެ ވަރަށް މުހިއްމު ކަމެއް. އެ އޯވަރޯލްކޮށް ނޫނީ ޖުމްލަ ގޮތެއްގަ ކުންފުންޏެއް މުއައްސަސާއެއް ގެ ވުޖޫދުކޮށްފަ އެ ދަތުރު ނޫނިއްޔާ ރާސްތާގަ ކުރިއަށްދާ ހުންނާނެ އެމްޑީ. އެހެންވެ އެމްޑީގެ އިތުބާރު ޑިޕާޓްމަންޓަލް ހެޑުންނަށް އޮތުން މުހިއްމު. ދެން އެ އިތުބާރު އުފައްދަނީ ކިހިނެއް؟ އެ އިތުބާރު އުފައްދަނީ އަމާޒުތަކާ ދަނޑިތަކަށް ޒިންމާ ކުރުވަން، އަހުލުވެރި ކުރުވަން އެ ޒިންމާ. އެހެންވެއްޖިއްޔާ ދެން އޮތް އަނެއް މުހިއްމު ކަމަކީ އެ ޒިންމާ އަނެއް އަމާޒާ ދަނޑުދަނޑި ޑިޕާޓްމަންޓަށް ޑިވިޝަނަށް ކަނޑަ ނޭޅެންޏާ އެ ހަވާލުވާ މީހަކަށްވެސް އެ އޮތޯރިޓީ، އެ އިމްތިޔާޒު ނޫނިއްޔާ އެކައުންޓަބިލިޓީ ޖަވާބުދާރީ ނޫނީ ރެސްޕޮންސިބިލިޓީއެއް ނުދެވޭނެ. އެހެން އަމާޒު ދަނޑުދަނޑި ކަނޑައެޅި ވަރަކަށް އެ ޒިންމާތައް ފަހިވެގެން އެ ދަނީ. އެހެންވީމަ އެ މި ބިދާތައް ހުރިތޯ އެ އެސައިންމަންޓް ހަދާއިރުގަ ވިސްނުން ވަރަށް މުހިއްމު. ދެން ހަމަ މި ހަމަ ވަރަށް މުހިއްމު މި އެ ކުންފުންޏެއް ވުޖޫދަށް އަންނައިރުގަ ކުރަންވާނެ މަސައްކަތްތައް ފުރަތަމަ ޑީޓެއިލް ކުރުން މުހިއްމު. ނޫނިއްޔާ ކުރިއަށްދާ ކުންފުނިތައް ވެސް އެގޮތަށް މި އެކުލަވާލުން މުހިއްމު. ކީއްވެގެންހޭ އެކަން އެކުލަވާލުން މުހިއްމު ވަނީ؟ އެއީ އެ މަސައްކަތުގެ ތެރެއިން ޑިޕާޓްމަންޓްތައް ވުޖޫދު ކުރަނީ. ޑިޕާޓްމަންޓްތައް ވުޖޫދު ކުރަނީ މައިގަނޑު މަސައްކަތްތައް އެއްކޮށްލައިގެން އެ ބައިތައް. މިސާލަކަށް އިންސާނީ ރައުސުމާލު ބިނާކުރުމުގައި ހަމަ މި ކުންފުންޏެއްގެ ބޮޑު ކުޑަމިނުން ބަލާފަ ޓްރޭނިން ޑިޕާޓްމަންޓެއް ވުޖޫދު ކުރުން ވެސް، ޓްރޭނިން ވެސް ދެން ވާނެ ކުންފުންޏެއްގަ ބޭނުންވާ ޓްރޭނިންއެއް، ޖެނެރަލް އަނެއްކަހަލަ ކޮލިފިކޭޝަން ވުރެން ބޮޑަށް ކުންފުންޏެއްގެ ޓްރޭނިންއެއް. އެއީ ހަމަ ރިފްރެޝް ކުރުމަށް، އާރޯ ކުރުމަށް ގެންނަން ޖެހޭ އެއްޗެއް މިސާލަކަށް. ދެން ހަމަ އެއާއެއްކޮށް އޮރިއެންޓޭޝަން ހެދުން ވަރަށް އަހުލުވެރި ކުރުވުމުގެ ޕްރޮގްރާމް އެ ހަމަ ވަރަށް ރަނގަޅަށް ގެންދަން ޖެހޭ އެއްޗެކޭ. މިސާލަކަށް ހުރިހާ ޑިޕާޓްމަންޓުގެ ވިލަރެސް ކުރަން ޖެހޭ، ކޯޑިނޭޓް ކުރަން ޖެހޭ ފަރާތްތައް ތައާރަފް މައިގަނޑު މަސައްކަތް ކިޔާ ހަދާ. އޭރު އެހެން ނޫނިއްޔާ މިސާލަކަށް ބައެއް ފަހަރު ބުނެފާނެ މި ޑިޕާޓްމަންޓަކުން އެހީތެރިކަމެއް ނުލިބޭ. އެގޮތަށް މި އަނެއް ހަމަ އެއްދުވަހު ނޫނީ ވަކި ގަޑިއިރަކަށް އެ ޑިޕާޓްމަންޓަކަށް މަސައްކަތް ކުރުން ވެސް އެ ހަމަ ރަނގަޅު ކަމެއް. އޭރަށް އިނގޭނެ ފަހުން އާޚިރުގަ މިވެނި ޑިޕާޓްމަންޓަކުން ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރާތީ މިހެން ވަނީ. އޭރަށް މި އެ ޝަކުވާ ހައްލު ކުރުމަށް ފަސޭހަވެގެންދާނެ. އިތުރަށް ވިލަރެސްކޮށް ގުޅުންތެރިކަން އިތުރުކުރަން ފަހިވެގެންދާނެ. ދެން އޭގެ ހަމަ ލިޔެކިޔުމަކުން ތަޞައްވަރާ މަގްސަދާ ޕްރެޒެންޓޭޝަން ހަދާފަ، ކުންފުނީގެ އެކި ދާއިރާގެ މަސައްކަތްކުރާ މުވައްޒަފުންގެ ނަންތަކާ އެކީ ގެނެސް، ހުރިހާ ބައެއް ވަޒީފާ ވައްދަން އަނެއްދުވަހު ވަރަށް މުހިއްމު ހުރިހާ މި އިނގިފަ ހުރުން. އެހެންވީމަ ބައެއް ބޭފުޅުން ބައްދަލުވުމުގެ ޕްރެޒެންޓޭޝަން ކޮށް އެ އެޗްއާރުން ދެއްކިދާނެ. ދެން ބޭނުންކުރާނެ ސްޓޭޝަނަރީއާ އެއްޗިހި އޯގަނައިޒް ކުރެވިފަ ހުރީ ކިހިނެއްތޯ. ވަތްގަނޑެއް ދެންޏާ ވަތްގަނޑަށް ޕީސީއެއް ވެއްޖިއްޔާ އެ ޕީސީއެއް ނޫނިއްޔާ ބޭނުންކުރާ ސޮފްޓްވެއާއަކަށް މި ފެމިލިއަރައިޒް ކުރުމުން ނޫނީ މި އެކަމަށް މަސައްކަތް ކުރާނީ، މިހާރު ބޭނުން ކުރާނީ ޑޮކިއުމަންޓްސްގެ ފައިލިން ސިސްޓަމްތައް މިގޮތަށް ގެނެވުން، އެ ބައިތައް މަސައްކަތް ކުރައްވާއިރު، އެ ބައިތަކަށް ވިސްނައިގެން އެސައިންމަންޓް ގެންދެވުން ވަރަށް ރަނގަޅުވާނެ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. ދެން މި އިންޑަކްޓް ކުރުމަށް ފަހު ނޫނީ އަހުލުވެރި ކުރުމަށް ފަހު އެބަ ޖެހޭ ހަމަ ފުރަތަމަ 3 މަސް ވަގުތީ މުއްދަތުގަ ވަރަށް ރަނގަޅަށް ވަރަށް ކައިރިން އަލަށް ވައްދާ މުވައްޒަފަކު އެ ކުންފުންޏަކަށް ރަނގަޅަށް ދިރިއްޖެތޯ، ބައިވެރިޔަކަށް ވެއްޖެތޯ، ޓީމް މަސައްކަތުގަ ފުރިހަމަ ބައިވެރިތޯ. އެކަން ކުރެވޭނީ އެޗްއާރުން އެ ފިޔަވަޅު އަޅާ. އެހެންވީމަ އެޗްއާރުން ވަރަށް ކައިރިން އަލަށް ވައްދާ މުވައްޒަފުން އަހުލުވެރި ކުރުމަށް މަސައްކަތް ކުރަން ޖެހޭނެ. މި އައްޔަން ކުރާ ޑިޕާޓްމަންޓްތަކާ ގުޅިގެން. ދެން ޕަރފޯމަންސް އެޕްރޭޒަލް ހެދުމުގަ ވެސް ދެން ކުރީގަ ވެސް ފާހަގަ ކުރިހެން، އެ ތަމްރީނުތައް ގެންދިޔުމުގަ ވެސް އިވެލުއޭޓް ކުރުމުގަ ވެސް އެޗްއާރަކުން ނޫން އެ އިވެލުއޭޓް ކުރާނީކީ އެ ހުންނަ ޑިޕާޓްމަންޓެއްގެ. މިހާރު މިސާލަކަށް އެ 5 ދަރަޖައަށް އެއަށް ރޭޓް ކުރުން، އެ އަޅުގަނޑު މަޝްވަރާ ދެނީ 5 ދަރަޖައަށް. އެ މިސާލަކަށް އައުޓްސްޓޭންޑިން، އާދަޔާ ހިލާފު، އެކްސެލެންޓް، ވަރަށް ފުރިހަމަ، ސެޓިސްފެކްޓަރީ، ހިތްހަމަޖެހޭ، ކޮންޑިޝަނަލް ނޫނިއްޔާ ކޮންޑިޝަނަލް، ބުނާކަށް ނެތް، ރަނގަޅެއް ވެސް ނޫން، ގޯހެއް ވެސް ނޫން. ދެން އެންމެ ފަހު އެއްޗަކަށް މި އިންނަނީ އަންއެކްސެޕްޓަބަލް، ގަބޫލެއް ނުކުރެވޭ. ހަމަ މިސާލަކަށް ވަޒީފާގެ އިލްމު ގަނޑުތި ވަރަކަށް ކުނިކަހާ މީހެއްގެ ވެސް މިވަރަށް ހުރެއްޖެ ގަބޫލު ނުކުރެވޭ. އެ މިންވަރު ކަނޑައެޅުމަކީ ވަރަށް މުހިންމު ކަމެއް. އޭރަށް އެ ވައްދާ މުވައްޒަފަކަށް އިނގޭނެ، ވަޒީފާގެ އިލްމުގަ މިވަރު ހުރެގެން ހިނގާ ކަމަކު ނުދާނެކަން. އެހެން ވެއްޖެއްޔާ މަސައްކަތް ކުރަން. ދެން އިންޓަ ޑިޕާޓްމަންޓަލް މީޓިންގައި ވަރަށް ބޮޑަށް ވިސްނުން ގެންގުޅުން ރަނގަޅު އެ ދިމާލަށް، އެ ފީޗާތަކާ ދިމާލަށް މުވައްޒަފުން އަހުލުވެރިވެ ގޮސް ސީދާ ކުރަން، ނަތީޖާ ކުރުން. ރިޕޯޓް ކުރުމުގަ ވެސް އެ މައިގަނޑު އެ ވިސްނުމަށް ދިޔައިއްޔާ ކުންފުނި ދާ ރާސްތާ ނޫނީ ފޯކަސް ނޫނީ އަހައްމިޔަތުކަން އެއް ދިމާލަކަށް ގެންދަން ފަސޭހަވެގެންދާނެ. އެހެންވީމަ ތިބޭފުޅުން އެ އެސައިންމަންޓް ކުރިއަށް ގެންދަވާއިރު، މި ދެންނެވި ގޮތަށް މި ވަޒަން ކުރަން ދެނެގަންނަން މަސައްކަތް ކުރުން ވަރަށް މުހިންމު. ދެން އެއަށްފަހު މި އިންނަނީ މި ޓްރޭނިން، މި ދެންނެވި ގޮތަށް ފީޗާތަކުން ދެނެގަތީމަ އިނގޭނެ، އޯކޭ. މި ބަލިކަށި ދާއިރާތައް ނޫނީ ނުކުޅެދުން ހުރި ދާއިރާތައް. އެ ބޭނުމަކީ އެ ދާއިރާ އިތުރަށް ވަރުގަދަ ކުރުން. އެ ކުރީގަ ފާހަގަ ކުރިހެން، ކުރީ ރޭ ވެސް ފާހަގަ ކުރިހެން، ޓީމް މަސައްކަތެއްގެ ގޮތުގަ ނޫނީ ޓީމް ވޯކް، ޓީމް މަސައްކަތެއްގެ ގޮތުގަ ކުރިއަށް ދަނީ އެންމެ ނިކަމެތި ނޫނީ އެންމެ ބަލި ބޯޅައެއްގެ ހުރި ވަރު ޗޭނެއްގެ މިސާލު ބުނެލާ. އެހެންވީމަ މި އެޗްއާރު ވިސްނަން ވާނީ އެ ބަލި ދާއިރާތަކަށް ރަނގަޅު ކުރެވޭނީ ކޮން ގޮތެއްތޯ، އެ ބަލިވަނީ ކިހިނެއްތޯ، އެ ދިރާސާ ކުރެވޭނެ، މިސާލަކަށް ބެލޭނެ. ފުރަތަމަ ފަހަރުގަ އެ ނިޒާމު ނުވެދާނެ އެންމެ ފުރިހަމަ ކުރެވޭނެ ނިޒާމަކަށް. އެކަމަކު، މިދެންނެވި އަސާސީ ވިސްނުމުގަ އެގޮތަށް މަސައްކަތް ކޮށްފިއްޔާ، އެ ކަމެއް ކުރިއަށް ގެންދެވޭނެކަން އަޅުގަނޑަށް ޔަގީން. އެހެންވީމަ، އެގޮތަށް މި އަހަރަކު އެއްފަހަރު އެ ހުންނަ ޕޮލިސީތައް، އެ ހުންނަ މި މިސާލަކަށް ހަމަ ވަރަށް މުހިންމު މި މަސައްކަތުގެ ނަތީޖާގެ އިންތި ނޫނީ ފީޗާތަކުގެ ޝަރަހަ ގެނައުން. ކޮންމެ މި ވަޒީފާގެ އިލްމަކީ ކަނޑައެޅިފަ ވަނީ މިވެނި ގޮތަކަށް އެގޮތަށް އެ ގެނައުން. އެ މިސާލަކަށް ބެލިދާނެ ކުންފުނި ތެރޭގަ އެވަރަށް ގެންދެވިފަ ހުރިތޯ. ނެތިއްޔާ އެއީ މި ތަރައްގީކޮށް ނޫނީ ކުރިއަރުވަން ޖެހޭ ދާއިރާއެއް ކަމަށް ތިބޭފުޅުން މަސައްކަތުގަ ބަޔާން ކުރެވިދާނެ، ލިޔެވިދާނެ. އެ ބޭނުމަކީ އެ ދެން އެއް އަހަރު އަނެއް އަހަރު ރިވިއު ކޮށްފަ އިތުރަށް އެ ދާއިރާ ކުރިއަރުވަން ބޭނުންވާ މުހިއްމުކަން ދީގެން ކުރެވޭނީ ވެސް އެ މިންގަނޑު ކަނޑައަޅާ. މިސާލަކަށް ފެންވަރެއް އެ ކަމެއް ނޫނީ ހިންގުންތެރިކަމެއް ކަނޑައެއް ނޭޅޭނެ އެ ކަން ނުނިންމަނީ. އެހެންވީމަ އެ ކުންފުންޏެއްގެ އޭރެއްގަ ހުރި ވަރަށް މުވައްޒަފުންގެ މި ދެންނެވި ގޮތަށް އެ ފީޗާތައް ކަނޑައެޅުން ވަރަށް މުހިންމު. އޭރަށް ވައްދާ މި މުވައްޒަފަކު ފުރަތަމައިނު އަލަށް އައްޔަން ކުރާއިރު، އަހުލުވެރި ކުރުމުގެ ޕްރޮގްރާމް ނޫނީ އޮރިއެންޓޭޝަން ޕްރޮގްރާމުގެ އެ ބައިތައް ގެނެސްދެވިދާނެ. އޭރަށް އެއްދުވަހުން ފެށިގެން އަނެއްދުވަހަށް އޭނަ އެ ފީޗާތަކަށް އަހައްމިޔަތުކަން ދިނުން ގެނެވިގެން އަންނާނެ. އެހެން ނޫނިއްޔާ ގޯސް ރަނގަޅުން ނިންމާލެވިދާނެ. އެހެންވީމަ ފީޗާތައް ހަދައިފިއްޔާ ގޯސް ރަނގަޅަކުން ނުނިންމާލެވޭ. ގޯސްވި ސަބަބު އިނގެންޖެހޭ، ރަނގަޅުވި ސަބަބު އިނގެންޖެހޭ. ދެން އެޗްއާރުން ހަމަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. މިސާލަކަށް ޑިޕާޓްމަންޓަކުން އައީ ހަމަ ހުރިހާ އެއްޗަކުން އައުޓްސްޓޭންޑިން. އަނެއް ޑިޕާޓްމަންޓަކުން އައީ ހުރިހާ އެއްޗަކުން އަންއެކްސެޕްޓަބަލް. އެހެން ވެއްޖިއްޔާ އެޗްއާރުން އޭތި އިތުރަށް ދެނެގަންނަން މަސައްކަތް ކުރަން ވާނެ. ކީއްވެގެން މިސާލަކަށް ހުރިހާ އެއްޗަކުން އައުޓްސްޓޭންޑިން ރަނގަޅުވީމަ އިތުރަށް ބަލަނީ؟ ބަލަން ޖެހޭ ސަބަބަކީ ކޮބާކަމަށް ދެކެނީ؟ އެއްވެސް ބޭފުޅަކު އެއް ޑިޕާޓްމަންޓުގަ އެޗްއާރަށް އައިއިރުގަ އެއް މުވައްޒަފެއްގެ އިނީ ހުރިހާ އެއްޗަކުން، އެއްކަލަ ހުރިހާ ފީތާ ނޫނީ އިންތިތަކަކުން އާދަޔާ ހިލާފް. ސޯ، އެހެން ވެއްޖެއްޔާ އޭގެ މާނަޔަކީ އަސްލު އޭނަ މި ވީކުވެގެން އުޅޭ ދާއިރާޔަކީ އޭނަޔަށް އެހާ ސުއިޓަބަލް ދާއިރާއެއް ނޫނޭ. އަނެއް އޭނަ ޕާފޯމެންސެއް ދައްކާ ދާއިރާގަ އޭނަޔަށް ފުރުސަތު ދީފިއްޔާމަ އެ ދާއިރާއިން އޭނަޔަށް ކުންފުނީގެ ލަނޑުދަނޑިތައް ހާސިލް ކުރުވަން މަސައްކަތް ކުރެވިދާނެ. ވަރަށް ރަނގަޅު. އެހެން ފަހެއް ވެއްޖިއްޔާ އެނގުނީ އޭނައީ އާދަޔާ ހިލާފް ހުނަރު ނޫނިއްޔާ ތޫނުފިލިކަން ހުރި ބޭފުޅެއްކަމަށް. އެހެން ވެއްޖިއްޔާމަ އެވެސް ބަލަން ޖެހެނީ އީޖާބީ ގޮތެއްގަ. އެހެން ވެއްޖިއްޔާ އޭނަ އެއަށްވުރެ މުހިއްމު ދާއިރާއަކަށް ދެވިދާނެ. އޭރަށް ކުންފުނި ކުރިއެރުމަށް ވެސް. ދެން ހަމަ އޭގެ އިދިކޮޅު، އޭގެ އަނެއްކޮޅަކީ އަންއެކްސެޕްޓަބަލް ހުރެއްޖެ ކަމަށް ވަންޏާ ހުރިހާ ސްޓިކަރ މި އަނެއް އިންތިއެއް އަންއެކްސެޕްޓަބަލް ކަމަށް ކަނޑައަޅައިފިއްޔާ ކީއްވެގެން ބަލަން ޖެހެނީ؟ އޭނައަށް އިތުރަށް ތަމްރީނާ އެއްޗިހި ދެވެން ޖެހޭ ކަމަށް ބަލަން. ބަރާބަރު، ބަރާބަރު. އެގޮތަށް އެހެން ޕޮޒިޓިވްކޮށް އޭތި ގެންނަވާ. އޭރަށް އެ ބޭނުމަކީ ކޮބާތޯ؟ އެހެންވީމަ އެޗްއާރުން ކޮންގޮތަކުންތޯ އެހީތެރި ވެވޭނީ އޭނަ އިތުރަށް ރަނގަޅު ކުރަން އަންއެކްސެޕްޓަބަލް ވެއްޖިއްޔާ. އެގޮތަށް އަނެއް މައިނަސް ވެފަ އިންނަ މީހަކަށް ވެއްޖާމަ އެޗްއާރުން މިހެން މީޓް ކޮށްލާފަ ކޮބާތޯ ދިމާވާ މައްސަލަތަކީ، ވަޒީފާގެ މާހައުލުގަ އެއްވެސް އުނދަގޫތަކަކާ ކުރިމަތިވޭތޯ، ނޫނިއްޔާ އޭނަގެ އަނެއްހެން ހުރި ޕްރޮބްލަމްތަކަކީ ކޮބާތޯ ވާހަކަ ދައްކާލާ އެކަހަލަ ގޮތަކަށް ގެންދަން ވާނެ ދެއްތޯ؟ ދެން ހަމަ ވަރަށް މުހިއްމު އެއްޗެއް މި ގޮތަށް ހަމަ ފަރާރު އިންޓަވިއު ކުރާ ގޮތަށް ވަންނައިރު މިސާލަކަށް އަލަށް ކުރިމަތިލާ މުވައްޒިފުންނަށް ކުރިމަތިލާ ގޮތަށް ހަމަ މި ކެނޑޭ މުވައްޒިފުން އެ ކުރި ނިޒާމް އަންނަ ނިޒާމް ކުރިއަށް ގެންދަން. އަޅުގަނޑު ދެންނެވި ދެންމެ އަނެއް ތި ދެންނެވި މިސާލުގަ އަނެއް ދެ ޑިޕާޓްމަންޓަކުން މި މިން ކުރަނީ އެއް މުވައްޒަފެއްގަތޯ؟ އެހެންވެ އެ ސާފުކޮށްލަން ވެގެން. އާދެ، އާދެ. އެއް މުވައްޒަފެއްގަ. އެއް މުވައްޒަފެއްގަ އައްޔޭ އައުޓްސްޓޭންޑިން އައިސްއިއްޔާ ކިހިނެއްހޭ އެޗްއާރު އިންޓަވިއު ކުރަން ޖެހޭ ނޫން ހެއްޔޭ؟ ދެން އަޅުގަނޑަށް އަނެއް ފަހުމްވީ އަނެއް މިހާރު އެއް މުވައްޒަފެކޭ އެއް ޑިޕާޓްމަންޓުން އައްޔޭ ތަންކޮޅެއް އަނެއް އައުޓްސްޓޭންޑިން. ހަމަ އެ މުވައްޒަފު އަނެއް ޑިޕާޓްމަންޓަކުން މި އަންނަނީ އެ ޕާފޯމެންސްގަ ދަށްކޮށް. އެކަހަލަ ގޮތަކަށް އަޅުގަނޑު ނެގީ ދެ ހައްދުފަހަނަ ހުރި މިސާލު. އެހެން ސާފުކޮށްލީ ހަމަ. ޔާ، ޔާ، އިބްރާހިމް. އާދެ، އިބްރާހިމް، އިބްރާހިމް. ލައްބަ، މި އަޅުގަނޑު މި ކުރިން ފާހަގަކޮށްލި ކަމަށް ކުޑަކޮށް އޮޅުން އެބަ އަރާފިން އިނގޭތޯ. މިހާރު ސޯ ބުނެ މިހާރު މި ރިޕޯޓު ކުރުން މި ކުރިޔަށް ދާ ގޮތް ދޯ. އެ ތަންކޮޅެއް އަދި ތަފްސީލު ކޮށްދީފާނަންތޯ؟ މިހާރު ރިޕޯޓު ކުރާ ގޮތަށް އެއްޗި. ރިޕޯޓު ތި ވިދާޅުވީ، ރިޕޯޓު ކޮން ގޮތަކަށް ތި ވިދާޅުވީ؟ ރިޕޯޓު ކޮށް ސޯ ބުނުއްވާ ތަންކޮޅެއް ކުރިން މި ކިޔާދިން އިރު ތެރޭގަ މި މިސާލަކަށް މުވައްޒަފުން ނެގުމުގެ ތެރެއިން ކަންނޭ ސޯ ގެނައީކީ ދޯ. ރިޕޯޓު ކުރުން ބައި އެ ތަންކޮޅު ތަފްސީލު ކޮށްދީފަ. އަޅު މުވައްޒިފުން ނޫން، މިހާރު އަޅު ފުރަތަމަ ގެންދިޔައީ މުވައްޒިފުން ނެގުމުގެ މަރުހަލާގެ އެގޮތަށް ވަޒީފާގެ ޝަރުތު އެއްފަރާތް މިހާރު ދެބައެއް އަނެއް އިންޓަވިއު އިވެލުއޭޝަން ޝީޓް ހުރޭތޯ އިނގޭތޯ؟ ކުންފުނި މުއައްސަސާގެ އިންޓަވިއު އިވެލުއޭޝަން ޝީޓެއް އިނދޭތޯ؟ ނޫނީ އަނެއް މި ވަސީގަތު ހަދާ ފަރާތްތައް ވަޒަން ކުރާ ސްޓޭންޑަޑް ފޯމެޓެއް އިނދޭތޯ؟ އެ ކުރީގެ ދުވަހު ފާހަގަކުރެއްވި އަނެއް އެއްބޭފުޅަކު މި އަދިވެސް އެބަ ބައެއްތަންތާގަ ވަޒީފާ ދެވޭ މި ވަކި ކާރި އާއިލާ ނޫނިއްޔާ އެހެން ގުޅުމެއް އޮންނަ މީހަކު. އެހެންވީމަ މި ދެންނެވި ގޮތަށް އެ ވަޒަން ކުރުމުގެ ނިޒާމް އެގޮތަށް ގާއިމު ކުރެވިއްޖިއްޔާ އެކަހަލަ ނޭދެވޭ ކަންތައްތައް ވުން ދުރުވާނެ. އަނެއްކާ މި އަޅުގަނޑުމެން ފާހަގަކުރިން އެގޮތަށް ގުޅުންތެރިއެއް ނޫނީ ކާރިވުމަކުންނެއް އެ އެންމެ މުވައްޒިފަކަށް ނޫނީ އެ ކުރިމަތިލާ މުވައްޒިފެއް އެ ފުރުސަތު މަހުރޫމް ވެގެން ވެސް ނުވާނެ. އެހެންވީމަ އެ ނިޒާމުގެ ތެރެއިން ނޫނިއްޔާ އެ ތަންފީޒު ކުރެވޭ އެ ކަންތައްތަކުގެ ތެރެއިން ރަނގަޅު ކުރުމަށްޓަކާ މި އަނެއް އޭގަ މި ވަޒީފާގެ ޝަރުތު އެއްބައިގަ އަނެއްބައިގަ އިންނަންވީ މި އަނެއް އިނގިރޭސިން ބޭނުން ކުރަނީ މި ޓޭންޖިބަލް، އިންޓޭންޖިބަލް. މި ވަޒީފާގެ ޝަރުތުތަކުގެ ބައިގަ އެ ވަޒީފާއަކަށް ބޭނުންވާ ޖޮބް ސްޕެސިފިކޭޝަން ކަނޑައެޅިފަ ހުންނާނެ. މިސާލަކަށް މިތައް ކޮލިފިކޭޝަނެއް، މިތައް އަހަރުގެ ތަޖުރިބާއެއް، މި ބްލާ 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 އިން ގޮތަށް. ދެން އެ ވަޒީފާއަކަށް ބޭނުންވާ ހުނަރުގެ ސެޓް ނޫނިއްޔާ ހުނަރުގެ ބައިތައް ކަނޑައެޅިފަ ހުރެދާނެ. އެހެން އެއަށް މާކްސް ދެވިދާނެ ހަމަ 1 to 5 ރޭޓް އިންޑިވިޖުއަލީ ހަމަ ޝީޓެއް ހަދާ އިންޓަވިއު ކުރާއިރު އެއާ ގުޅޭ ސްޓްރަކްޗާޑް އެކަމަކު ވަރަށް މި ހުޅުވާލުންތެރި އިންޓަވިއުއަކަށް ގެންދުން ވަރަށް މުހިއްމު. އެކަމަކު ކޮންމެސް ވަރަކަށް ސްޓްރަކްޗާ މި އޮނިގަނޑެއްގެ ތެރެއިން އިންޓަވިއު ގެންދުން މުހިއްމޭ. ހަމަ ލިޔެފަ އަކުރުން އަކުރަށް ކިޔާ ގޮތަކަށް ނޫނޭ، އެކަމަކު މި މަފްހޫމްތަކެއްގެ ތެރެއިން ގެންދުން. ދެން ހަމަ އެއާ އެއްކޮށް ދެން އަނެއް އިންޓެންޖިބަލް ބައިގަ ހުންނަނީ ކޯއްޗެއްސޭ؟ އިންޓެންޖިބަލް ބައިގަ ހުންނަނީ އެއްކަލަ މި ކުންފުންޏެއްގެ ވެލިއުސް، އެ އާދަކާދަޔާ އެންމެ ގުޅޭ މީހެއްކަމަށް އިންޓަވިއު ކުރާ ތިން ފަރާތް ނޫނީ ދެ ފަރާތް ވެގެން މާކް ކުރަނީ. ބޭނުމަކީ މި އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ އިންސާނީ ރަސޫމާލު މަސައްކަތް ކުރާއިރު ވަރަށް މުހިއްމު އެއްޗެއްކަން މި އަޚްލާގަކީ. އަޚްލާގު މި އަންނަނީ ނަޒަރިއްޔާތުންނާ މި ހުރިހާ ކަމަކުންތަ. އެހެންވީމަ މީހެއްގެ ނަޒަރިއްޔާތު ބަދަލު ކުރުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫންކަން. އެހެންވީމަ އައްޔަން ކުރާއިރު އެ ބަސްދީގަތުން ގެންދާއިރުގަ އެ ދެބައި ވެލިއުސްތަކާ ގުޅޭ ގޮތަށް މި އަނެއް މާކް ކުރެވޭނެ 1 to 5 ރޭޓް ހަދާފަ. އެ ވެލިއުސް މިސާލަކަށް އެ ވެލިއުސް އެއް ހުރެދާނެ ބައިވަރު މުހިއްމު ކަންތައްތަކެއް އެ ކުންފުންޏަށް ފެންނަ. އެހެންވެއްޖެ އެބައި ގޮތަށް މާކް ކޮށްލެވިއްޖެޔާ ވަރަށް ފުރިހަމަ ކުރެވޭނެ ގޮތަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެ މުވައްޒަފަކީ ވަރަށް ހަމަ ފެނަށް ދިރިފަ އެ ކުންފުންޏަކަށް ދިރިފަ ހުރި މުވައްޒަފަކަށް ވެގެން ދާނެ. ދެން މި އަނެއް ޕަރފޯމެންސް ރިޕޯޓް ކުރުމުގަ އަޅުގަނޑު ފާހަގަކުރީ. އެ ގެންނައިރުގަ މި ކުރާހޭ އިވެލުއޭޝަން ޝީޓެއް ހެދިދާނެ ހަމަ އެއްކަލަ ތިން ދަރަޖައެއް ބޭނުން ކޮށްގެން ވެސް. މިސާލަކަށް އޮޕަރޭޝަން ލެވެލްގަ ހަމަ ހެދިދާނެ ވަރަށް ކުޑަކޮށް މާކް ކޮށްލާ ގޮތަށް. ހަމަ ވަރަށް އެކަމަކު ވެސް އެވެސް ދާން ޖެހޭނީ އެއްކަލަ ކޮންމެސް އަސާސެއް އަސްލެއްގެ މައްޗަށް ބިނާކޮށްގެންނޭ އޭގެ ރޭޓް ކުރަން ވާނެ. އިނގޭތަ؟ އެ ހިދުމަތަކާ ގުޅުން ހުރި އެބަ އިނގޭ ހިދުމަތުގެ މަރުހަލާތަކެއް ބައިތަކެއް ހިމެނޭކަން. އެގޮތަށް އެ ސްޓޭންޑަޑާ ގުޅުވާފިޔާ މިހާރު މި ނިޒާމް ފާހަގަކުރި ވާރު ގޮތަށް އެ ކުންފުންޏެއްގެ އެ ނިންމާ ޕްލޭނެއް އެ އާދަކާދައެއް ގެންނަންވީ އެއްޗެއް. މިސާލަކަށް އެ ސަރވިސް ނޫނީ ހިދުމަތުން ވެސް އެ ގެނެވިދާނެ. ނޫނިޔާ ސޭލްސްމެންޝިޕް ނޫނީ ވިކުރާވެރިކަމުގައި ޖައްސާ ގޮތްތަކުން ވެސް އެ ކަލްޗަރ ގެނެވިދާނެ. އެހެންވީމަ އެގޮތަށް އެ ބެލިގެން އެ ޕަރފޯމަންސް އެޕްރޭޒަލް އެ ޔާޑްސްޓިކްތަކާ ގުޅުވިގެން ގެންދެވުން އެ ވަރަށް މުހިއްމު ކަމެކޭ. އޭތީގަ މިސާލަކަށް އައިއޭއެޗްއާރ އައުޓްސްޓޭންޑިން ވެއްޖިއްޔާ، އައުޓްސްޓޭންޑިން ވެއްޖިއްޔާ ދެންމެ ހަމްދޫނާ މި މީޓެ ނޫނީ ނިޒާމް ފާހަގަކުރެއްވި އޭތި ޕޮޒިޓިވް ކޮށްނޭ ބަލަން ވާނީ އައުޓްސްޓޭންޑިން ހުރިހާ އިންސައްތައެއް ނޫނީ އިންސައްތަ ހާސިލްކަމަށް ވަންޏާ އޭގެ މާނަޔަކީ އޭނަގެ ޓެލެންޓް އެއްވުރެން އެ ޑިޕާޓްމަންޓަށް ވުރެން ބޮޑަށް ބޭނުން ކުރެވިދާނެ. ދެން އެ ސަބަބުތައް ދެނެގަންނަން މަސައްކަތް ކުރެވިދާނެ އެޗްއާރް. ރޭޓް ކުރާ މީހަކު އެ ޖަސްޓިފިކޭޝަން އިންނަން ވާނެ. އެހެން އައުޓްސްޓޭންޑިން އެވަރަށް ދިޔައީ އެހާ ފުރިހަމަ ވެގެން ކަމަށް ބަލާފަ. ހަމަ އެއާއެއްކޮށް ވެއްޖިއްޔާ، އެހެން ވެއްޖިއްޔާ މަޝްވަރާކޮށްފަ މި އޭނަޔަށް އެއަށްވުރެން ފުރިހަމައަށް އަދާކުރެވިދާނެ ދާއިރާއަކަށް ގެނެވިދާނެ. ހަމަ އެގޮތަށް އަންއެކްސެޕްޓަބަލް ވެއްޖިއްޔާ ބަލަން ޖެހޭނެ މި ނާޝިދާ ފާހަގަކުރެއްވިހެން އޭނަގެ ޓްރޭނިން ނީޑްސް އެނަލައިޒް ކުރަން. ދެން އަނެއްކާ، ދެން އެއަށްވުރެން ޓެކްނިކަލް މިސާލަކަށް 2 އަހަރު 3 އަހަރު ހުރި މީހުންނަށް އެގޮތަށް އެ ހަމަ ރޭޓު ހަމަ ޓިކްކޮށްލާ ގޮތަށް ދިޔުން އެހާ ބުއްދިވެރި ނޫނޭ. އޭގެ ބަދަލުގަ ގެންނަން ޖެހޭނެ އެ ފީޗާތަކަށް ބަލާ އުނިވި ސަބަބުތައް ގެންނަން ޖެހޭނެ. އެ ސަބަބުތައް ނޫނިއްޔާ އެގޮތަށް މި އޮޅުންފިލުވާދޭ ނޫނީ އެގޮތަށް ޖަސްޓިފައި ކުރި ސަބަބެއް ނިންމި ގޮތެއް އޭގަ ލިޔެފަ އިންނަން ޖެހޭނެ. އޭރަށޭ މި ޓީމެއް ގޮތުގަ މުޅި ތަން ގުޅެވޭނެ. ދެން ހަމަ އެއާއެއްކޮށް އަހަރަކު އެއްފަހަރު އެޗްއާރުން ބައްދަލުވުން ބާއްވާފަ ކޮން ގޮތަކަށްތޯ ކޮން ޔާޑްސްޓިކްސްއަކަށް ނޫނިއްޔާ އެ ޝަރަހަ ކުރުމަށް މާނަ ކުރުމަށް ކުއްޖަކަށް ބަދަލު ގެންނަން ޖެހޭނެ، ގެންނަން ވާނެ. އެ އަހަރުން އަހަރަށް ކުންފުނި ކުރިއަށް ދާއިރުގަ މިދެންނެވި ޝަރަހަތަކަށް ވެސް މާނަކުރުންތައް ބަދަލުވެގެން ދާނެ، ކުންފުނި ފުޅާވެގެން ދާނެ. އެހެން އެގޮތަށް އެ ދިރުން ގެންނަނީ އެޗްއާރުންނޭ ހަމަ މާކެޓިންގެ ވިސްނުމާ ގުޅިގެން. އެއީ އަޅުމެން ފާހަގަކުރި ގޮތްތަކަކީ. ދެން އިތުރަށް މި މިސާލަކަށް އަޅުގަނޑު ހަމަ އަޅުގަނޑު ސުވާލެއް ކުރާނަން މި، އަނެއް، ސިނާއަތްތަކާ ގުޅުމުގަ ނޫނީ މި ހަރުދަނާ ކުރަނީ މަސައްކަތު ގުޅުންތެރިކަން ހޯދުން އާހިރުގަ މި، އަނެއް، ދެން ހުރި ހަތަރު ބަޔާގެ، ހަތަރު ބަހާގެ ބޭނުމަކީ. އެމެ ހަތަރު ބަހާގެ ބޭނުން ކުރުމަށްޓަކާ މިސާލަކަށް ހަމަ ވަރަށް މުހިއްމު ފެށޭ ގޮތަށް ނިންމުން ގޮތެއް. އެހެންވީމާ، މި އެ ގުޅުންތެރިކަން ބެލެހެއްޓުމަށްޓަކާ ކުރެވޭނެ ކަންތައްތަކަކީ ކޮބާ؟ ކުންފުންޏެއްގެ ނޫނީ މުއައްސަސާއެއްގަ އިންސާނީ ރައުސުލްމާލުގެ އެ ގުޅުންތެރިކަން ހުރިތޯ ނެތްތޯ ބަލަން ކުރެވޭނެ ކަންތައްތަކަކީ ކޮބާ؟ ހަލޯ. އެއްވެސް ބޭފުޅަކު؟ ސޯ، އަދި އެއްފަހަރު ރިޕީޓް ކޮށްލަދެއްވިބެ. އަޅުގަނޑު ދެންނެވީ މި އަނެއް ގުޅުންތެރިކަން، ހަރުދަނާ ކުރެވޭނެ ގުޅުންތެރިކަން. އެނޫނީ އެ ސިނާއަތްތަކާ އޮންނަ ގުޅުންތެރިކަން. އެބަ ކުރިއަށް ގެންދިއުމަށްޓަކާ ކޮބާހޭ ކުންފުނީގަ ކުރެވޭނެ ކަންތައްތަކަކީ؟ ޒިޔާދު. ޢަބްދުﷲ ޒިޔާދު. މީޓިންތައް ވެސް ބޭއްވުމަކީ ގުޅުންތެރިކަން ދެމެހެއްޓޭނެ ކަމެއްތަ؟ އާދެ، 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 ރަނގަޅު. މީޓިންތަކުގަ، މި ޖަލްސާތަކުގަ، ބައްދަލުވުންތަކުގަ، އިނގޭތޯ؟ ކޮބާހޭ މި މީޓިންތަކުގަ ޔައުމިއްޔާ ނެގުން، ޔައުމިއްޔާ ނަގާއިރު ޔައުމިއްޔާ ލިޔެފަ ހުންނަ ގޮތް މިސާލަކަށް. ޔައުމިއްޔާ ބައެއް ތަންތާގަ ހުރޭ ހަމަ އެއްދުވަހު އަނެއް ދުވަހު ކޮޕީ ކޮށްލާ ރިޕީޓް ކޮށްލާ. އެ ޔައުމިއްޔާ ނެގުންތަ ކަމަކު ނުދޭ. އޭގެ ބަދަލުގަ ޔައުމިއްޔާ، ނިޒާމް، ހުސެން ނިޒާމް. އެ ދުވަހަކުން އަނެއް ނިންމޭ ކަންތަކަކަށް އެ މީޓިންއެއްގަ ވާ ކަންތައްތަކަށް ޔައުމިއްޔާ އިންނަން ޖެހޭނެ ދޯ. ފެށުމަކަށާ ނިމުމަކަށާ ގެނައި ގޮތަށް ނިންމި ކަންތަކާ ފެށުނީ އެޖެންޑާއަކަށް. އަޅުގަނޑު ކުރިއަށް ގެންދާނެތަ؟ ކުރިއަށް. އަޅުގަނޑު ދެންނެވީ މި ގުޅުންތެރިކަން، މި އެތެރޭގެ ގުޅުންތެރިކަން ނޫނީ މުވައްޒަފުންގެ މެދުގަ އޮންނަ ގުޅުންތެރިކަން ދެމެހެއްޓުމަށް ކުރެވިދާނެ ވަރަށް ބައިވަރު ކަންތައްތަކެއް ހުރޭ. އެ ޓީމް ވޯކް އެބަ ޖެހޭ އޮންނަން ކޮންމެ ގޮތެއް ވިޔަސް. އެހެން. މިހާރު ޓީމް ވޯކް އޮންނައިރުގަ ޓީމް ވޯކް އަޅުގަނޑުމެން އަނެއް މި މިހާތަނަށް އަޅުގަނޑުމެން ކުރިއަށް ދިޔައިރުގަ ވަރަށް ބޮޑަށް އެ ވާހަކަ ނުދައްކާ އެއްކަމެއް އެބަ. އެއީ މޯޓިވޭޝަން ނޫނީ ޝައުގުވެރި ކުރުވުން. ދެން ޝައުގުވެރި ކުރުވާއިރުގަ އިންސާނެއް ވެއްޖިއްޔާ އުފާވެގެން ހަގީގަތުގަ ކަމެއް ކުރެވޭނެ. އެހެންވީމާ މުވައްޒަފުން އެބަޖެހޭ އަބަދުވެސް މޫޑު އުފާވެރި ވާން. އެއީ އަސްލު އެޗްއާރުން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ ކަމެކޭ. އަހަރުމެން ކޮންކަހަލަ އުސޫލެއް ނޫނިޔާ ކޮންކަހަލަ ސްޓްރެޓެޖީއެއް އަހަރުމެން ކުންފުނި ތެރޭގަ ބޭނުން ކޮށްގެންތޯ އަހަރުމެންގެ މުވައްޒަފުން އުފާވެރި މޫޑެއްގަ މަސައްކަތު މާހައުލުގަ ބޭތިއްބޭނީ. ދެން އޭގަ ހުރޭ ހަމަ އަނެއް މި ތަފާތު މޮޑެލްތައް ވެސް ބައެއް ކުންފުނިތަކުން ބޭނުން ކުރޭ. ދެން އަޅުގަނޑުމެންނަށް އަމިއްލަ މޮޑެލްއެއް ވެސް ތައްޔާރު ކުރެވިދާނެ. މިސާލަކަށް ބަލާކަމަށް ވަންޏާ އަހަރުމެންނަށް އެންމެ ޒަމާންވީ އެއްކަމަކީ ދޯނި ހެދާއިރުގަޔާ މިކަހަލަ ކަންތައްތަކުގަ ރައްޔިތުން ނުކުމެ ވަލުގަ ހިފައިގެން އެއްޗެއް އެ ދާ މޮޑެލްއަކީ ވެސް ހަމަ އަހަރުމެން އިތުރަށް ތަރައްގީ ކުރުމަށް ވިސްނިދާނެ މޮޑެލްއެކޭ. ބޭރުގެ ބައެއް އަނެއް ފަރާތްތަކުން މި ތައްޔާރުކޮށްފަ ހުރި މޮޑެލްތަކުގެ ތެރެއިން ދެން އަޅުގަނޑަށް ހަމަ ވަރަށް ކަމުދިޔަ އެއް މޮޑެލްއެއް މި ޓީމް ވޯކްގަ އަނެއް ފިޝް ފިލޯސޮފީއަކީ އެއީ. ފިޝް ފިލޯސޮފީގަ މި ވާގޮތަކީ އެ މަސް މާރުކޭޓެއްގަ ވަރަށް އުފާވެރި މުވައްޒަފުންތަކެއް މި ފެންނަނީ. ދެން އެ ސަރަހައްދަށް ދާ މީހުން އެ މީހުންގެ އަނެއް މަޖާކަމާ އެކަންކަމާ އެކީގަ އެތާ ތިބޭ މަޑުކޮށްލައިގެން ކޮފީ ބްރޭކް ވެސް ހަމަ އޮފީސްތަކުން އައިސް މަސް މާރުކޭޓެއް ކައިރިގަ ތިބޭނީ ވަރަށް މަޖާވީމަތާ. އެގޮތަށް އެ ބެލިއިރުގަ މި ވާގޮތަކީ މި މީހުން ހުރޭ ވަރަށް ރަނގަޅު އާދަތަކެއް އެ މަސް މާރުކޭޓް ތެރޭގަ ހިފަހައްޓާފަ. އޭގެ ތެރެއިން އެއްކަމަކީ އެމީހުން ހަމަ ހުރިހާ މުވައްޒަފުން މަސް މާރުކޭޓް ތެރޭގަ ތިބޭއިރުގަވެސް ވަރަށް އެކްޓިވްކޮށް ތިބެނީ. ވާހަކައަކީ ވަރަށް ޖޯޝާ އެކީގަ ވަރަށް ހަމަ އަބަދުވެސް ވާހަކައަކީ ތިބޭ ކަހަލަ ގޮތަކަށް ތިބެނީ. އޭގެ މާނަ އަނެއް މަސް ވެސް މި ބުރިކުރާ މީހާ ބުރިކޮށްފަ އޭތި ޕާސްކުރަން ބާސްކެޓަކަށް ލާ މިހެން ގެންދާނީ ނޫނޭ. އެއްލާނީއޭ. އެއްލީމަ އަނެއް މީހާ ހިފާނީއޭ. ހިފާ ގަޑީގަ އެ ނުހިފިއްޖެ ކަމަށްވަންޏާ ހުރިހާ އެންމެން ދެން ތިބޭ މާރުކޭޓުގަ ތިބޭ ހުރިހާ މުވައްޒަފުން އޭގެ އެބަ ބައިވެރިވެޔޭ. ނުހިފިއްޖިޔާ އޯ ނޯއޭ ކިޔާ ދެރަވަނީއޭ ހުރިހާ އެންމެން. ދެން ހިފިއްޖިއްޔާ ހުރިހާ އެންމެން ހަމަ އެ ވަގުތުގަ އޭނަޔަށް ސަޕޯޓް ދީފަ އެކަން ފާހަގަކުރޭ. ފާހަގަކޮށްފަ ހުރިހާ އެންމެން ހިނި އާދޭ. އަނެއްކާ އެހާ ފާސްޓްކޮށް މަސައްކަތް އެބަ ދޭ. އެހެންވީމަ މި ގޮތަށް އެ އުފާވެރި މާހައުލެއް ބިލްޑްކޮށްގެންނޭ ހަގީގަތުގަ ނަތީޖާއަކަށް ދާން މީހާގެ ވިސްނުން އަންނާނީ. އަންނާނީ. ޔާ، ވަރަށް، އޯކޭ. ވަރަށް ރަނގަޅު ނިޒާމް. މި ހަމްދޫން. ހަމްދޫން އަންނަ. ސޯ ގުޅުންތެރިކަން އަނެއް ދެމެހެއްޓުމަށްޓަކާ މިސާލަކަށް އަނެއް މި އެކުގަ މަސައްކަތްކުރާ މި އެހެނިހެން ކުންފުނިތަކަށް މިސާލަކަށް ކުންފުނީގެ ބާއްވާ ރަސްމިއްޔާތުތަކާ އެއްޗިއްސަށް ދައުވަތު ދީ އެމީހުންގެ އަސްލު އަގުވަޒަން ކުރުން ކުރެވިދާނެ. އޭރުން ހަމަ އެމީހުން ވެސް އެކަމުގަ އިތުރަށް ކުރިޔަށް ދާން ހިތްވަރަކަށް ވާނެތާ. ދެން ނިޒާމް ފާހަގަކުރެއްވި ގޮތަށް ހަމަ މުވައްޒަފުންގެ ގުޅުންތެރިކަން އިތުރު ކުރުމަށް މި މުބާރާތްތަކާ، ކުޅިވަރު ހަރަކާތްތަކާ އެކަހަލަ ކަންތައްތައް ކުރެވިދާނެ ސޯ. މި ނިޒާމުގެ މަސް މާރކެޓް އަދި ދޯނި ބޭލުމުގެ ތީގެ އަޅުގަނޑަށް ފާހަގަކުރެވޭ، ފަހުމް ކުރެވޭ އެއް ވިސްނުމަކީ އިނގޭތޯ، އަދި ތަފާތު އިތުރު ކަންތައްތައް ހުރެދާނެ. ވަގުތުން އަޅުގަނޑަށް ފަހުމް ކުރެވުނު ކަންތަކީ އެ ހަރަކާތްތައް ފެނިގެން ދާތީ އެ ޖޯއި ކުރެވެނީ. މިސާލަކަށް އަޅުގަނޑުމެން މި އަނެއް ބޮޑުބެރު ޖަހާ ތަނަކަށް ދެވިއްޖެ ހަމަ ކިކު އާދެ އެ މިސާލަކަށް އިނގޭތޯ. މި ބޮޑަށް އެ އަންނަނީ ހަރަކާތްތަކުން. އެހެންވީމަ ކުންފުންޏެއްގެ މަސައްކަތް މިދެންނެވި ގޮތަށް މި އިންސާނީ ރައުސުލްމާލުގެ ދާއިރާގަ އެ މި ކުރެވޭނީ ގޮތްތަކަށް ކަނޑައެޅިއްޖިއްޔާ ވަރަށް މި އަނެއް މި ހިތްވަރު ގެނެވޭނެ. ދެން މި އަނެއް ކުރީގެ ފާހަގަކުރިހެން މި އަނެއް މޮޓިވޭޝަން، އަޅުގަނޑަށް ދިވެހި މާނަޔަކަށް އަންނަނީ މި ބޭފުޅުން އިތުރަށް ދިރާސާ ކޮށްލާފައި އިނގޭނެ. މޮޓިވޭޝަން އަންނަނީ ސަބަބުވެރި މި ވަނީ އިންސާނާގެ ސިކުނޑިއާ ހިތުން. އެމަ އިންސާނާގެ ސިކުނޑިއާ ހިތަށް ސަބަބުވެރި ވާނެ އެކަލަ ޕްރިންސިޕަލް ސެންޓްރިކް މަބްދައުވެރި އަހައްމިޔަތު. އިނގޭތޯ؟ މި ހަރަކާތަކީ އިންސާނީ ތަބީއަތުގަ ހުރި އެއްޗެއް. މިސާލަކަށް އަޅުގަނޑުމެން ހަމަ އެއްދުވަހު އަނެއްދުވަހު ނޫނީ ފަސްގަނޑު ދަށަށް ދަންދެން އަޅުގަނޑުމެން ޖެހޭނީ ހަމަ ކޮންމެ ދުވަހަކު މަސައްކަތް ކުރަން. ހަމަ ހީވާގިކަމާއެކު މީހަކު މަސައްކަތް ކުރާ ދާއިރާއަކަށް ނޫނީ ހިދުމަތް ދޭ ދާއިރާއެއްގަ ފޯކަސްކޮށް ކުރެވިއްޖިއްޔާ ތަފާތު ހެދޭނެ. އެއީ ކޮންމެ ދާއިރާއަކަށް ވެސް މުހިންމީ އެ މީހަކު، އެ ފަރުދަކު މަސައްކަތް ކުރުން. އެހެންވީމަ މި އަނެއް އަޅުގަނޑަށް ފާހަގަކުރެވުނީ މި އަނެއް މިސާލަކަށް ހިތްހަމަޖެހުން ނުވަތަ ކާމިޔާބަކީ ކޮބައިހޭ މިސާލަކަށް. ހިނގާ ހަމަ ވިސްނާލަމާ، ހިތްހަމަޖެހުން ކާމިޔާބުގެ ފަންނުވެރި ނޫނިއްޔާ އަމަލު ކުރަނިވި މާނަޔަކީ. ކާމިޔާބު، ހިތްހަމަޖެހުން މި އަސާސީ ގޮތެއްގަ މި އަންނަނީ. އެހެންވީމަ ތަންކޮޅެއް މި ޓެކްނިކަލް ނޫނީ ޕްރެކްޓިކަލް ޑެފިނިޝަން ޝަރަހަޔަކަށް ދަމާ ހިނގާހޭ. މި ޕްރެކްޓިކަލް ނޫނީ ޓެކްނިކަލް ޑެފިނިޝަން އަޅުގަނޑު ދިވެހި މާނަ ކުރަނީ އަމަލު ކުރަނިވި ނޫނީ ފަންނު ކުރުވަނި، ފަންނުވެރި ޝަރަހަ. މާނަޔަކީ އެ ޝަރަހަ ކުރުމުން އޭގެ ހިމެނޭ ހުރިހާ ބައެއް އޭގެ އެކުލެވިގެން ވާނެ. މިސާލަކަށް މެނޭޖްމަންޓް ޑެފިނިޝަނަކުން ދޭހަކޮށްދެނީ ހިންގުންތެރިކަމުގެ ހުންނަ ހުރިހާ ބައެއް. އެހެންނޫންތޯ؟ އެހެން އެގޮތަށް ހިނގާބަލާހޭ މި އިންސާނީ ރައުސުމާލުގެ އެންމެ ފުރިހަމަ ބަޔަކީ ދެންމެ ނިޒާމް ވެސް ހަމްދޫން ވެސް ފާހަގަކުރިހެން މުވައްޒަފުންގެ ހިތްވަރު ގެނައުން. އެ ހިތްވަރު ގެނެވޭނެ އަޅުގަނޑުމެން އިންސާނީ ރައުސުމާލުގެ ދާއިރާގަ މަސައްކަތްކުރާ މި ޝައުގުވެރިވާ މީހުން ކާމިޔާބާ ހިތްހަމަޖެހުމުގެ މި އަނެއް އަސާސަށް އަސްލަށް ގޮސްގެން ކޮބާހޭ ކާމިޔާބަކީ، ކޮބާހޭ އުފަލެއް؟ ކުރުކޮށް ފޮނިކޮށް ސަރީއަކަށް ބުނާނީ ކޮބާހޭ ކާމިޔާބަކީ؟ ކޮބާހޭ ހިތްހަމަޖެހުމަކީ؟ އެއްވެސް ބޭފުޅަކު؟ ނާޝިދާ، ސޮފިއްޔާ، އަބްދުލް ޒިޔާދު، އާދެ، ޒިޔާދު ކުރިއަށް. ސޯ މިހާރު، އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް، ކުރިއަށް. ސޯ މިހާރު އަޅުގަނޑު ދެކޭ ގޮތުން ހަމަ ކާމިޔާބީގެ އަސްލު ހިތްހަމަޖެހުމަކަށް ވާނެ އެ ކުންފުނީގެ އިންނަ މިޝަންއާ ވިޝަންއާ ހަމަޔަށް ދެވުން އެއީ ކަންނޭނގެ އަސްލު މީ ކާމިޔާބީއަކަށް ވާނެ. ރަނގަޅު، ރަނގަޅު، ބަރާބަރު، ބަރާބަރު. އެކަމަކު އެއަށް ދާން އެބަ މި ކޮންމެ މުވައްޒަފެއްގެ ހިތްހަމަޖެހުމާ މި އަނެއް ހިތްހަމަޖެހުމާ ކާމިޔާބަށް ގުޅުވަން ޖެހޭ. އެކަމް ދެންމެ އަނެއް ޒިޔާދު ފާހަގަކުރިހެން ކުންފުންޏެއްގެ ކާމިޔާބަށް ވާނީ އެ ހުރިހާ މުވައްޒަފުން އެ ކުންފުންޏެއް ވުޖޫދުވެފަ ހުރި އެއްކަ ކުންފުނިވެރި އާދަކާދައިގެ ތެރެއަށް ގެންދެވުން. އެކަމް އެޗްއާރު މަސައްކަތް ކުރަންޏާ އެބަ ޖެހެއެއްނޫންހޭ މި ކާމިޔާބާ ހިތްހަމަ ޖެހުމުގެ އަސާސީ ޝަރަހައެއް ދާން. ކޮބާހޭ އެ ޝަރަހައަކީ؟ ސޯ، ކާމިޔާބު މާނަ ކުރެވިދާނެ، އަނެއް، މި އަޅުމެން ވަޒީފާގެ މާހައުލުގަ މަސައްކަތް ކުރަމުންދާއިރުގެ ލިބޭ މަގާމުގެ ކުރިއެރުމަށް ވެސް އަސްލު މާނަ ކުރެވިދާނެ. ހިތްހަމަޖެހުން މާނަ ކުރެވިދާނެ ލިބޭ މި މުސާރާގެ ކުރިއެރުމަށް ވެސް. އޯކޭ، އޯކޭ، އޯކޭ. ރަނގަޅު. އަދިވެސް މި އަނެއް ޖުމްލަކޮށް ހުރިހާ ދާއިރާއަކަށް ބޭނުން ކުރެވޭނެ އަސްލަކަށް ދަމާ ހިނގާށޭ. އަދި އެހެން ބޭފުޅެއް އެބަހުރިތޯ؟ ސޮފިއްޔާ. އަސްމާ، އަސްމާ އެބައޮތްތޯ ކާމިޔާބަށް ނޫނީ ހިތްހަމަޖެހުމުގެ ކޮބާތޯ؟ އޭގެ ފަންނީ ނޫނީ އަމަލު ކުރަނިވި ޝަރަހައަކަށް. އަސްމާ. އިތުރު އަޑުތަކެއް އަރާތީ އެބަ ވަރަށް އުނދަގޫވޭ މިވަގުތު. މި ވާހަކަ ނުދައްކަވާ ބޭފުޅުން ހަމަ މިއުޓް ކޮށްދެއްވުން އެދެން. އާދެ. ވާހަކަ ދައްކަން ބޭނުން އަތް ނަންގަވާފަ އަންމިއުޓް ކޮށްލެއްވީމަ ރަނގަޅުވާނެ. އަތް ނަންގަވާއިރަށް އަޅުގަނޑު ދޭނަން އެ ފުރުސަތު. މި ހާދިސާ ފާހަގަކުރެއްވި އަސްމާ. އަސްމާ. ނަޒްރަތް. އާދެ، ހަމްދޫން. އާދެ. ސޯ، ހުރިހާ ދާއިރާއެއްގަ މާނަ ކުރެވޭ ގޮތަށް ކާމިޔާބު ބުނަންޏާމު އެމީހަކު ކުރާ މަސައްކަތެއްގަ ބޭނުންވާ ލަނޑުދަނޑިތައް ހާސިލް ކުރެވުން އަސްލު ބުނެވިދާނެ ކާމިޔާބު. އަދިވެސް ބޭނުން އެއްވެސް މި އަނެއް މި އަސާސް ހަމަ އެންމެ ކީކޭތަ؟ އެންމެ އަޑިއަށް ދާން އަޅުގަނޑު ބޭނުންވަނީ. ހިތާ ސިކުނޑިއާ ގުޅުވާ ވަރަށް ދާން ބޭނުންވަނީ. މިތާ އަޅުގަނޑުމެން މި ގުޅުވާ ދޭއްޗަކީ އުފާވެރިކަން ހަރަކާތް އަންނަނީ ހިތާ ސިކުނޑި. އެކަމު ހަރަކާތުން ވެސް ހިތާ ސިކުނޑިއަށް ގެނެވޭކަން ދެންމެ އަނެއް ނިޒާމެއް ފާހަގަކުރި. ދެ ހާލަތުން ވެސް އެބަ އިނގޭ މަސް މާރުކޭޓް ދޯނި ބޭލުން. އެމަ ހަރަކާތުން ދެން ހަމަ މިއުޒިކް ކުޅޭ ތަނަށް ބޮޑުބެރު ޖަހާ ތަނަށް ދިޔަ. ސިއުނާ، ކޮބާތޯ ކާމިޔާބާ ހިތްހަމަޖެހުމަކީ؟ އަދި ހަމްދޫން ކުރިއަށް. ހަމްދޫން. މި ކުރީގެ އަސް ދޯ. އޯކޭ. ސިއުނާ، ކޮބާތޯ ކާމިޔާބާ ހިތްހަމަޖެހުމަކީ؟ ހިމެނޭނެތޯ އީޖާބީ އަހުލާގު ވިސްނުމަކަށް ތިބާ ގެންނަންވީ؟ އެބަ ހިމެނޭ. ނުހިމެނޭނެ. އަޅުގަނޑު ހަމަ ވަރަށް ކުރުކޮށް އަޅުގަނޑު ދެންނެވީ. ނޫން، އެބައެއް ނުހިމެނޭނެ. އެކަމަކު އީޖާދުވެރި ގޮތް ހޯދަން ޖެހޭނެ. ކްރިއޭޓިވިޓީ ހޯދަން ޖެހޭނެ. އެކަމަކު މި އީޖާދުވެރިކަން ނޫނީ އާ ގޮތްތައް ހޯދެނީ ދެންމެ ފާހަގަކުރޭ މި ހިތްހަމަޖެހުމާ ކާމިޔާބުގެ ތެރެއިންނޭ. ކާމިޔާބާ ހިތްހަމަޖެހުމަށް އެ މުވައްޒަފަކު އެ ކުންފުންޏެއްގެ ކުރީގަ އަނެއް ޒިޔާދު ފާހަގަކުރިހެން އެ ކުންފުންޏެއްގެ މަގްސަދު ހާސިލުވީމަ އެ އެންމެން ވެސް ކާމިޔާބު ކުރާނެ. އެކަމަށް އެންމެންނަށް އެބަ ގުޅުވަން އެޗްއާރުން މަސައްކަތް ކުރަންޏާ އެބަ ޖެހޭ ނޫން ހެއްޔޭ؟ އަޅުގަނޑު ފާހަގަކުރި މި ކާމިޔާބާ ހިތްހަމަޖެހުމުގެ ޓެކްނިކަލް ނޫނިއްޔާ ޕްރެކްޓިކަލް ޑެފިނިޝަނަކީ ކޮބާކަން ކުރު ގޮތަކަށް ފަހުމްވެލަން. އަސްމާ. އަޅުގަނޑު ބަލަންތަ އަޅެ ވޭތޯ؟ އާދެ، އާދެ. ބުނެލެވޭތޯ؟ މިސާލަކަށް އަޅުގަނޑުގެ ހިތްހަމަޖެހުން ނޫނީ އަޅުގަނޑު ހިތްހަމަޖެހިގެން އެ ކުރާ ކަމެއް ކުރީމަ، ކީކޭތަ ބުނެދެވެސް މިއުޅެ ނޭނގެ. އަސްލު ހިތުގައި އެބަ އިން ސޯ އޭތި. އަޅުގަނޑުގެ މުއައްސަސާއެއް ކުރިއެރުން އެއީތޯ؟ ނޫން، ނޫން، އަސާސީ ގޮތެއްގަ މި އަޅުގަނޑު ހަމަ ނިޔަތް ހާސިލް ކުރުން. އެންމެ ކުރުކޮށް ފަނޑިކޮށް ބުނަންޏާ ނިޔަތް އިންނާނީ ހިތާ ސިކުނޑީގަ ދޮއްތޯ؟ އެހެންވީމަ ރަނގަޅު ނިޔަތެއްގަ އޭ ކުރިއަށް ދާނީ. އެހެން ދެއްތޯ؟ ނޫން، ނޫން، ހަމަ ނިޔަތް ހާސިލް ކުރުން. އެހެންވީމަ ނިޔަތް ހާސިލް ކުރުމޭ އެ ހިތްހަމަޖެހުން. މިސާލަކަށް އެހެންވީމަ އެބަ އިނގޭ ކަނޑައެޅޭ. އެހެންވީމަ ކުންފުނީގެ އެއްކަލަ އަމާޒު ލަނޑުދަނޑި ކަނޑައަޅާފަ، މި މައިގަނޑު ކުންފުންޏެއް ޑިޕާޓްމަންޓަށް ކަނޑައަޅާފަ، ދެން އެ ޑިޕާޓްމަންޓަކުން އަމާޒު ލަނޑުދަނޑި ކަނޑައަޅަން ވާނީ އެއްކަލަ ކުރީގެ ފާހަގަކުރިހެން ހާސިލު ކުރެވޭ ލަނޑުދަނޑިއެއް އިނގޭތޯ؟ ހާސިލު ކުރެވޭ ލަނޑުދަނޑި ފުރަތަމައިނު އެ ލަނޑުދަނޑިތައް ކުޑަކޮށްލަން ޖެހޭނެ މައިލްސްޓޯންތަކަށް ބަހާލައިގެން މައިގަނޑު ޑިޕާޓްމަންޓް އޭގެ ހުންނަ ބައިވަރު ބައިތައް. އެ ބައިތައް ދީގެން މިހާރު އަލަށް ވަންނަ މުވައްޒަފަކަށް ކުދި ކުދި ލަނޑު ދެމުން ދެމުން އޭނަ އޭރަށް އެކަން ކުރެވުނީމަ އެއްފަހަރު އޭނަ ނިޔަ ކަމެއް ރާވައިގެން އެކަމެއް ކުރީމަ އެ ލިބޭ އުފާ ކާމިޔާބު އޭނަ ލިބޭނެ. އެހެމަ މި އަޅުގަނޑަށް ފާހަގަކުރެވޭނެ ދެންމެ ހަމަ އަސްމާގެ މިސާލު ހަމަ ނަގަން ފެނޭ. ހަމަ ވަރަށް ރަނގަޅު މިސާލެއް، އަމަލީ މިސާލެއް އަޅުގަނޑު އެންމެން ތަޖުރިބާ ކޮށްފަ ހުންނަ. އޭގަ މި ހަރަކާތްތަކުން މިހާރު މިސާލަކަށް އޭގެ އަސާސީ ގޮތަކީ އަންނަނީ އެ ހަރަކާތްތަކުން އެކަން ކުރަން ހުންނަ ޝައުގުވެރިކަން. މި މިސާލަކަށް މި ވިސްނަވާ މަސް ގަންނައިރު އެބަ ޖެހޭ ހަމަ ވަރަށް ވިސްނަން. އަޅުގަނޑަށް ފެނުނީ މި ހިތާ ސިކުނޑީގެ ވިސްނުމުގަ މި އަނެއް ވަރަށް ރަނގަޅަށް އަމަލީ ގޮތުން ފެންނަ ދެ މިސާލެއް ނިޒާމެ ފާހަގަކުރޭ. ހަމަ އެގޮތަށް އަޅުގަނޑު މިސާލެއް ދީފާނަން. މިސާލަކަށް އަޅުގަނޑު މޭޒުމަތީގަ ގަލަމެއް ބާއްވާއިރު، މޭޒުމަތީގަ ގަލަމެއް ބާއްވާލެވިދާނެ ހަމަ މިހެން އެއްލާލާ ގޮތަށް. އިނގޭތަ؟ އެއްލާލާ ގޮތަށް ވެސް ވެދާނެ. އޭރަށް އެ ބޭނުން ކުރަނީ ހަމަ އެއްލާލަން ބޭނުން ކުރާނީ ހަމައެކަނި ސިކުނޑި. އެއީ ކިހާ ވަރަކަށް ކިހާ ބާރުމިނެއްގަ އެއްލާލަންތޯ އެ މޭޒުގަ، އެ މޭޒާ ހަމައިގަ އެ ބޭއްވޭނީ. ހަމައެކަނި ސިކުނޑި. އިނގޭތަ؟ އޭގެ ބަދަލުގަ ހިތް ބޭނުން ކޮށްފިއްޔާ އެހެން އެއްލައެއް ނުލާނެ، އޭތި ރީތިކޮށް ބާއްވާނެ. އަމިއްލަ މޯބައިލް ނޫނީ ކޮމްޕިއުޓަރ ފޮހެލާއިރު ވެސް ފޮހެލެވިދާނެ ހަމައެކަނި ސިކުނޑި ބޭނުން ކޮށްގެން. އެކަމަކު މި އާޚިރުގަ އެ ހިތް ބޭނުން ކޮށްގެން އެކަން ކޮށްފިއްޔާ އެކަމުން އުފާ ލިބޭނެ މީހަކަށް. އެހެންވީމަ މި އިންސާނީ ރައުސުލްމާލު ބިނާކުރާއިރު ތިބޭފުޅުންނަށް މިހާރު ފާހަގަކުރެވޭނެ އެއީ މި ނިޔަތް ހާސިލު ކުރުން. އެހެންވީމަ ނިޔަތް ހާސިލު ކުރެވޭނެ ގޮތަށް މަސައްކަތް ރާވާފަ އެކި ޑިޕާޓްމަންޓަށް އެކި މީހުންނަށް އެކި ވަޒީފާތަކަށް ދޭއިރު އެގޮތަށް ކުރުން ވަރަށް މުހިއްމު. މި އަނެއްކާ މި އޭރަށް އެޗްއާރު ނޫނީ އެ ޑިޕާޓްމަންޓް ހެޑެއް އެ މަސައްކަތެއް ހާސިލު ކުރީމަ ހަމަ ހިތްވަރުގެ ބަސް ބުނެލީމަ އަދި މުސާރައިގެ ބޮޑު ކުރިއެރުމެއް ނުދިނަސް ބަލައިގަތުން އެޕްރިޝިއޭޝަންއަކީ އަޅުގަނޑުމެން ތެރޭ މިހާރު ހަމަ ދަންނަވަން ޖެހެނީ ނެތިދާ އެއްޗެކޭ. އެކަމަކު ވަރަށް އަގުކުރާ އެއްޗެއް. ވަރަށް އަގުކުރާ އެއްޗެކޭ އެ ބަލައިގަންނަ ކަމަށް ވެއްޖިއްޔާ. އާދެ ޒިޔާދު، ޒިޔާދު. ސޯ، މިހާރު މި ނިޔަތެއްގެ ވާހަކަ ދައްކަން ފެއްޓީމަ ނިޔަތަކީ ކޮބައިކަން އަޅުގަނޑު މިހާރު ބުނެދޭން އެބަޖެހޭ ސޯ މިހާރު. އާދެ ބުނަންތި. ކުންފުންޏެއް ދެންމެ ފާހަގަކުރެވެން ކުރީގެ ޒިޔާދު ހަމަ އަނެއް ދެންނެވި ރަނގަޅު. ކުންފުންޏެއް އަނެއް ކާމިޔާބު ކުރަން އޮންނަނީ މި މައިގަނޑު ދެ އެއްޗަކަށް މި އިންނަނީ ޕްރޮޑަކްޓިވިޓީ ނޫނީ އުފެއްދުންތެރިކަން ނޫނީ ޕްރޮފިޓެބިލިޓީ، މަންފާވެރިކަން. ހަމަ ދެން މުޖްތަމައެއްގަ ނޫނީ ކުންފުންޏެއްގަ ނޫނީ އަނެއް ރަށެއްގަ ނޫނީ އަތޮޅެއްގަ ނޫނީ ގައުމެއްގަ ބިނާވަނީ މި ދެ އަސާސުގެ މައްޗަށް. ދެން ކުރިން އަންނަނީ ފައިދާހޭ އުފެއްދުންތެރިކަމޭ، އުފެއްދުންތެރިކަން އަންނަނީ ފަހަށް. އެހެންވީމަ ނިޔަތަކަށް ވާންވީ އުފެއްދުންތެރި ކުރުވުން. އެހެންވީމަ އުފެއްދުންތެރި ކުރުމުގަ ކުންފުންޏެއްގަ އެ ކުޅޭ ދައުރު ރޯލު ވަރަށް ފުޅާ. އިނގޭތަ؟ އެހެންވީމަ ޒިޔާދު ކުރިން ފާހަގަކުރެއްވިހެން އެ ކުންފުންޏެއްގެ އެ މަޤްޞަދު ހާސިލުވަންޏާ އެކަމެއް، އެކަމަކު އަޅުގަނޑުމެން މި ބެލީ ކޮންމެ އިންސާނަކަށް އަސާސީ ގޮތެއްގަ ނޫނީ އެންމެ އަސާސީ ގޮތެއްގަ އެންމެ ބޭސިކަށް ވިސްނާއިރު ކޮބާހޭ؟ ހަމަ މި އިންޓެންޝަން، އެޗީވްމަންޓް އޮފް އިންޓެންޝަން އޭ ހެޕިނަސް މި އުފަލަކީ. އިނގޭތަ؟ އޭގެ މި އަނެއް އެހެންވީމަ ނިޔަތް ވާން ޖެހޭނީ ބިނާ ކުރަނިވި ނޫނީ މަންފާ ކުރަނިވި ނިޔަތަކަށް. އެއީ އަނެއް ކުންފުނީގެ ނިޔަތް ދެއްތޯ އެއީ؟ ކުންފުނީގެ ނިޔަތާ ދެން ކުންފުނީގެ ނިޔަތް އެބަ ގުޅުވާލަން ޖެހޭ ނޫންހޭ. އެ ކުންފުންޏަކީ މިސާލަކަށް އަޅުގަނޑު ކުރިން ފާހަގަކުރިން އަޅުގަނޑު މި ދާއިރާއަށް ދާން ނިންމުނު އެއް ސަބަބެއް އެއީ މި އަނެއް ފެކްޓަރސް އޮފް ޕްރޮޑަކްޝަން އެ ކޮންސެޕްޓް. އެ އަޅުގަނޑު ފުންކޮށް މި އިންސާނީ ރައުސުލްމާލަކީ އެންމެ ކާމިޔާބު ކުރާނެ ދާއިރާ ކަމަށް އަޅުގަނޑަށް ފަހުމްވި ދުވަހު، އިނގޭތޯ، އެ ވެރިޔަކަށްވި ދުވަހު. ފެކްޓަރސް އޮފް ޕްރޮޑަކްޝަންގަ މި އިންނަނީ ލޭންޑް، ލޭބާ، ކެޕިޓަލް. އެކަމަކު ކިތަންމެ ބައިވަރު ލޭންޑެއް އޮތަސް، އަދި ކިތަންމެ މިލިޔަނުން މިލިޔަނުން ލާރި ނޫނީ ރުފިޔާ އޮތަސް، އޭގެ ޒާތުގަ ބިމެއް ލާރި އިތުރެއް ނުވޭ އޭގެ ޒާތު. މިސާލަކަށް ބިމެއް ވެއްޖިއްޔާ އެންމެ އިންޗިއެއްވެސް އިތުރެއް ނުވޭ އޭގެ ޒާތު. ހަމަ އެއާއެކު ލާރި އެންމެ ސެންޓެއްވެސް ނޫނީ އެންމެ ލާރިއެއްވެސް އިތުރެއް ނުވޭ އޭގެ ޒާތު. މިއަށް މި އިތުރުކަން މި ގެނެސްދެނީ އަނެއް ދެ ބަހާއެއް. އެއީ މީހުންނާ މަސައްކަތާ. އެހެންވީމަ، މި އަންނަނީ ހިޔާލާ ވިސްނުން. ވިސްނުން ހަމަ ކޮންމެ ހިޔާލެއް ނޫނޭ. އިނގޭތޯ؟ ދެން އެ ވިސްނުމުގަ ކޯޗެއްހޭ އަންނަންވީ؟ އެންމެ ފަހުގެ ކޮންޓެމްޕަރަރީ ވިސްނުމުގަ މި އަންނަނީ ޕްރޯއެކްޓިވް ވާށޭ. އަނެއް އިސްނެގުންތެރި ވާށޭ. އިސްނެގުންތެރި ވާނީ، އަނެއް ކޮންމެ މުވައްޒަފެއްގެ ދެންނެވި ނިޔަތާ ގުޅުވިގެން. ހަމަ ގައިމުވެސް ކޮންމެ މުވައްޒަފަކު ވެސް އަނެއް ނިޒާމް ނެންގެވި މިސާލު ނަންގަވާ، މިސާލަކަށް ހަރަކާތްތެރިކަން އަންނަނީ. އެ މީހުންގެ އެ ނިޔަތް އެ އިނީމޭ އެ ހިތާ ސިކުނޑިން އެ މަސް ކަނޑާލާ ހަދަނީ. ދޯނި ބާލާއިރުގަ އެންމެން އެއްބާރަށް ލާނީ އެމީހާގެ ހިތާ ސިކުނޑިން ހަމަ އެ ބާރަށް ދީގެންނޭ. އެ ޓީމް ވޯކް އާމަ. ދެން ޓީމް ވޯކަކީ ތިބޭފުޅުންނަށް އިނގޭނެ ވަރަށް ރަނގަޅު މިސާލު ދެވިދާނެ އެއްޗެކޭ. މިސާލަކަށް ޓީމް ވޯކް ތަފާތު ހެދިދާނެ ވަރަށް ރަނގަޅު މިސާލެއް ހަމަ މީ. މިސާލަކަށް އޭއާ ބީއާ ހުންނައިރުގަ އޭއަށް އުފުއްލެނީ 10 ކިލޯ، ބީއަށް އުފުއްލެނީ 20 ކިލޯ ކަމަށް ވަންޏާ، ޖުމްލަ ގޮތެއްގަ އުފުލޭނީ 30 ކިލޯ ދޮއްތޯ؟ އެކަމް ދެމީހުން ވެއްޖިއްޔާ، އުފުލަން ވެއްޖިއްޔާ، އެއްކޮށް އުފުލަން ވެއްޖިއްޔާ، 40، 60 ވެސް އުފުލިދާނެ. އިނގޭތޯ؟ ދެންނެވި ދެމީހުން އެއްކޮށްލާނެ. އެއީ ހަގީގީ މާނާގަ މާއްދީ ގޮތުން ވެސް ޓީމް ވޯކް ގުޅިއްޖިއްޔާ ވާނެ ގޮތް. ދެން ޓީމް ވޯކް ގުޅުމުގެ ވެސް އަސާސީ ގޮތެއްގަ މި އަންނަންވީ އެ ވިސްނުމަށޭ. ވިސްނުމަށް ގެންނަން ވެގެން އަޅުގަނޑު ފާހަގަކުރިން ކުރީ ރެއެއްގަ ވެސް. މި އަޅުގަނޑުމެންނަށް އުފާވެސް ކާމިޔާބުވެސް މި ލިބެނީ އަނެކުންނާ އެކުވެ. އެހެންވީމަ ޒިޔާދުވެސް ކޮންމެ ފުރަތަމަ ފާހަގަކުރެއްވިހެން ކުންފުންޏާ ގުޅުނު ވަރަކަށް ފައިދާވާނެ. މިސާލަކަށް އަޅުގަނޑު މަސައްކަތް ކުރާ އޭދި ކިތަންމެ ކުޑަ ކުންފުންޏެއް ވެއްޖެ. އަލަށް ފަށާ ކުންފުންޏެއް ކަމަށް އަޅުގަނޑުގެ ނިޔަތަކަށް ވާނެ އެ ކުންފުނި ކާމިޔާބު ކުރާނެ ކަމަށް. އަނެއްކާ އަޅުގަނޑަށްވުރެން އެ ކުންފުނި އޭގެ ޒާތުގަ ބޮޑުވާނެ ކަމަށް. އެއީ އަޅުގަނޑުގެ އަމިއްލަ މިލްކުވެރި ކުންފުންޏެއް ކަމުގަ ނުވިޔަސް، އެ ވިސްނުން އެ ނަޒަރިއްޔާތު އެބަ އަންނަން ޖެހޭ. އޭރަށޭ ތިމާޔަށް އެ ނިޔަތް ހާސިލުވުން ކާމިޔާބު ލިބިގެން ދާނެ. އޭގެ އަޅުގަނޑު ވިސްނާފާނަން ތިބޭފުޅުންނާ ހަމަ ވަރަށް ބޮޑު، އަޅުގަނޑު ވިސްނާ މިސާލަކަށް މި މިލްކުވެރިކަން އަޅުގަނޑުމެން ކަރުދާހުގަ ލިޔެދިނީމަތަ އުފާވަނީ؟ ހަމަ އަމިއްލަ ދެކެވިދާނެތާ؟ މި ވިސްނުމު ނަޒަރިއްޔާތު ބަދަލު ކުރެވިދާނެތާ؟ މިސާލަކަށް ނޫން، އޭގަ ސޯ ތަފާތުވޭ. ހަމަ ތި ވިދާޅުވިހެން ކޮންމެހެން ނުލިޔުނަސް ވެސް އެ ނަޒަރިއްޔާތު ބަދަލުވޭ. އެއީ އަނެއް މުދާވެރިކަމުން ވިޔަސް މިސާލަކަށް އަޅުގަނޑުމެން ބަލަމާ ހިނގާ އަޅުގަނޑު ކޮމްޕެނީ ކަމަށް އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ފަރާތުން ވާރުތަކޮށްފަ ހުންނަ މުދަލަކީ. ހަމަ އެ އެއްޗިއްސަށް ދެރަ ގޮތެއް ވަންޏާ ދެރަވެ، މޮޅު ގޮތެއް ވަންޏާ އުފާވޭ ނޫންތޯ؟ އެ ހިތާ ހިތުންތާ އެ. ނޫނިއްޔާ ނިޔަތް ރަނގަޅުވީމަތާ އެ. ވީރާނާ ވަންޏާ އޭގެ ޑިވެލޮޕްކޮށް އެތަނެއް ޑިވެލޮޕްކޮށް ވިޔަފާރި ދަށްވަންޏާ މި ވިޔަފާރި ރަނގަޅުކުރަން މަސައްކަތް ކުރުމަކީ އެއީ ހިތާ ރޫހުން ކުރާ ކަމެއްތާ؟ ކުރާ ކަމެއް. އާދެ، މާނަވީ ގޮތެއް. އެހެން އެ ނިޔަތް ގުޅުވާލެވުން އެ ސަބަބުވެރި ކުރުވަނީ އެއްކަލަ ހިތާ ސިކުނޑިންނޭ. ދެން ކާމިޔާބަކީ ނިޔަތް ހާސިލު ކުރުމޭ. އެހެންވީމަ ނިޔަތަކީ ހިތާ ސިކުނޑިން އަންނަ އެއްޗެކޭ. އެހެންވީމަ އެ ހިތްޗާރު މަސައްކަތް ކުރަން ވާނެ އެ ނިޔަތަށް، މި ކުންފުނި ވުޖޫދުވެފަ ހުރި މަގްސަދާ ގުޅުވާލަން، ނިޔަތާ ގުޅުވާލަން. އެ މައިގަނޑު އަޅުގަނޑު ބޭނުންވި ފުންކޮށް ދެނެގަންނަން ތިބޭފުޅުން މަސައްކަތް ކުރެއްވި އެއްޗެކޭ. ހަމަ އެހެން ދަންނަވާއިރު ވެސް މި އަނެއް ކަނޑުގެ އަޑިއަށްވުރެ އަނެއް މީހާގެ ހިތް، މިސާލަކަށް ހިތަކީ ހަމަ ސަހަރާއެއްގަ ދާ ފަތެއްހެން ބަދަލުވެގެން ދާނެ އެއްޗެކޭ. އެކަމަކު ރަނގަޅު ބިންވަޅު އަނެއް ކައުނުވެރި ވިސްނުމަކަށް ގޮއްސިއްޔާ ބަދަލެއް ނާންނާނެ. މި އިނގޭތަ؟ އެއީ މަބްދައުވެރި އެއްޗަކީ ގޮތަށް ބަދަލުވާނެ އެއްޗެއް ނޫން. އެ އަޅުގަނޑު ފާހަގަކުރީ، އެ މަބްދައުވެރި ވިސްނުމަށް ގޮއްސިއްޔާ އެ ތަފާތު ހެދޭނެ. ދެން އަނެއްކާ މާކެޓިން ދެން ދާއިރާގެ އިސް ބޭފުޅުން ވިދާޅުވަނީ، ދިރާސާކޮށްފަ ފިލިޕް ކޮޓްލާ ފަދަ ބޭފުޅުން ވިދާޅުވަނީ، ވެލިއުސް ނޫނީ މަބްދައުވެރި އަނެއް އަހައްމިޔަތެއްގެ އަގަކީ އޭގެ ޒާތުގަ ބާޒާރު އުފައްދާނެ އެއްޗެކޭ. މިސާލަކަށް ރާއްޖެ މިސާލަކަށް އޮންނާނެ. ޒިންމާދާރު މީހެއްގެ ސިފަ، އެމީހެއްގެ ބަހާ އަމަލުން ދެކިއްޖިއްޔާ އެމީހެއް ކާމިޔާބު ނޫން އެހެން އެއްޗެއް ނުލިބޭނެ. ހަމަ ތަފާތު ކުރެވިދާނެ ޒިންމާ އެހެން މީހުންނަށްވުރެ ތަފާތު. މި ހަމަ އެ މަބްދައުވެރި އަހައްމިޔަތުން ކުރާނެ ތަފާތު މި ދެންނެވީ. އެހެންވީމަ، އެގޮތަށް ވިޔަފާރީގެ ކުންފުނިތައް ދުނިޔޭގެ ކުންފުނިތައް ހަދާފަ ހުންނަނީ މާ ބައިވަރު ވެލިއުސްތަކެއް ވެސް ނޫނޭ. މިސާލަކަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭނެ މި އަނެއް މި ފާސްޓް ފުޑް ރެސްޓޯރެންޓުގަ މި މެކްޑޮނަލްޑް، ކެންޓަކީ މި ކަހަލަ ތަންތަނުގެ ތަފާތަކީ ކޮބާ ހެއްޔޭ؟ އަވަސް މިނާ އެ ސާފްތާހިރުކަމާ އެކަހަލަ ކަންތައްތަކެއް. ދެން އެ މިންވަރެއްގެ ފެންވަރެއްގެ ހިފެހެއްޓުމެއް. ކޮންސިސްޓެންސީ ހިފެހެއްޓުމޭ. މިސާލަކަށް ހުރިހާ ތަނެއްގަ ހުންނަ ސިޓިން އެރޭންޖްމަންޓާ އެއްޗެހި، ގޮނޑި މާ ފަސް އަނެއް ފަސޭ ގޮނޑި ހުންނާނެ އަވަހަށް އިށީނދެ ގިނައިރު އިނދެއްޖިއްޔާ އުނދަގޫވާ ކަހަލަ އެއްޗެއް. އެކަމަކު ކިހާ ވަދޭހޭ އެ ތިން އެއްޗޭ އުޅެނީ އެ ތަންތާގަ މައިގަނޑު ގޮތެއް. މިއަދު އެ މަރުކާތަކަކީ އޭގެ ޒާތުގެ އެ މަރުކާއަކީ ވެސް ލާރިއެއް، ރައުސުލްމާލެކޭ. އެ މި ފާހަގަކުރީ. މިސާލަކަށް ދެން ކޯކު ކޮން ރަހައެއްތޯ؟ ދެން މިސާލަކަށް ކޯކް މިހާރު އެޑްވަޓައިޒް ކުރާނީ ހަމައެކަނި ހަނދާން ކޮށްދިނުމަށް. އެކަމަކު މީހުން ހަމަ ޒުވާނުން ހަމަ ވަރަށް ލައިކްވާ އެއްޗެއް. އެކަމަކު ބައެއް މީހުން އަޑުއަހަން ކޯކް ބޭނުން ކުރޭ މި އަނެއް މި ފާހަނާ އެއްކެ ކްލީން ކުރާ ގޮތަށް ބޭނުން ކުރަމުން. އަޅާފިއްޔާ ހަމަ މިހެން ފޮނުވަރާން ދާނެ މިސާލަކަށް. އެވަރު އެއްޗެއް މިހާރު ބޮނީ މިސާލަކަށް. މި ދަންނަވަން މި އުޅޭ އެއްޗަކީ މި އެހެންވީމަ އެ ކަހަލަ ކަންތައް ކުރުމުގަ އެ ކަނޑައަޅާ ސިފައަކަށް ވަރަށް ބޮޑަށް އެ ރޭވުންތެރިކަން އާދަކާދައަކީ ގެންދޭ. މިރޭ ވެސް އަނެއް އަޅުގަނޑުމެން އަނެއް އިތުރު އަނެއްހެން ސުވާލު ނެތިއްޔާ އެ އަޅުގަނޑު މި އަނެއް އަދި އެބައުޅޭ ތިބޭފުޅުންގެ ޔުނިޓް އެތީގެ ނިންމާލަން ޖެހޭ ބައެއް. އެހެންވީމަ 10 ގަޑި ބައިގަ ނިންމުން ކިހިނެއްތޯ؟ އިތުރު ސުވާލެއް ނޫނިއްޔާ، އަނެއް އިތުރު މައުލޫމާތުތަކެއް ހުރެއްޖިއްޔާ އަހަރުން ކުރިއަށް ދާނެ. އެހެން ނޫނިއްޔާ 10 ގަޑި ބައިގަ ނިންމާލުން ކިހިނެއްތޯ؟ ރަނގަޅުވާނެ ސަރ. ވަރަށް ރަނގަޅުވާނެ. މި ޒާހިރު މިރޭ އެއްވެސް އެއްޗެއް ވިދާޅުނުވޭ. ނިޔާޒް، އާދެ، ނިޔާޒް ކުރިއަށް. ސަރ، އަޅުގަނޑު އޮތީ ސުވާލެއް. އާދެ. މިހާރު މި މާދަމާރޭ ޓެސްޓު އޮންނައިރުގަ ފޯނުން ވަދެގެން ޓެސްޓު ހަދާލެވޭ ކަހަލަ ގޮތެއް ވާނެބާވައޭ؟ އޭރަ ނިޔާޒް ތި އަޅުގަނޑު ޓެސްޓު ކުރަން އެހެން ނަހައްދާ. އަޅުގަނޑު ޔަގީންކަން އެބަ ތިބޭފުޅުން ތި ހުރިހާ ބައިވެރިން ތި ދަރިވަރުން ވަރަށް ކާމިޔާބު ކުރާނެ. އަދި އާޚިރުގަ މި އަނެއް މި ޔުނިޓް ޓެސްޓަށް ފަހު އެސައިންމަންޓުގަ މާ ރަނގަޅަށް ކާމިޔާބު ނޫނޭ، ކުރާނެ. ސަރ، އަޅުގަނޑު އެގޮތަށް މި ދެންނެވީ މިހާރު މި އުޅޭ ހިސާބު ގޮތުން އަޅުގަނޑު ފޯނުން މި އަނެއް ކުލާހުގަ ބައިވެރިވަނީ ވެސް. ދެން ޓެސްޓު ހެދޭނެހެން ގޮތެއް ނެތްކަމަށް ވެއްޖެ ދެން ކިހިނެއްތޯ އަޅުގަނޑު ހަދާނީ؟ ފޯނު ހެދޭނެ ނޫންތޯ އެހެންވީމަ؟ ނިޔާޒް، ފޯނު ހެދޭ ފޯނު މި ހަމަ ނިޔާޒް، އަޅުގަނޑު ހީވަނީ ބްރައުޒާ މެދުވެރިކޮށް ވާނެ ހަދާލެވޭނެ ކަންނޭނގެ އޭތި. މި އަނެއް އެޕް މިހާރު އަޅުގަނޑު އަނެއް މި ޒޫމްގަ މި ބޭނުން ކުރަނީ އެޕްތައް ދޮއްތޯ އަޅައިގެން. އޭގެ ބަދަލު ބްރައުޒާ މެދުވެރިކޮށް ވަނީމަ ވާނެހެން އަޅުގަނޑަށް ހީވަނީ. އިނގޭތޯ؟ އަޅުގަނޑު ޓެސްޓު ކޮށްލަން ނިޔާޒަށް ލިންކެއް ފޮނުވާލާނަން އަޅެ. ޗެކް ކޮށްލަން. އިނގޭ؟ އެކަހަލަ ގޮތެއް ވެއްޖިއްޔާ އަޅުގަނޑު ޓެސްޓުގަ ބައިވެރިވޭނެ. އެހެންވީމަ އެ ވާހަކަ ދަންނަވާލީ ހަމަ. ނިޔާޒް، އަނެއް ޝިހާމް ވިދާޅުވި ގޮތަށް ވާނެ. މިހާރު އަނެއް ހަމަ ބްރައުޒާއިން ޒޫމްއަށް ވަދެގެން ބްރައުޒާއިން އަނެކަތި ކޮށްލީމަ ވާނެ. ވާނެ ދެއްތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ކުދިން. އަނެއް ނިޔާޒް ވިސްނަން ޖެހޭނެ އިނގޭ މީގަ، ވިސްނަން ޖެހޭނެ ތަންކޮޅެއް. ނިޔާޒް ތި ހުރީ އަނެއް ތަންކޮޅެއް. ކީކޭތޯ ޝިޔާމް؟ އަޑެއް ނުލިބޭ. ދެންމެ ޝިޔާމް އަޑު ކެނޑިއްޖެ. ޝިޔާމް ހީވަނީ ވިދާޅުވާން އުޅުނީ އިންޓަރނެޓުގެ ސްޕީޑުގެ ވާހަކަ. އާދެ، އާދެ. މި އަނެއް، މި ރަނގަޅަށް ކުރިން ކޮންމެސް ވަރަކަށް އަޅުގަނޑު އެ ނުކްތާ ފާހަގަކޮށްލަވަނީ. މި ރިސެޕްޝަން ނޫނީ ލިބުން ވަރުގަދަ ހިސާބަކަށް ވަޑައިގެން ހުންނަވައިގެ ޓެސްޓު ހައްދަވާއިރު. އެއީ އަޅުގަނޑު ފާހަގަކުރަމުން ނުކްތާއެއް. ސާފެއް ނުވޭ. އަޅުގަނޑު ދެންނެވީ މި ރިސެޕްޝަން ލިބޭ މިންވަރު އެ މާކުން އިނގޭނެތާ ރަނގަޅަށް ބަލިކަށިކޮށް އެ ލިންކް ސިގްނަލް ލިބޭ ވަރު މި ރަށުގެ ސާފެއް ނުވިޔަ ސޯ ދެއްކި ވާހަކަ ދެން. އަޅުގަނޑު ފަހެ މި ލިބޭ ވަރު. މި އަނެއް ފޯނުން އިނގޭނެ ދޮއްތޯ މި ރިސެޕްޝަން ހުރި ވަރު. އޭގަ ހެމަ އެކި ހިސާބުގެ އެކި ވަރަށް އެ ރަނގަޅު ހިސާބެއް މި އަނެއް ކަނޑައަޅާފަ އެތަނަކަށް ޓެސްޓް ވަގުތު ހުރުން މުހިއްމެ. އެ އަޅުގަނޑު ފާހަގަކުރުން. ދެން އޭގެ އިތުރަށް އަނެއް އެ ފާހަގަކުރެއްވީތާ މި އަނެއް ބްރައުޒަރ ދިޔުން. އެއީ އަޅުގަނޑު މި ލެޕްޓޮޕްގެ އިންނައިރު ވެސް ބައެއް ފަހަރު ކަނެކްޝަން ގޯސްވީމަ އާދޭ އެ މެސެޖް ބްރައުޒަރ، ޔޫސް ބްރައުޒަރ އޭ. ޒޫމަށް ދާން. އެ އާދޭ. އެހެންވީމަ ޒޫމު ބްރައުޒަރއިން ގޮއްސިއްޔާ މި ތަންކޮޅެއް ސްޓޭބިލިޓީ ރަނގަޅު ނޫނިއްޔާ އަޑު ލިބުމުގަ ދޭހަކޮށްދިނުމުގަ އިތުރަށް ވަރުގަދަވެގެންދޭ. އެހެމަ މި އަނެއް އިތުރު ބޭފުޅަކަށް އެބައޮތްތޯ ސުވާލެއް؟ ނެތިއްޔާ ހިނގާ ހަމަ ކުޑަކޮށް ޓެސްޓަށް ކުޑަކޮށް ފޮތް ކިޔާލާލަން. އަޅުގަނޑު ވެސް މި މާދަމާގެ ޔުނިޓް ޓެސްޓުގަ ދެން ބައި އަވަހަށް ނިންމާފަ މިރޭ ފޮނުވަން އަޅުގަނޑު. ދެން އަޅުގަނޑަށް ޔަގީން މި ތިބޭފުޅުން މި ހަމަ މި ޔުނިޓް ޓެސްޓުގަ ވަރަށް ރަނގަޅު ކާމިޔާބެއް ކުރާނެ ކަމަށް. އަދި ޔުނިޓް ޓެސްޓުގަ މި އަނެއް ފަހަށް އެސައިންމަންޓާ މި ޓީމް ވޯކް އަނެއް މަސައްކަތުގަ، ޓީމް ވޯކް މަސައްކަތުގަ މަސައްކަތް ކުރާއިރުގަ ޔުނިޓް ޓެސްޓުން ތިބޭފުޅުން ހާސިލު ކުރާ މައުލޫމާތަކީ އިތުރަށް ހަމަ ހަޔާތުގަ ވެސް މި ދާއިރާގަ ބޭނުން ކުރެވޭނެ މައިގަނޑު ތަކެއް މި ކަވަރ ވާގޮތަށޭ އަޅުގަނޑު ޔުނިޓް ޓެސްޓް ފަރުމާކޮށްފަ އިންނާނެ. އޯކޭ، ބާއްޖަވެރި ރޭ އިނގޭތޯ. ވަރަށް ހެޔޮދުޢާ އިނގޭތޯ. ގަޑިއަށް ނިމުމާ ގަޑިއަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން އަޅުގަނޑު ހަމަ މި ވަކިވެލީ މި ވަގުތު. އޯކޭ، އެހެންވީމަ ދިޔަ ގަޑި ބާގަ ނިންމާލީ. އާދެ. ވަރަށް ސަލާމް، ވަރަށް ސަލާމް. ވަރަށް ސަލާމް. ސަލާމް، ސަލާމް، ސަލާމް. ސަލާމް، ސަލާމް. Good night. Good night. Yeah, good night.